ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ Gommy မြန်မာ Channel ကနေပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါရစေ။ကျမတို့ရဲ့ Channel ကနေ Gamia စမ်းချင်ရဲ့ဇာတ်လမ်းတွေကိုအမြဲတမ်းတင်ဆက်ပေးနေရပါဖြစ်ပါရစေ။ဒီနေ့မှလည်းစာရေးဆရာတွီဆက်ကရေးသားထားတဲ့နေမောင်ပါဝင်သောတမလိုမြစ်တာဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ဒီနေ့ကျွန်ုပ်ကခရီးထွက်ဖို့အကြောင်းလည်းမရှိ။စာရေးချင်းကိုလည်းခဏနားနေခိုင်းပါ။ဖပူရာကြံနေသေးရဲ့စာအုပ်တွေကိုစာအုပ်စင်အားထုတ်ယူလာပြောစပွဲပေါ်မှာပုံချထားပြီးနောက်ပလက်ကလေးထိုင်ဟုပြင်းလင်းငွင်းတစိမ့်စည်းတန်တောက်စီဘူးစည်းတန်လက်ဖက်ချောင်းများများခတ်ထားတဲ့ရေနွေးကြံအိုးရွှေချင်းသေးကော်ဖီမုန့်နဲ့ဖြော်ထားတဲ့ကော်ဖီတို့တပည့်ဖြစ်သူမောက်တိုးအောင်စီစဉ်ခိုင်းတာနဲ့စပွဲပေါ်မှာစာအုပ်တွေကိုတအုပ်ပြီးတအုပ်ဖတ်ရှုနေတော့တယ်ကျွန်ုပ်အနေနဲ့နှစ်သက်ဆွဲလန်းစွာဖတ်ရှုလေရှိရဲ့စာအုပ်ကရှေးဆရာကြီးတွေရဲ့လက်ရာဖြစ်တဲ့ဒီစာအုပ်ထဲမှာကျွန်ုပ်တို့မှတ်သားစရာတွေများစွာရှိပါတယ်။အချိန်ကလည်းမိုးလဲပိုင်ခြင်းဖြစ်တာနဲ့ရေဒီယိုလည်းဖွင့်ထားလိုက်သေးရဲ့။ကျွန်ုပ်ရဲ့ပိုင်ဆိုင်တဲ့ရေဒီယိုကတော့နေရှင်နဲ့အမျိုးအစားတစ်သားအိမ်နဲ့တခဲလေးလုံးထည့်ပြီးဖွင့်ရရင်တခဲဟာတစ်ပတ်တစ်ခါလောက်လဲရတာမို့မိမိအကြိုက်နဲ့တတ်တဲ့တည်င်းဇလံပမာနားစင်စရာအတန်လွင့်ဇလံကွက်စိတ်ခေဟောင်းတီဂီတာအစီအစဉ်နဲ့တရားအစားရှိရဲ့အစီအစဉ်တွေလာတဲ့နေ့ရောက်မှာရေဒီယိုတကူတကဖွင့်ထားလိရှိရင်ရေဒီယိုကလာတဲ့အစီအစဉ်တွေကလည်းကျွန်တော်အနည်းသက်ဆုံးအစီအစဉ်မှာခေဟောင်းတေးဂီတာအစီအစဉ်မှာရှေခေကစာရေးဆရာကြီးရေးသားခဲ့တဲ့စာပေရ၎င်းရှေခေဂီတပညာရှင်တွေအမှုပညာရှင်ကြီးတွေရဲ့ဂီတတေးတန်တွေရ၎င်းဘယ်ခေဘယ်ခါမှမယိုးနိုင်တာနဲ့ဘယ်အချိန်မှဖက်ဖက်ဘယ်အချိန်မှနားထောင်နေသက်ပွေရာရှိရင်အခုနေ့လေပတ်မှာရေဒီယိုကခေဟောင်းတေးဂီတာအစီအစဉ်တွေထုတ်လွှင့်နေရအော်အော်ပါတော့မောင်တင်မောင်တို့တချင်းနေနဲ့ဒေါ်ကြီးအောင်ရဲ့ဝိစိန်နာနဲ့မိပါမြင့်တာတချင်းနှစ်ဖို့ကိုပါထုံလွင်ပေးရင်ကျွန်ုပ်တို့တော့ကျင်းနဲ့နှစ်သိမ့်စရာဖြစ်နေလေအဲလိုနားအရသာခံနေရင်မှလက်ထဲမှာကင်မီဖက်နေရဲ့ဘူမိသေးလာရဲ့နာအမည်ရှိရဲ့ရှေးဟောင်းဆောင်မှာပဋ္ဌာန်းဒေသနာ24ပါးနဲ့ကျောင်းမြတ်ရွယ်24ပါးတို့ရဲ့ဆက်ဆက်မှုရှိပုံရေးသားဖို့ပြထားကိုဖတ်ရတဲ့အခါများစွာစိတ်ဝင်စားမှုရှိလာပါ၏ဒီကြောင်24မျိုးတော့လည်းတစ်မျိုးစီမှာစွမ်းအားတစ်ခုစီတိတ်တိတစ်မျိုးစီရှိပါ၏ရေနာစည်ရင်ဝင်ကြောင်မြတ်တွေပြင်တခြားတိတ်တိရှိရဲ့ကြောင်နေကြောင်အမြူတွေတို့လည်းရှိပါ၏အမြူတွေဆိုတာရှားပါသလောက်တကူတိတ်တိရှိတော့ဒီကြောင်မျိုးရရှိရင်လောကမှာစီလူရာစီဖြစ်နိုင်လောက်တဲ့အစွမ်းတိတ်တိရနိုင်နေတခါအထက်ပိုင်းနေဘက်မှာသူစင်းရဲ့တူဟာတော်လေရင်နဲ့မျက်စိလေလမ်းမပြီးတော်နဲ့ထဲမှာကြောက်လက်ဝါရှိရဲ့နေအောင်အမတ်မထင်ရောက်သွားခဲ့ရပါရင်ကြောက်လက်ဝါကြီးရလေလူတယောက်ရင်လက်ထပ်ဖက်နဲ့တထီရာလေးတူလာတယ်။နောက်တော့တောစင်ရိုင်းကြီးလက်ချက်ကြောင့်ကြောက်လက်ဝါကြီးကြေမော့ပြက်စီးသွားပြောအတွင်မှာကြောက်အမြူတီတလုံးကိုဒီလိုကအမတ်မထင်ရရှိခဲ့ပါရင်အဲ့ဒီလိုရပြီးရွာဦးကျောင်းစီရာတို့ပြသရမှာအစွမ်းထက်တဲ့ကြောက်အမြူတီမဲ့တိရာကြောင့်ယောဂသေရီကိုစီကူပေးဟာတစားတစားလူသိများလာပါရင်ဒီကြောင့်မြူတရား96ပါးယောဂအားလုံးနဲ့ကန္နာဝတ်နာတွေကိုကုသလို့မပြောက်ပေမယ့်ယောဂအတော်များများကိုတော့တက်တာပျောက်ကင်းအောင်ကုသပေးနိုင်ခဲ့တယ်။နောက်တော့ဝိတမလောဘတမားတွေရန်ကြောင့်ဒီကြောင့်မြူတရားကိုပြန်လည်ဆုတ်ပစ်ပြီးရောရဟန်းဝတ်သွားခဲ့တယ်။ကျွန်ုပ်ကကြောက်တည်နေကမုန်းနေတဲ့တိတ်တီရှိပုံစံကြယ်ပုံတွေကိုများစွာစိတ်ဝင်စားတယ်။လွန်ခဲ့တဲ့နှစ်ကကတ္တခရိုင်ဘက်မှာတော်ဝင်ကြနေကျောင်းနေပဲတငယ်ချင်းလေးဖြစ်တစ်တော်တော်ဝင်ကတအူးလေးဖြစ်သူစော်ဝင်တကူးတကပေးပို့ထားတယ်ခမုံမိငလေးနဲ့ပြောကျွန်တော်ရင်ချက်ဝင်းထဲမှာအမျက်တနူစိုက်ပြိုးထားခဲ့တယ်ဒီနေ့မောက်တိုးအောင်တယောက်ကျွန်တော်ရှိရာပေါ်တဲ့ခေါင်ကြပြခေဟာပြေးတက်တယ်ဒီနေ့ကလာပြေးနေညာပါဒီချိန်ကလည်းကျွန်တော်ကအပေါ်တဲ့စာရေးခန်းတွေမှာစာရေးနေချိန်လေးဘလူဖြစ်လာလဲမောက်တိုးအောင်ဆရာကြီးကျွန်တော်လည်းထူးထူးဆန်းဆန်းတွေ့လို့အောက်မှာမနေဝွင့်တာနဲ့အပေါ်ပြေးတက်လာတာဗျ။ဘာအကြောင်းလဲကွ။အဖြစ်ပြက်ကိုလည်းပြောပြပါအောင်။ကျွန်တော်တို့ဆရာတပည့်နှစ်ယောက်လင်းဒီချံကိုရောက်လာတော့ကြပါပြီ။တခါမှခုလိုထူးထူးဆန်းဆန်းမတွေ့ဘူးခဲ့ပါဘူးဗျာ။အခုညကျွန်တော်လည်းအိုက်ဆက်ဆက်ရှိရာနဲ့ခေါင်းရင်းဘက်တကားတစ်ချက်ဖွင့်ထားမိရင်အတော်ညာနဲ့လာတော့ချံဝိုးနေရာတချင်းဆိုတန်လူလိုကြားလိုက်ပြီးတော့လှမ်းကြည့်လိုက်တော့ချံဝိုးနေမှာလူနေရောက်ကားနေအောင်လှမ်းမြင်ရတယ်။မင်းကွာဟုတ်မှာဟုတ်ရဲ့လား။အရှင်မူလူနဲ့မြင်မိမိရရများမြင်လေရောလားတည်တည်ချာချာကိုမြင်လိုက်ရတာပါဆရာရဲ့အဲဒါပေမဲ့လူကောင်ကတော့အကြီးကြီးတွေမဟုတ်ဘူးတည်တည်လေးတွေပြဟာဒီကောင်ပုတ်တီးပုတ်ချာကြီးလာပြောနေအဟုတ်မှလို့နားထောင်ရ
ทีมาสายเปล่าเลยตัวตัวไอ้เจียวเอาแต่มาเดียวแต่ไม่เอวยเอาพอแท้ได้เลยฮะโอเคมาดูอ๋อเปล่าตัวตัวรอจะเอาเลยยี่เลสามสามหมู่สั่งเลยเปล่ายี่ตานี่บีมีสั่งเลยมาสี่หมื่นสามหมู่ไม่ใช่เว้ยนี่มาดูอ๋อเปล่าตัวเองจะอยากอยู่ตาเขาเนี่ยยาวเนี่ยจ้าสายเจียวไม่จ้าขนาดนั้นเปล่าน่าสนใจไหมถ้าบีมีตัวเปล่าตัวรู้แต่เช่นเดิมจ้าเว้ยนี่ลีดูร้านเนี่ยวัยอุปมาว่าเป็นเนี่ยปุ่นใจแต่หัวตาจ้าเลย เจ้าเดียร์จ้าอย่างว่าเป็นเนี่ยปุ่นใจแต่เดียวแต่รู้ตายาหน้าเบี้ยวเวชีอืมที่เขาโน้ตเอชมูนี่เนี่ยวัยอยู่จ้าจ้าเลยเดาแต่เช่นแต่รู้ที่นี่รับพี่ไหมถ้าเป็นลายเอาชีเอสุบีเม่มาเอกาชีนี่อันนี้ลีดูไล่ได้ติดเป็นจริงเอรู้เล่าชาหนีมัวเลยปงแต่เรื่องมิวมิวมีนี่อันนี้เดียร์เจ้ามีท่าไล่เปล่ามีมีเยี่ยแล้วสาวตาสั่นเลยยี่ตาเลยที่รู้เนี่ยเอาแต่เดียร์ในเยี่ยเราที ไอ้เจ้าอินี่ทำไมมันชูรอเวชีเนี่ยต้องยิ้มเอาแต่หนีมาจะโน่นนี่เช่นนี้แกนี่หน้าเช่นกล้าปุยอ่ะจะโน่นเท้าหน้าหนูลาปุยนี่ชูแต่ไหนจะเอาเปล่าตัวเองเนี่ยสามีหน่อยลูกตัวลูกไล่เพ่นี่เสียอีเช่นจะกูยาวดอกไอ้เจ้าแบบแต่เช่นนั้นลูกจ้าเลยเสียอืมตอนนี้สามีเลยมาติงอันนี้ชาวจีนเลยดอกเสียอีเช่นจะมาดูตีลีลีเนี่ยกันยาวมีอะไรเสียอีเช่นเนี่ยมาเตยมวยท่าละ เอ้ยลูกมีอะไรดีมาเข้าบ่าวสามีเอ้ยจกเช่นเนี่ยมาเพื่อที่จะสีมาเลยไม่ใช่บ่าวขมยาแต่จีหล่ารู้มีสีแต่มาเก่าหนูอ่ะพี่อ่ะมีจะโน้กันเอ้ยลูกพ่อพ่อพี่อ่ะมีสามีสวยกล้าปุยอ่ะเล่นไม่เข้าสามีเนาะแต่จีหล่าพี่มีมีสีอะไรห้องมองนิวแอบเบาสวยแอบมีน้ำทุนหน่อยจกอ่ะทุบไปอ่ะฮะจกอ่ะเสียจีเช่าหนูเนี่ยมาลูกติดติลินี่อยากกันอยากมีอะไรอ่ะแม่ไม่ จะเปล่าเราเมียวเสียอีกหลายสองจีบ่ะถ้าเธอสามีเนี่ยมีนะเป็นอะไรสามีอ่ะเช่นเราตัวเนี้ยสูเลนอยู่ในทุบยาเปล่าเปลี่ยนตัวบ่ะเลยสามีเลนอยู่ทุบยาเนี่ยฉันเอากระโมมีเนี่ยเป็นสายไทยเนี่ยวะถ้าจะฉันเอาเลยสาวดีเนี่ยกระโมมีเนี่ยเป็นแต่เปล่าพี่ๆสองสองยี่ตาเลยเจ้าสาวสวยทุบยาทุเรศเนี่ยกระโมมีเนี่ยจะไล่เหยื่อจีจุเอกะฉันเอาไม่สวยกูสาวไม่ปูไล่เดะกระโมมีมาแต่เช้ามาหกไปไหม กำมองกินเนื้อเป็นพี่จังจุยอะไรกำมองกินเนื้อเป็นยี่ตาบ่าวอะไรเนี่ยเจ๋งละตายค่ะลูกจีเด็กเชนุมาอพวยนี่พวยหลานเด็กเบี้ยที่อพวยเนี่ยแต่จีสุดแล้วตายอะไรแต่นี่ทว่าลิชิเบี้ยเอเป็นเนี่ยเลยหูแปดที่แปดยี่ตัวเบี้ยเล่าชาลิชิเอเลยมาได้เป็นเล่าชาเนี่ยแต่ละลูกบุรีรีก้อนเนี่ยแต่ละจูจังยี่ตาพ่อพี่ตาเลยที่เรามาจะโน้เลยกำมองกินเนื้อเป็นนู่นยี่แต่จีสุดแล้วก้อนเนี่ยเนี่ยกูรายมีด้วยหรือว่าจ้า อย่าไปลูจีเด็กใช่ไหมที่ก็มองไปนี่เนี่ยไม่เล่นไม่แก้มาชีแต่เป็นนี่แต่เป็นเอามาเอามาเอี่ยกูกลัวสองจีนี่ไปไหมไอตัวนี้เนี่ยแต่ตอนที่เป็นลิซี่อ่ะแต่เล่นไม่จ้าไปลูลูชามุมาเลยไม่ดูยาวแต่จ้าตะกาวจ่อเชนเอาทีไอจีนี่ไม่ดูว่าเนี่ยเล่าชอบอยู่ไอหมอเปลี่ยนแต่ละกี่จะโน้ไอหมอเปลี่ยนยาวอยู่สีเนี่ยเนี่ยสีจะอูพีพีต้องไม่เจ้าอาชีดีแซวเนี่ยมาดูนี่เนี่ยแต่จีนั่นลูลูจ้าไอไอหมอเดามาเช
ลูกเดียวยาวกาสังจีนีลูกชายมุ่งมั่นชีวิตตัวตาบ่าวอะไรเอาชีนี่ออกมาอัตตันทั่วจีนีลูกชายจีนีพิลูกจะอันชีบ้างเองแต่ตอนตัวตาบ่าวอัตตันชีสีรอสูบีตาบ่าวทับไปเอียวเองเองเจ้าเอียร์เรียบีมีกันเองเอียวกาสังชีดีแต่ก็จงพูนเวลาเอ็ดเอาจ้าเองจีไรจ้าอาบ่าวมาลูกเนี่ยเวลาเลี้ยมีเองเวลาตัวเลี้ยงยาวจ้าเดียวไม่มาเดียวเพียบอยู่เนี่ยสั่งลูกเยรีบ้า พากย์ซานชิลูเลยเว้ยเสียจิ๋วลาบินโนเซต้ามาอะกูจันโอรุชินีเนี่ยลูเรตีตัวลูจันโอรุดีมานิลูมีอารมณ์เบาเลี้ยงมาเมนูอะไรดูยังเนี่ยจันโอรุอะเอเดรีบ้าอะกูเบลเปียมาเลยฮิมวยน่าเย่เฮ่เอชินตุมยาดีแต่ดินตรงนี้แค่เนี่ยมาจะน่าตาอันนี้อะตีลาตาเจ้าพี่ชีเนี่ยเปลี่ยนจ้ามาวะฮะจันโอรุนี่เนี่ยที่ว่าเราซาบีเจงเนี่ยมาแต่พามีบีอ่ะ อากูมาจ้าเจ้ามาไอ้ลูกจะเอาดอกพี่นี่เจ้ามาไหมลูกนี่เอาก็จะโน้กุนโน้เสียบอย่างเพี้ยนทั่วตอนนี้ตัวทั่วตอนนี้จะเกี่ยวกับเพี้ยนไปเขียวอันนี้เนี่ยแต่เจ้าตัวเจ้าจะโน้เลยมีเนี่ยแล้วรู้ไรอืมที่เขามาทุ่งเสน่ห์เอ็มเจ้าเพี้ยนสิงสาวอยู่จะเอาดอกพี่ตัวนี้จะโน้เลยจะเอาเทอตุยเขาเนี่ยเจ้าเพี้ยนไม่เอพี่ตัวนี้อายุจะเชื่อเจ้าเด็กค่ะจะเอาเด็กเชนี่สิงสาวอยู่จะโน้สายพิวทารีก็มองกันเนี่ย
ฉันเอากูไรใส่ทารีแต่งกันเลี้ยงอะไรก็การยันทารีว่าแกกลีอะไรก็เชี่ยอะไรอย่างไม่เปียชีนี่เปียวเอเลี่ยมามีจริงทุกท่าใจยิ่งเขินแต่กูแต่ว่าจะยังก็เวียนอยู่ตัวเรื่อยลุ้นเชี่ยชีวิตมีฉันเอาสายพิวเกี่ยงตีเต็มหนีจากประตูมาไม่ได้เลยเอริลูมาพี่แต่งอ่ะลุ้นจุ้ยมีเปียวแล้วเชี่ยอะไรจริงที่พี่เปียมาจู่จู่เกี่ยงอะไรก็มองเนี่ยไปแต่เด็กทุกเส้นเนี่ยจังอยากจะชูปะเราจะเนี่ยนี่เลยแล้วมา เชียงกงสาหร่ายจีมาซาบูตมามาเอาเมียสุดลุยเอกลีเดียวเจ้าลาบิโอปาเซตุตุตุกูลายเอาปูบีสาหร่ายจีมาเอลูทูจิมิวยาวลานี่จันโอดรัตทูเซเนจังยาตะคูยาลิชิโอทูเซลาลานี่ตัวงูงาเจ็บไปหลายตัวตัวเลวันตาอายานี่เปลี่ยนตัวเลยตัวเปลี่ยนตัวเรามาทุบปูจีลายเจ้าตัวสายสียาจียาวเมียวสุยกงนายเนี่ยงาเดจีพียาอันนี้เป็นยังกงมิว เอ๋ลุยทาบิโอปูตุเลสาร์อูนิมาเมซามยาวาปะกูไรเอ๋ลุจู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 ยีทาจูยานี่เอ็งเอาเอทโกผ่าจีเอค่ะซาดะจังนี่สาวเอ็ดจีเดทโกจูยานี่ซาเอโกผ่าแพจีเอค่ะตัวไม่สวยจีอูอ้อมยังกี้มั้ยใช่ยีตาเอสาวเดียวแพชูจีเอค่ะจอดังเป็นเรื่องชีแคมิโอซุนซาเกนปาเอวิทูรีพีจาวตียานี่จันโอแม่แดงพิวตานี่ ที่ทุเรียนเจ้าอยากอยู่เปรี้ยวไหลไปที่แม่แดงนี่มาชัวร์มาจอดเจ้ามาวิ่งหนีเนี่ยไปแต่เดียเจ้าหนีก็มองเนี่ยไปแต่เดียเจ้าหนีเนี่ยแต่เจ้าเสงวินสาวยาพี่มีบารีตีส่งตัวไปไหมจีจูตีแต่เดียตาเดียวก็จะไม่ลืมพ่อมาสองสาวพี่เอพี่เอแม่แม่แดงนี่ไปสิไปสิอาจีนี่เนี่ยไปชัวร์ไปลูกเอ็ดลูกโตพี่นายมูเปรี้ยวไหลเจียพี่ไปสิอาจีเจ้ามาเช่นอะไรบุสู้เจ้าไม่ได้เปรี้ยวไหลไปลีซ่าเข้มงวดสาวพี่ อุนิมาเอลูปาชีเอจันโอเลมียาสาวสิงห์วิสาลานีที่สาวยาได้จูทูจีเอค่ะเมียอเมียวมิวสาวยาเมียวมิวเนี่ยเอซีบีตะลุยยี่แม่ทางจีนพี่ดอสาวยาดิโอเอซีเซนายแทบิโอพัจจีเอค่ะจันโอจูเอแกมียาเซนจีเซเลนจีจับบุพีลายาบารีซิจูคิกาลาปกุรายูมาดาวจีเดนยามาเมซามยาสุเอชาจีเดียชีเกวารีเอ็งจีบ่าวเนียจอดตัวยาแกนชีบิโอ เลดมาอเมียสุนีทายใจแต่จู่เลยเช่นสายพิวเชนีจะตีทว่าตีเนี่ยสายพิวเชนีพิวโลกไปตีจีว่าจีตีก้าวว่าก้าวหนีโบราณจ้าตีควยล้วนสิเท่าตุรีอาเลชีจ้าไปเอ็มยาพี่โดนเล่นลงเล่นสามยาบีเม่เล่ไปเชนีตีควยเสียไปเชนีเนี่ยจอยแดนเชนตานีลูกคนแดนนี่เล่นนีทายจ้าไปตีเทมาอูบ้าเชนจอยจีมีรู้มีตาสุเล่ป่าวเนี่ยอูบ้าเชนอาเมซามยัยมา เลยก็อดรมยามยาวไปใส่ตู้เพียบอยู่ชัวมามีเนี่ยพงศิยุ่งเดาอุบาอุบาเชนจะจีมีรู้มาแต่มีเดียวตาบ่าวีตาต้องยาวเชียตาแต่มีเรื่องเล่นนั่นนี่จีนั่นนี่ไงรีพีจานี่จีนี่ไงไล่ดีพีจานี่ช่วยเอาช่วยมานี่มาสูเลยตาต้องยาวบีแม่มีผิวสูเลยแต่มีเดียวเชียเอ็มานี่มาอัดทวีตรงตาพีเดช่วยเอาเนี่ยช่วยมาเอเยกลียาไหลค่ะมีบารีเอลังเอาเลี้ยงพีเด เลี้ยอารมณ์ดีวันวันลูกกันมีอ่ะน้ำมาพี่ตัวไม่มีผิวอ่ะไอ้มูกันสาวรู้สิแม่สองยี่ปีอ่ะเนี่ยนี่มารอเงี้ยตรงตาพี่ตาจังอากูอามารีอ่ะรอมีบารีอ่ะปะเป๊ะเอ๋ลูกมาไม่เมียอย่างมาใครไม่เนี่ยเชียงกงปะกูกาเลมาจีเนี่ยไปมาพูนเลยทายโลกาแต่พี่นาติงจังหกปีพี่นาติงจ้าสิที่เจ้ามาลากาอะไรมั้ยแต่จ้าสิสก้าอีสิอ่ะเนี่ยจะอยู่ลู่รู้เหตุตาตมีมาพูนไหนไหม จอยแดงวีจีต้องช่วยนายดูรู้เหตุตาตมีเรียตาพูนไหนมาเนี่ยที่เจ้ามามีมาซาตามะก้าวอังกฤษสาวบ้าที่เจ้าไปอยู่มาค่ะอาศัยมีนี่อาบ้าอาทิตย์แม่พิวตาเจ้าที่เจ้ามาอาจารย์ก็เอาเมียบีปะกูยังก็มาพูนเลยทารีมิวเจ้าหนูเสด็จคุยยามาพิจารณาเจ้าจอยอยู่รู้อนาคตแก่นายปะกูรายเห็นตาวันนี้เนี่ยไม่ดีมาพูนเลยทารีที่เจ้านี่มาแค่ทารีซาตินซี่อะไรเลยไม่เนี่ยลาวา ลากาเช่ายาซาคีลาบัตเคจ้าอจีเตอแล้วก็มาออลเลอริตเคเอเลสินจ้าอจีบาดีแล้วเอามามาลากาต้องยาซาจ้าอจีเตอเอ็นเอาลากาที่ยังอาเซซาริปลินตเคจูดิอาเซียลากาที่อาเซซาสโตตาเซียลากาชิเซซาพิสมาเซียไม่เนตเคปัทมาสินจ้าอจีเตอมาเลยลากาชิเซซาพิบารี ลากาเช่าเสียซาวาราตะเคดูดิอาเซียเนลากางาเสียซาแล้ววันที่ตะเคจะดิอาเซียรู้ชีเอเท่าเชียคนนั้นสั่งลีกุเนแม่หล่อนในเย็นนี้มา
ရန်ကုန်မြို့ပထမပြန်သွားတယ်။မဟာဝိရှင်တော်မင်းကြီးဖေရတခင်အေကိုအစိုးရကျောင်းတော်ကြီးဖြစ်ဖွင့်ကြတယ်။ဒီကျောင်းတော်ကြီးမှာကျောင်းတက်လူတွေကျောင်းသားတွေရတယ်။ပြီးလဲကပြလူငယ်တို့ကစာသင်ခါယူပြီးမူလတင်စာဖြင့်တလ 3000 အလေရန်သာဖြင့်တလ 2,900တိမှာရင်အမြင့်ဆုံးတန်းတွေမှာစာတင်ကြဖို့ခါရောညမလူငယ်ဖြစ်ရင်တလ 3,000ပြီးလဲသာကပြလူငယ်ဖြစ်ရင်တလ 6,000ကြောင်းတင်လို့ဒီခေတ်ဒီခါစာတင်ကြမှုအတွက်ကုန်ကြရငွေရမနေဘူးဒါမှလက်လုံလက်စားစင်းရဲသားတို့အနားတော်မတည်ကြဝင်နေရွာမှာရှိရဲ့ဖုန်းတော်ကြီးကျောင်းတွေမှာစာတင်ရရဲ့ချီနေမျိုးပါဒါကြောင့်ပကူရန်ကုန်ကားလမ်းနဲ့ဘေးမှာဖွင့်လေထားတဲ့အစိုးရကျောင်းမှာ
ตาจีตมีจีเรียวอาซูยาเจ้าหนีมาปีนยาตีจ้ามาปีไหนเกล้าอากูเงยทรงตาหนีมาเอเลยาวเดียคะเวกงจีจ้าเขมิโอแล้วก็เดี๋ยวเจ้าปุ๊สาตีจ้าสีดีเจียหนีมาสังอาเนี่ยตาเวตาสีดีไปไหมเลยมาอีจ้าสีลุงเงยจะอู้บ้าแต่เจ้าเจ้าตาเรียวเคสเซนเจนีปีนยาอีเนี่ยมาตั้งสังเฮกิซายูโชคดีเจนีไม่ใช่เวเนปีนยาอยู่ตัวจูซาเปียวตีจ้ากินี ตัวเองยิ่งจะก้าแต่นี่พี่น่าจะจีดเอาเพียรเลยค่ะไอ้ยาชีไอ้ยาแกงบัวเนี่ยมีบ้าเรียวแต่เนี่ยพี่มีโอเจสุสันนั่งกูบ้าตัวเองมีบ้าเรียวพี่จ้าเองอู้บ้าเชนตัวเจมีรัวเนี่ยเอลูส่งมาจ้าเองอาตาไปรู้มีอยู่เรื่องมาคิดพี่น่าจะสูรุเตียวมาไม่ใช่หรอมีเอมีรู้มีอยู่ประมาณเนี่ยที่รู้ไหมสุ่ยเซียมีอยู่สักเตียวมาคิดพี่น่าจะไม่ใช่เกี่ยวที่เราไม่อภารีเล่ามา คิดพี่น่าจะไม่ใช่แกบีเมอะคืองาตาเล่ามาหรอคิดพี่น่าจะเดียวเพียงเราอย่างนี้กูที่ข้าจะจีเมียเลยเขาเดต้ามีกูจีอามาจีอยู่มาเลยเอเมรูมาที่เราจีนี่ไม่ใช่หรอเราไม่เป็นอะไรกูอะคืองาตาทุเรศมาน่าสงสัยเอ็งเนี่ยรู้สุดเลยเราไปยาระเปลี่ยนยาตาจูซาเต็มไปหมดอ่ะเอลูมาจ้าเอลูนี่มาเดียวเทวมาผู้มุ่งมาเดียวพี่อ๋อ วิจิกรจะแค่มีคิดเป็นยังไงเต็มไปนี่อ่ะกูอามาเรียเต็มไม่จีนะพี่เมย์แต่ตัวก้ามาเราไม่พอทวีเมย์เลยกูยังเต็มอยู่พี่จีนี่พี่รู้มีเรื่องอะไรบ้างตาเต็มไม่จีนตัวดูเรามาเต็มไม่เนี่ยน่าไล่จ้าวิจุดดูเรามาเราก็แต่จะมาแต่แค่เอาอีมองจะมาไม่แต่เราลิงอ่ะเด็กคนแค่มีจังท่าพี่นี่รู้มีเขาบอกว่าที่เราก็แต่เป็นยังไงไม่แต่จอยพามีมาบุรีเลยกันนี่มาเอาลูกจ้วนนี่เอาลูกไหน ทำไมตลกกันซะอย่างนี้ช่วยเอาหนี้ช่วยมาหนุ่ยกูเนี่ยก็เต็มไม่จีนนี่ตลกอาม่าพี่ตัวไม่มีพี่ว่าเลยไม่จีรู้เลยเขาป่าจ้ะช่วยแต่เจ้าสังอาจะเล่าไปปีอะไรนี่มาจังสิกาจะเล่าตรงนี้เสียแทนไม่ได้กูเนี่ยจะเล่าช่วยตรงนี้จะตาเราพี่ดีพี่ตลกพี่นี่ทิ้งไว้เดี๋ยวสุดท้ายพี่ช่วยไว้ทำมาพอหน้าจะเสียทำมาพอเลือดกูเล่าไว้ทำอ่ะเช่นใจต้องชาลุยอย่างนี้อะคุณล่ะเอ๋ลูกพี่ เอ๋ลูกพี่เอ้าบ้าเปล่าที่เราไม่กงจีจ้าแค่เมียวแล้วก็แต่เปลี่ยนใจเต็มไปนี่รู้พาจูดูมาหมดเลยเลยเช่าใครหน้ามาเราได้เช่าใจต้องจ้าเอ๋ลูกนี่กูมองน้ำมาเรียเปล่าใจเอ๋ลูกเปล่าใจไปไหมอู้บ้าเชิงตัวจีมีรัวรออัดทวีทรงตานี่มาเราก็แต่จ้าพูดทำเปล่าเปลี่ยนใจเต็มเสียเมื่อสามยามมาเราก็แต่เปลี่ยนใจต้องจ้าตัวเอ๋ลูกเปล่าเปลี่ยนใจต้องจ้าตัวนี่มาเดียวเดี๋ยวมาหอบไปเนี่ยที่ว่ามาที่กงเตจีอู้แต่ก
ตัวมีหัวเรือตาแห่งทุนหนุนเหี่ยวเลยสิตัวเต่ายามาช่วยดูแต่ดูที่พี่ตาจ้าเจ้าในแบบตั้งยืนนี่พี่เนี่ยขึ้นขึ้นไม่มีสิตัวเต่ายามานี่มาอยู่อีนี่ตลอดแห่งดวงเราตัวตัวละละเนี่ยมันหอมเหมือนกันสิสิตัวเจ้าหน่อยเนี่ยดูดูเจ้ามาสิเนี่ยเนี่ยเต่าเรือตาจีนี่สัวเดี๋ยวเจ้าสิเดี๋ยวก็กุญย์ไปเลยสิเป็นพี่ว่าอาจจะสังหารนี่จะเอเยี่ยสิเนี่ยพี่ตาจ้าอ๋อตัวจ้วยซาเฉิงลี เมียลงเมียคงกังเอาเนี่ยชาวโมลาป้าดูพี่ตาจ้าลูกพี่ป้าเอวยยาวจากลิ้วเอ็มที่ตัดที่สาจีนี่ตัวดูเส้นจีนว่าแค่ไหนอีพิวนี่นี่อาทายน่าสิ่งจริงนะฮะอ๋อมาจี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 นี่งาอันนี้ทายไม่สิ่งจริงอ่ะป้าอีหลงนี่รู้เลยโอ้กับยาจีมีสุเอะกันอ่ะเต้ยมีจีมียังตัวนี้อยู่ที่เด็ดเมียหลงนี่ตัวเราได้ยังมาละกูบอกตาเนี่ยว่าฮะมาดูใส่จังเลย
เนี่ยพี่ว่าอะไรเป็นจอมากำมือเนี่ยเนาะสีดนาเนี่ยพี่ว่าเรื่องอะไรเอ๊ะเลยเนี่ยสีดนาเนี่ยพี่ว่าไม่เนี่ยเนี่ยเต็กเขาโซกาตุลพี่เนี่ยเอาซะเส้นสายจีบเอาเนี่ยพี่ว่าอะไรดีรู้จีบเนาะส่วนเป็นจอมากำมือเนี่ยนี่มาพี่ว่าไอ้หน้ากางที่หน้ามือเนาะดีตัวเนี่ยพี่ว่าเราไม่เข้าไปเห็นด้วยเนี่ยนี่เนี่ยมาเตียอะไรตาเจนี่แต่เงี้ยจีนี่เป้ประตูอพอมามาปูมขิวนี่รู้เนี่ยกูง่าจู่ๆขึ้นมา ที่จะกาจารมาแฮนด์รูมยันหนาหนึ่งเงี้ยสิทธิ์ตายาตายสิเนี่ยเด็กแกเปียวอ่ะเนาะงั้นนี่จะกูคิดตัวมาเตะบีซุยนะฮะที่จะกาเชมิโยอพยพนี่อยู่ที่เดเดลัวงั้นนี่ด้วยเอ็งรู้เปียวบีแฮนด์ว่าตัวมาอันน่าชอบตัวรอเป็นพี่ว่าน้ำนี่เรื่องมุยานี่เจนี่เคแต่แกรู้แฮนด์ทุยเอ็มวยยาเปียวสุริยานี่มาเนี่ยมาดูเบนี่ตัวมาเนี่ยเป็นแต่ละเนี่ยเอ็งรู้ตัวอยู่ตัวเองก็มูชูรูปะจากพี่นี่เอาเนาะ ที่เขาเป็นผิวเดียวน้ำเลยเก็บเอาในเล็บเป็นเจ้าหน้าจีมาเป็นผิวเดียวนี่มาเอามาดูอย่างนี้ไล่ชาเนียวเจ้าตาเดียวกันอยู่พี่รามาเจ้าเชื่อว่าเอสเอ็มอาร์ซีเคยเป็นนี่เอามาชิ้นนี้มาที่อย่างนี้ที่นี่เอาไล่หลังเกลี่ยที่นี่เอาดอกเดียวเดี๋ยวสาวแพนี่นี่มาดูอย่างนี้อันนี้มาวินทายไล่เด็กงาไล่ชาไล่ยาระพะพะกูโมนี่เอาไว้ตัวเดียวนี่ภาษาอิมยาแพนี่เอาไว้ที่มาลี ไม่มาเรียนมาอย่าลีเจ้าอยู่ตาไทยสาวกลีจุลูแพนี่มาจีจีเจเจลูกอาเปียมาเล่าเรื่องมาเล่าสาวอยู่สิเพื่อที่สาวยาสาจีเปจีเอจีเวเนี่ยเอริมาอย่าลีเจ้าดูที่อ๋อพาลูกไปพาหูตูด้าสัวชาเร่เชิงยูอาร์เราบอกอากูอาตัวไม่ชาดีเนาะแต่เชิงจ้ารออาตัววิญญาณไม่มาบอกงั้นเราไล่ชาเนี่ยพาลูกไปนี่มาว่าสาวกูเต็มไปนี่มาลีงั้นเอียมเอาที่เที่ยวไล นี่อยู่จุ๊จิ๋นอยู่ไล่ชาเนี่ยบ่เอาไปนี่อยู่พี่เสียชีโร่นี่มาเองพาเลยเจมี่รู้ว่าเอาอยู่ที่เดลูนี่รู้เทมิโอแฮนด์รู้ว่าจอต้าอยู่พี่นี่เอ้าตัวพาพี่รู้เอ้ยรู้พี่นี่ไงงาจ่าเนี่ยเป็ดที่มาเลยนี่กูไล่ไม่จีบละโอ้งากูไล่ไม่รู้เป็ดก้าวมาเลยแต่ตอนนี้อยู่ไม่จีบอ่ะบ่นี่มาว่าเป็นผิวเนี่ยน่ารู้จูเซ่เป็นไม่จีเนี่ยจัวจีอาร์เอต้าจีนี่เนี่ยพี่ดี แต่เงี้ยจริงนี่เลยพี่ดีงานนี้เป็นแต่ไรตัวเอ๋หลุมยี่พี่ดีนี่เหรอเอ๋หลุมไม่พี่บุญอะไรมาที่เกี่ยวกับมิวส์ว่าพี่อาลุยวีบาลุยอะไรเกี่ยวกับมิวมาเข้าบุเกี่ยวกับเช่นนี้กูไรเนี่ยเวทแต่สั่งนี่อดีตก็ตัวกูที่รู้เรื่องนี้มาดีตัวรู้เนี่ยมาตัวอย่างช่างนี่ไรพี่อาไปหมดละตัวพี่อะไรที่รู้จริงไหมนี่แต่เงี้ยจริงที่อาลุยอาโกบินี่ไงงาตัวใครอย่างเนี่ยนี่เรามาตัวไทยเนี่ยตัวแกเมสุยแล้วไปจริงนี่น้ำที อาตังลีก็ตรงยิงเนี่ยพี่เลยงาดีตัวเนี่ยพี่เราไม่เบาอีพี่เอเนี่ยดีรูปพี่เนี่ยเลยงาดีด้านจีนี่บ้างอ่ะสิ่งสูบบ้านเนี่ยเจ้าไม่ไล่มาเป็นพี่ว่าสิ่งสูบพี่ตัวพี่ตัวมาอยู่สังหารีโมบุกุยพี่เนี่ยเอาตาสาต้าหนีเจ้ามาตัวรู้ชื่อเนี่ยแฮนด์ทุนเจ้าไรเอาเมย์เอาเมย์งาหนูเนี่ยพี่ตัวรู้ไล่ชาเนี่ยตัวรู้อะไรมาลาบีมูซานี่เราเจ้าตัวเราจู่ มูซาร์โรมาดิลูค่อยจ้าค่อยจ้าลูเปียมเลยเอาเลยจุยจ้าเลยเอ้ลูเปียวสูบีอ่ะมาบูเรียมาดิลูอาลงนายซาบีนะเนี่ยเปลี่ยนชุดตัวเองฮัลโหลติงสูบีโอ้ดิลูอาลงนายซาตัวเองที่มาซาบูเราไม่เจอเนาะเป็นผิวว่าไม่จีมันแน่นนักแข่งสูบีอ่ะเปียวสูบีเปียวมันนี่วันนี้เราอีผิวเอ้ดูเล่ไปซาลูนายซาตัวอ่ะพี่มาบอกอีบ้าซาลาโรซาบอกทำไมฮันดูอ่ะตุกูกังติงเซนเอาไว้ อาลงซาตอร์ตุ้มยาซาบุเป้เจนโนมาเนี่ยซาบะสีบ่ฮะตัวดูเหตุเงี้ยจีมาอุจจาระบ่งนองชีดีนี่ไม่ซาบุละเป้สักแก่บ่งเลยมอดอตัววีซาเมเอชิดอตัววีไม่ซาบุสวยสักแก่บ่งเลยเอ้อเนี่ยภาษาลู่เลยแฮนด์ว่าดูแต่เงี้ยจีโซมอดวีซาเมเอาว่าพี่เปล่าอืมน่าดูอ๋อพี่เลยมอดอตัววีซาเมเอเจนาร์โรงานเล่มดีหรอวะนี่มาว่าเลยเฮ้
พอเราสาวนี้ทายาเรื่องยีสกามยาวาจีมาแล้วจ้าเห็นเธอมีบารียาเห็นเธอมีเจ้าสมบูรณ์เลยเนี่ยเจ้าหนูไล่ไปว่ามีบารุงแงนิวอุซิลูกันสิเองอุตส่าห์ก็มีผิวว่ารอวิจิตรเลยไปว่าตมีอัตราจังสิเองเนี่ยแต่เจ้ากงจ้าสิยีดูจ้าจะไหนเจ้าไปไหมตมีเมงเกลียวเดียวเดียวรู้ยามาเสียไม่ช้านี่จังเสียมาท้ารู้เลยตมีเอ๋มีเจ้าจะเดี๋ยวว่ามาเลยว่าอู อยู่จีปีจีจ้ะลูกชายลูกเรียเลยพ่อมาไปเนี่ยแต่มีอยู่ไม่รู้เดียวเดียวรู้ยังเสียไม่เพียวมากกว่าเขาบอกเลยแต่มีเอ๋ที่ว่ามาเลยเมงเกลียเขามีโลกาเทพยานาเทเดเมงเกลียจ้ะแต่มีที่เขาไม่เชื่อประตูเนี่ยเสียงเขาไม่เงียบเบาเกินแต่มีเลยอยู่ยาวโตมาจ้ะไม่รู้มีสิ่งอะไรนี่รู้กว่าเอ๋รู้เพียวเพียวน่าจะเพียวมีเจ้าเสียไม่ท้ารู้ไหมแม่จะมีอย่างมาโลกาเทพยานาเจ้าเจ้าจะหนีดูเรื่องมา อยู่เจ้าอุปเจ้าเสด็จได้ไหนดูสูรุนีมาเดียวได้ใช่ย้อนเองอากูน่าไปซีบอยจีเนียซีจีโน่นี่บอกมีบอยพี่ใจอุปาเชิงโตจิมิรุซีบอยจีเนียอากาวจีอยู่มาเข้าเบาแต่เนี่ยเทมาเวตาจีจงช่วยเอาเนี่ยแต่มีอะไรมันมีผิวว่าเสียเส้นเอาเส้นสุดเลยเอ็งเอาเจ้าตัวลูกแต่อุตเอ็งจู่จ้าลูเรียสัวเจ้าเลี้ยมีรูขวบวิบลายานี่เลี้ยมีแต่เวลาไปเจนี่ตัวนี้ตาจังซีบอยจีเนียเลยข้าไรเรามาเก่าโน่ จะเขียนเลียมีอยู่ตาจีจงช่วยมาว่าอุซิลูกันเนี่ยอากูตัวไม่ชีโร่เองค่ะช่วยมาว่าสั่งลูกยาเลี้ยสูบไปไหมช่วยมาว่าเลี้ยเลียอารมณ์กูเสงวยซะเจ้าไม่จ้วยไม่จริงชีอะเจ้าจ้าซีบอยยาจะพี่พี่เนี่ยจ้าสินายมาค่ะนี่มาจ้าสินยาจ้วยเลียมีจะจู่เราเจ้าจ้าป้องในมีว่าเท่าแปดปีแก่เองดาวรอมีจ้าจันเนี่ยนี่มาว่าเราไม่ตีเจ้าเลยซีบอยเสงไม่พี่เองค่ะเลี้ยชีอารมณ์ดีอยู่เลี้ยเลี้ยช่วยมาว่าเนี่ย มีบารีอปอยูนีลาโรนี่พี่รู้มีรัวมาเข้าด่ารีเล่าหนี้จาราอูบ้างที่มาเล่าเรื่องนี้จุดเดียวเดียวมันนายโน้อพี่รัวตาตมีเจียจูจูจุกูรอชูเนียเยี่ยมาช่วยลุนวัลุจ้าใครเนี่ยเงี้ยกาวจาโรอยู่จังบ่วิช่วยปอมยาเดินท้าไปท้าจาโรเดียลาบ้างช่วยมาเย่นี่มาว่าเลยจะจ้าลุมาเข้าบ้างอูน้ามวยไทยมีเงี้ยนี่เลยเว้มาเข้าละโจมีตาสุเยมาคิดเป็นยาเดียวเชียนี่มาเก้ามูละ เอามากูยาวนะตัวก้าวซาโรยมีนูก้าวซาเนี่ยจุดูมาหอบูละตัวจีมีอาเปียวเลยมีอาคู่ดีมีตาเงี้ยกันที่จีนี่รู้ไหมแต่แกรู้ตาตัวตามีบารีงี้น่ะจะเจนรู้สิอะคุณรู้มีบารีสีบ้าจ้าเนี่ยใช่ไหมมาที่รู้นี่บ้างนะจะเจนเปียนามีบารีเนี่ยจุดูบ้าเป็นลาลุมาบ่อะคุณรู้ที่จะก้าวใจเองค่ะคุณจะมีมีเนี่ยอีนี่จะได้อุบาสีน้องนี่ตาโรเฮ้ช่วยมามีบารีอะไรเนี่ยยีตา มีอาชีพเนี่ยพี่เจนี่ไงเลยอยากลงเงินอยู่มีมันลงจริงเลยอีนี่บ้างปะโดนลงได้ลงกูรอพามาไว้ไม่พอเนี่ยเอ้ยรู้เห็นอะไรมาช่วยมาไม่จีนแน่นี่ทั่วตัวนี่ช่วยมาเอ็มมาไม่จีนแน่ใจเอ็งคุยตัวเองกูจีเนี่ยน้ำมาเอ็งตัวเบียวเบียวสุดเลยใช่ที่เขาอากูเนี่ยน้ำมาเนี่ยมาพี่ตัวนี้พี่ตัวไม่พอใจเลยมีเราอย่างเลี้ยบเนี่ยเอาดูเป็นก็เบียวสุดใจงานเลยติดไม่พอใจมาช่วยมาเอง ไอ้เมย์เนี่ยพี่รู้ว่าตาตาไม่จริงจู่ๆหรอมาตัวตาเงี้ยกางนี่มองมานี่มองพี่นี่จู่ๆเลยไม่พี่ว่าจริงหรอกว่าเอาจริงที่เกี่ยวกับมาพี่รู้แล้วว่ามันเดียวตาตาไม่จริงจู่ๆเจนนี่รู้เรื่องชวนไอ้พ่อเดียมาเดียวช้าใครเนี่ยตัวตาจ้ารู้ยุบปูเบียวช่วยบอกมีเดินท่าเลยพอริมยาปูทุ่งละมาหมดเลยแต่นี่จะมาดูว่ามีกางละตัวตาไม่อากูยังล่าสัวสองจี้ยาวมาไหมอากูจะมีอยู่จ้าจะซื้อสกาวมีเงาละเดียว เลยเรียกเนตัวเบียวสบายทัดเดียร์เลยมาเก้าหน้านี่สีวายยาจ้าเนี่ยกงกงเสียมชีออกมาตัวเต็มปีอากูยาเลยตาเงี้ยกว่าเป็นลูกมีอาชีพช่วยแม่สัวมีสิทธิ์เท่าเทียมสองจี้ยาวมัวกว่าเจ้าดอกเอ็มมาลองสามนี้จีโน่เสียงโชว์ลายยาช่วยมาเนี่ยค่ะเนี่ยเอาสั่งว่าไว้วันใดตัวนี้ไม่ได้จีไม่ได้เนี่ยบ่ฮะเอ๊ะทำไมไม่จะคุยรอสิเนี่ยไม่ได้จีรู้ดีได้สิหน่อยพาจะคุยมายาวมาบ่
ตอนนี้ยาสอนนี่สายไหลดีตัวตั้งยี่จินต้องยาวเชียนะงานนี้เห็นดวงช่วยมาเจงเก็บอยู่นี่เดียวเดี๋ยวมิวจะไปพิจารณาดึงหางหาที่ไปวันต่อไปนี่อารมณ์มิวอาป้องตีนี่เนี่ยด้วยอยู่อารมณ์จะดูมินี่เราอยู่บ่อยามาเจงเงี้ยจะจุดเดียวเราเนี่ยตัวเดียวนี่เนี่ยสายไหลเนี่ยมูนะนี่ยี่เจ็บเป็นหางช้างหน้าบ้านสิลูกสู้จังบีบานี่อากูนี่กูช่วยมองเดียวดังที่ว่าจะเห็นแล้วจะจมลุ่ย สาบานี่เนี่ยที่นี่เอาเด็กค่ะนี่มาแต่อดอเพียตัวเองอากูช่วยมองเดียวใส่มาสิบผมสิบลูกพี่ดอกมันเองมาตุ้ดเดียวเวชีอ่ะตุ้มไม่ใช่หรอลูกที่มาตัวจะเอาอีวีลูกดอกมันเองอเมเนี่ยพี่อะไรแต่จีอ๋อที่ลูกเล่าหน่อยน้องไม่ถึงแต่ที่แต่แทนจีจุ้ยนี่มีอะไรตุ้ยอยู่แม่ไม่มาจุ้ยอยู่อารมณ์ไม่ค่อยกูใส่แมงกงอยู่หาลูกดอกพี่ดอกมันเองนี่จะเอาไปอยู่เอาเพียงเราไม่หมดละ นี่ว่าเปลี่ยนยามันนี่มันตีตีอะไรอาทับยอดจังเลยอากูนี่เปลี่ยนอะไรนี่สิเอาเสียพี่เปลี่ยนยามเดิมเปลี่ยนมาสู้ลูกบ้างที่นี่เอาเด็กค่ะเป็นผิวเอเป็นเหี้ยดิโอตัวเส้นเหมือนสามีเปลี่ยนนี่ที่เกิดเราจุดจุดเดียวอายุยังไงเดียวที่เจ้าหนูเต็มมาตีเจ้าดีบ้างเพราะว่าส่วนกูพี่เช่นเดิมไม่เปลี่ยนเลยตัวพี่เช่นเดิมพี่เนี่ยลูกเลยพี่แต่เจ้าบุรุษนี่พาไปพี่เปียบ่ลูกสาวเป็นลูกเอเคเคนี่เวทีดี เพราะว่าอาการแค่เรียวช่องแก่นายกูรู้รับป้อนเนาะจะนี่ใจนี่ยื้อจะดีเอาเมียภาษีลุงอาสุจังไปไปนี่ตั้งยังจีเป็นอีพิวเมื่อสามยายวะเป็นอีพิวยีไรเดียวซะจูบีเมอดุยสาวชีจีดีสาวพยายามสิกระตุ้งเส้นไม่เผาหนองนี่อากูจีเนี่ยมาเลยเอ็งเอาพิวพิวเอ็งคุยตัวไปตัวเอ็งเอาจารอภิรู้ว่าเลยรีคุยไปไรเดอากูเล่เอ็งเอาใจเลยเลยรีทักคุยไปเอาไป ดีลูซุยอเมรุเลติมาเลยรีติจันโนมาไม่พบอากูเจียสบายสิอะไรติเก้าหน้าพอดอ่ะเจ้าสิ่งกูเป็นลูกมีอาปูปีนี่ใจไม่ติวเอ็งรู้จุ้ยมีเอค่ะมีบ่ายเรศิปูตัวอยู่มาเก้าปีนี้เดียร์อะไรสิ่งไม่เผาไหนเนาะใจเมตุเจ้าสิ่งจะก้าวจะรอดจริงแม่แม่ปูปีดีลูเนนุยาที่จังปีเด็กค่ะชอบเปลี่ยนตัวเลยตุยชอบเปลี่ยนยอดอากูเล็บเพื่อตุยช่วยมาไม่มาอยู่ปีเอ็งคอยตัวเอง แม่สามยายมาชี้เอ็งยี่มารอมีโอพ่ออุณหภูมิต่างกันเลยตัวเล็กเทมาเลยเลมีกว่ากันพี่ว่าเปล่าเอาไม่เจอหนูเช็คเฮียเลมีเอก้าปอมยาสอบไปสังเกตเลยไปชี้นี่บัวนี่อากูอากาตามแม่เล่าเลสานเลดมาพัวตาตาเจนิวยาวชี้นี่นี่ดาวรอตาพี่ตุนี่มาไม่ได้ฮันซังพงกุยทายาเลยอเมเน่พี่รู้จะเอาพี่ว่าสิอากูส่วนเอ็งมาอากูรีอามาอยู่เลยไม่ใช่จ้าหรอ ไม่รู้พี่สูบีเมลูยอเอ้ยเอลูกเล่เอลูกดีบ้างวายเอลูกบีเมลูที่เอามาไม่ใช่หรอเราไปเล่กว่าดีเนี่ยตัวหรอสีบอยอะไรชิ้นนี้ติดกล้องโนรามาหมดอ่ะป้าเจ้าจะโน่นนี่น่าแค่มีเจ้าเสียท่านี่อะไรอ๋อตายทารอที่ตายเนี่ยเราจะโน่เจ้าเสียมาจับยาสิเนี่ยเราจังทว่าพี่จะโน่เลิกยาสิตายเมียอายุยังไงบ้างดีเอพี่เอลูกดีไปเลิกไหนมาไหมเอ็งจะเสกมาบัวในกุย ประตูมาไม่ใช่ยอบีเมอภิเอลลูกไหนมาดีอภิเอมีบารีโอจีโอเยี่ยมาเป็นมีแม่แม่ลูกสาวเนี่ยจะโน่เจ้าเสมาแต่ไหนเนาะที่นี่แจ้งก่อนทับีจะโน่ยอบีเปลี่ยนหลังกี่รอบมีนี่มาว่าเอ๋ลูกพี่เอค่ะนี่เอาสโลว์ดินจะไม่พี่เขาจ้าหรอแต่เกี่ยวกูเว้นอากูตาตีสุดลูกกูจีนิวกูตาตีสมุตาพี่ตัวมาตาพี่ตัวชอบเปลี่ยนยอบีแฮนด์ดูเนี่ยด้วยค่ะแฮนด์ว่า เมียเราแฮนด์จะลงแบนอะไรเนี่ยมีเจ้าตัวพิซซ่าดีเนี่ยชาวมาเราไม่กูรีอามาอีนี่แสดงในกูโน่เมย์เลยรีเชนิวอามุยคุยอยู่จ้าไม่เอ็ดว่าเอ็งจะลงไม่จะโน่เมทีเนี่ยเอ็ดรูปย้อนงาหูยาวเนี่ยเป็ดดีมาเลยฮันดูยังอภิรูปย้อนแต่จ้าเราอภิเอ็มพีซีรูยาเราปัตตะกูมาไม่เมียยามไม่เจ้าเกลือหูเลยไม่เจ้าสิเอ็ดว่าชีเอ็ดเอ็มพีซีรูป่าวในยองชาวบ้านปูปีนี่อะไรรู้จ้าเราไหมดีจะก้าใจค่ะ นี่มองนี่เนี่ยปลาสลัวแม่ไม่ได้เอาเพี้ยตัวนี้ลานิ่งเอเจนต์ตัวนี้เจ้าหรอเสียใจยังมาละแม่แต่เป็ดที่ตายนี่พี่อ๋อมีบ้าหรือวายกูยามล้าสัวมาวุ่นคุยนายเอาเพี้ยนี่มีเป็นผิวเนื้อด้วยค่ะนี่เป็นรู้เปลี่ยนเอาเลยนี่มองแต่ยังนี่ใช่ไหมอันนี้อยู่ลาด้วยมั้งกูมาไว้เจียวเราเลยนี่อยู่จีอาเป็นตัวตัวหนูเองนี่เขาอย่างไรลูกอาร์นี่เขามาเองลูกอาร์นี่เขาเนื้อสัว สิ่งนี้มันก็พี่นี่รู้ละที่รู้ไปพี่ว่าเราไม่มีอาปูไล่เจ้าสาวนี่ยากเลยมั้งล่ะใช่ไหมนี่สายมาป้าเอ๋ได้
我要变样来表示下心意，是吧？潘玉玲，哎，路面个白衣皮娃，阿伟有没有见你那边的在厂来的？说实话，路没好找，都买一面那个样的，那眼牛眼多的。你妈话来白衣皮娃没要几表，哪么来的路撇多米？表里一表，把表买来。白衣皮娃这边在家过，厂来边的。我你有表没说，在家让么好包？你有爷爷一起一年找我吧。 你来地点的老地皮要不？我喊着你追比吧，都不要路地点的老来地皮吧。好点你妈耶！这话也蛮好说，我路里面面子没追着呢，追面你要哪位？你阿哥的阿妈的地皮租哪位？地皮来你啥单位？都罗马的人的人生里呢，拍哪种？米巴里有你阿妞妞的领养表，也是有都这样啊，就来这啊。那时候那破鸡破鸡啊，俺这老没见着呢。 阿哥昨夜一大几搞嘛？你别几个人一路穿路你阿的你毛？嗯，好的。第二个我阿妞没表姐毛，平常的你流水一路血片毛是路碰他阿边边，第三次被碰他，你一片毛的毛么好不？大张阿没表姐妹的表表阿啦，你阿哥的阿妈的，米宝如没伢找，对比也是找的。第二个阿妞拿找的呢，你毛没伊的歪哪里？ 你转下这给卫生么搞毛呢毛？下话的一票耶，我要加点吧。阿库路片蛮好的呀啦，搞毛呢？我把路要没说，人鱼路要了不？你把三路没的毛？我张三么这种，有可能变大表，我嘛讲给你平时旅游等你啊呢，小比变给我们。第二个张一个，白票白色给你阿行大片团，你一路白送片来比啦呢毛？ 老干妈米巴一转，不比爷爷一样。我阿婆嘛，爸妈没使用。我弟弟妹送片阿妈咪。你转，我生么搞毛？大妹，你原先来买内路路阿天呢？我爸姑你不要么哩呢毛？阿姑老爸妈没路地话。阿皮路米路阿哩，你米巴一转哟。你一转把生么搞片你转哩？哎呀，我让表你转哩。你嘛开开心路过你路耶，阿姑你别来把路骂他哩。 记住，宝贝一票哎！哎，那办一票，弄啥票？哎，又变了个一张，谁的呀？为啥呢？把文件都外码了，阿毛一个单啥票呢？小马宝马做这来的，你为啥要你啊嘞？没啥伢伢个礼包，这是这啥票子里也是。那个罗大宝，我也是这样啦。把文件拉包，派进那边没？都要转到经理呀、面里呀，一进店里也是。是这样的单里边没？小兰在上班了，阿毛也单里人。 哎，路宝贝，都把些可以要的阿毛一点啊，适当的也是你妈的。这个咯，跟着妈说啊，说你阿刚这里是去啊，阿刚那边平平面面哪里是别面，阿说来喏，里里面面的要哪里是别面。那边跟着妈说的要来，阿婆你哪里是？你妈叫妈出边哦，说好变来一看，天天喵喵的表叔家的。讲你变伢子牌子啥呢？ 长出来呀，他哪话嘞？把他哪子也是嘞，找都找到呗。哥没有可能，老弟老爷嘞，家里也大呢，俺两姐家里。阿哥啊，找没米苗没米嘞，俺来了干哟，没好啦。都米巴人嘞，他让啊，他让没好啦。阿哥嘛，他的米料外面内塞着了。阿哥老多个要多呀，那么好啦。我把新路多见米肉里面尿嘞，他哪话嘞？ 你明天要是了话，他不会高价了。我还没有内在账啊，看下了不？我估计给掉咖哩，一月也没要掉呢。不如明天看多少账，你们对吧？你妈说，你妈一家是也帮包办的，包的皮皮，包衣包衣，那嘛，不都嘛没事啊？你啥？掉要是你哟，你那罗阿哥也的也包。昨天五八线多见面了嘛？一边皮皮也搞皮皮，一转皮皮了，真没听呢。 哎呀，都罗偏下地步转移手表，收藏的也那偏些些了，特定在哪里？照片，阿哥哎也那样，别骂他了。假如别地方嘞，都打江西找哪里，功劳有不？地老你若够没听的有，阿婆也怕一转，都打的没外面内塞账嘛，是不？真的呀，蛮会他那骗人的。嗯，五八线路都见面了嘞，我咋俩干么讲价哦？ 都罗撇个把那都来说，我在找的呀，不拿五级路骗你呗？啊，在吉拉路打的没有，谁的名片是？
Alo, amui kue bi la bi ma. Tadami ria te ao ma piang mi jita lo. Doka yao talo miu be. Tu tadami ria le apu ji e apu ji ma shu ye. Pi si ri o le ni miu miu ne ta yao yu doa cha e. Aku lo doka yao miu. Te ao ma piang ji bo miao. Tadami ri mai la e. We a ju mene pa u. E lo miu miu piu su cha ma e. Pawe piu piu ba. Uba shen no li miya aro. ตาพี่ตัวนี้มาเดียวพี่เนี่ยจะไปเดี๋ยวนี้เจ้าด้วยหลายอย่างในสิ่งมาเก่าเนี่ยเอาสโลมยี่ยี่กิลิเดซันเซนในชีนี้ไปพี่รู้จะโน้ตว่าป้ามาสิ่งมาเก่าพี่มีจะไปนี่หรอที่รู้พี่จะเอาไว้จะโน้ตว่าเวียนตาเนี่ยตาเจ้าเนี่ยส่วนทำไมจะโน้ตจะเลี้ยงอยู่ลูกจุ้ยกุยยามาเมียอายุยังไงบ้างดีเอต้าเอ้กูพี่รู้มาเลี้ยงไปอะไรไม่ใช่จะจ้าอายุยังไงพี่สิอะไรไม่ใช่หรอลูกเจ้าเวลูอารมณ์มากเว้ย จะโน้ตว่าป้ามาสิ่งมาบุบานี่ลูกเจ้าเลยจะโน้ตเล่าหน่อยนี่น้าสาวตัวมีอาชีพมาตัวยิงอาลูกยาเลยอายุไม่จิ๋วอภัยมีรู้สิ่งพี่ผู้ไปยี่จีเงี้ยจริงเลยอ่ะอายุเดียวมาอีเจเจนี่เกี่ยวอยู่มาปูมาเป็นสิ่งที่ตัวจ้าสิมาในผู้พี่มีเนี่ยสองจุดนี่ตายาเปลี่ยนผิวเรื่องสองตัวรอสูบผิวเนี่ยเขียวเลยอ่ะสีจุดนี่เลยแต่เลี้ยท่านี่เขียวเลยอ่ะมีอยู่มองว่าสิ เยี่ยวปูหลังสิเสกกางเงาเนี่ยแอนจี้ปีพี่มาย่าไหนไม่นี่ทำอยู่บ้างตัวยาเปลี่ยนยาวปีป้ากันนี่เป็นเอลูกสาวหล่อมาไม่ได้เอาชีนี่ใช่ไหมอากูเนี่ยอามารีอาที่เขามาปมเราเนี่ยบอกว่าอากูอามารีสูรุอติจังตัวเองออกมาปีอาหนูแก่อาหนูเทมิโอได้ปีเพิ่มลูกตัวจะดูยาเรามีบารีแทนอาจจะมาคุยอยู่ทางเลรีเจนี่เนี่ยสิ่งพี่นี่ใจดีแต่อุติยากามะยี่ลี สิ่งพี่ล่ะอภิเอมิรู้อยู่นี่เขาเองล่ะกูรู้อามารูไปรู้เท่าแบบพี่ยามเลยพากูยี่พี่ยามเลยเอ้ยรู้จะคุ้มไหมบ่เราไม่เอาในมองลาเราจะมีลาบีอ่ะเอ็งรู้ชุดเดียวรู้เทมิโอประตูเขามาพังลงดาเจ้านี่มองเนี่ยตัวรู้สิยาเอ็งรู้จะเข้ามาเชื่อไม่ได้หรอกชอบเปลี่ยนยาบีอ่ะเย่เอ็งเองใจทีพาลูบีอ่ะพากันยาแม่มาตีพี่นี่จะมาไหมเจ้านี่เป็นยังไงจีฮันทูตระยานี่ตัวเนี่ยตัวบีอ่ะกูยี่ต้องจี แฮนด์ว่าไปอุบัติวันนี้น้องมวยมีเรื่องงานในจีบวันนี้ดูเลยแฮนด์ว่าไม่พี่จีมาเอาเรื่องเลี้ยบอะไรสิงั้นพี่ไม่จำมาว่านี่จำมาโอ้ไปดูเรื่องมาเลยฮัลโหลมาบอกก่อนไม่อะไรลาน้องนี่จำมาเลยเอ็มอาชีพเอาเรื่องเดียวน้องจะอย่างนี้จะสาจุยอย่างนี้น้องจีจะอย่างนี้เรื่องเดียวไม่ใช่อ่ะไม่รู้คิดยังไงจะเดียวนี่พี่ไม่ที่มาอุ่นมาเย่แฮนด์ว่าแค่ยี่เปียบอย่างนี้ อาลูนายมาเอกว่าอากูเจมาอภิโยอมีบาเจมาอย่างที่มาเก่าจ้าวิงวิยาเรอาลูสุยเพออาลูมีมือสูงอาลูบ้าไหมพี่ไม่เป็นที่มาเอกว่าจอยจ้าลูยี่สิอาที่พี่นี่บ้าไหมจอยจ้าอาลูดีสัวอังกฤษอาเตยอยู่เนี่ยไม่เอาบูกว่าหนูอาเจมาอาลูลงยินหนูอาเจ้าหน้าเลยมาพี่มาเอกว่าจอยหนูอาเจมาพี่ยาเต็มลูอาลูเจนมาเวลูละไม่เนี่ยเป็นนี่เนี่ยมาพี่ไม่เป็นที่มาเอกว่าเอ้ยลูกเบียวเบียวถอดตัวเอง แฮนด์ว่าอเมริกาจีบอ่ะนี่มองกางส่วนน้าเลยทั้งหมดป่าวตัวนี้แฮนด์ทุเรียนยังเขียนอ่ะลูกตู้เอพเปิลเบียวเส้นเส้นจีเอ็มชิโร่แต่แกสุรเลตัวเมย์สามยายมาพูดเมย์สามยายว่าตาเดียวสูสีเมย์เมย์สามยายจะลีเน่แต่จะเอาเก่งกว่านี่ตัวบ้าชัวมาชีเอเล่เอลูชัวเอลูติลงเงี้ยนี่เน่ตรีสันมวยมีลงเงี้ยนี่อ่ะตัวเนี่ยเอเล่วิลล่าเน่ชัวมาชีเอเล่ดิโอยิ่งบุยงตาจีบอ่ะ พอจะคู่มาจนจนจริงๆจำยอมจีไม่ใช่หรอถ้าจะอยากคู่หรือแค่แค่สิลาบีอ่ะเราไล่ชายเองค่ะตัวรู้มีตาสูแต่หน้าบีไหมนี่มองประตูก้ามาเราไม่ค้างยังเจ้าเล่เราจะเราเดียร์เลยนับผัวช่วยช่วยมาเจ้าเป็นเป็นแบบแม่เราอย่างนี้นี่มองรู้นู่นนี่ในลุงเงี้ยเดียวนี่เป็นนี่เนี่ยมาพี่ไม่ได้หน้าเจ้าเราไม่ไปเจ้าหนี้แต่ในย้อนมาอากูจีพี่ตัวช่วยเอาเนี่ยส่งมีเอค่ะช่วยเอาอ่ะนี่มอง มีอะไรมาเราไล่ชาเนี่ยสูเอาละเอ้ยลูกมีเอาเด้อพี่มีรู้อะไรอยู่ในจีก้ามาเจ้าก็สิ่งเยี่ยงเนี่ยไม่ใช่หรือเราชาเนี่ยเอ้ยลูกแค่ดีดีเปลี่ยนเปลี่ยวอะไรเด้ดีจะก้าใจเขาช่วยเอาแต่พอเจ้าใจเย่ฮึไม่ฮะคิดเปลี่ยนยาจะเดียวสูที่ว่ามีมาไม่เนี่ยติดตัวเรื่องมีเป็นสิบบาทเลยกว่าแต่ไม่ไม่เนี่ยงานเนี่ยยี่กุรีสูจะเกลือมีเราจะเล่าไหนเนี่ยเป็นเราไม่สูเล่าไหนเนี่ยสูเนาะ งานเลยมาดูงานลาลูกจีบกว่าจุดเด็ดมาสามีเป่าเป็นเงี้ยตีจริงตีบ้างสิเขมียาลูลูมีบ้าบ่มาจีสูมาตีจัดเดือดเลยสิมา
เป็ดโตมาล้มลงบุษงี้มีแม่ทำมาฮ่าฮ่าง่ายนี่อ่ะรอคุณจะได้เอพยอมมาโชว์ที่บ้านเลยแต่ไม่มีที่อย่างจะคุยรับพยอมเลยไหมแล้วก็มาเป็ดยามาแล้วก็มียามพาเวลูจินลูจินแต่ยังแต่จีรูปียามาไหมแล้วก็เลยไปดูสิกามาแล้วก็อยู่บุษงี้มาคุยเป็ดยามาสูทักทักจันยามลูกพี่มาชูเมสุวรรณมาทำมาเอลูพยอมสูพยอมในมาโตในโมในเลือดตัวเราจีพยอม ช่วยเอามาจะหาเนี่ยตบจ้าตัวยี่โมยเจงเก๋ดิลูเนี่ยจะเป็นแค่ใจเขาในมานู้เอวเป็นผิวยาวลายนี่อะไรนี่นายไรจ้าชอบเป็นยาวบีเกียที่กูไม่ดูยาดิวจู่ๆจินตุมาเปียเตนี่งาลูจะกูกูล้มลุไรชาเนี่ยเนี่ยสิไม่ยาวจ้ามาอากูเอพยานี่โอ้ขอใครลุงาลาโกระนี่จะใครไรเขี้ยวเอลูลาโกะเนี่ยนี่มาว่าเป็นผิวเนี่ยดูแลตัวเอง เป็นผิวเยี่ยมีบารีพิจารีอุตตะกาจอมีผิวรัวเลยติลงเงี้ยในจีบวันนี้ตัวเลยชัวมาดอเรมาเล่นล้อซ้ายมีฮาพยาลูกพี่ติดเดทเขาอยู่พี่ชัวเขาอย่างเตยอยู่พี่นะชัวนี่มาสาวเหล่าทะเลติดเครื่องสมาร์ทเดียวติดเดียวอยู่เอซ่าอันยูมิวคุยล้อซ้ายมาใส่ใจติดเดียวคุยพี่นะปะกูยังก็เอซ่าชีมิวจีอยู่เต็มปุยยังใจแต่ชัวเลยว่าเอายาวสินล่ะพี่เขาอยู่พี่เอาโรลีก้าเนี่ยเตยอยู่ตัวเลย อุตตะกาติลงเงาจีเจลูกกายนุพิจารณ์เนี่ยแต่ใครใส่ยอแล้วสวยรอดสิในมาทารีนี่นี่มาเยาว์ตัวเองเขาอุตตะกายอ๋อจอมีผิวว่าผิวงามสีจูจารีลาฮีมาดีมาไม่อะไรกว่าชอบเย็นยามเนี่ยเราดูสิเล็กลีบารีเอาไม่เหล่าจะโน้ตเล่นสิมาอาลูมาพี่นิลูบาลีไม่มีบารีแต่ดีจ้าละสิมาเก้ามาว่าตาแต่มีสุราเชี่ยวไม่เชี่ยวเลยแต่ไม่ยาวยาวบุเรกว่า ตัวอาตบอกเขาหนอเนาะอะคุณรู้ไหมพี่เต้นอะไรพี่กงจ้าเหรอวะอุตตะกาจะเก่งสิ่งนี้ใช่แต่พี่เนี่ยนี่นี่มาว่าเขาเงาพี่อ่ะหน้าเท่านี้เกลี่ยพี่อยากเรียนพี่ไปสิอ่ะอะคุณมองนี่มาบ้านเราไม่รู้สิกูทำอะไรกันจะน้อยจังทำอะไรพี่เลยอะคุณอภัยอ่ะมีว่าตีนี่มาเก่งจ้าแต่เจ้าตัวอันนั้นมาเนี่ยพี่เลยจะเลี้ยงลูกจีบด้วยอะลูกจะกูลูกสิกูชิบาร์เลยไม่อ่ะไปลูกลูกมีอะไรลูกจีน่าเลยกัน อากูจีเนียร์อ่ะอันนู้ยังเจ้าเหี้ยแต่ไม่ยุ่ยนายหนอมาอูมีบ้านอะไรบ้างจุ้ยบุเป็นเสียงอะไรอันลูซุยพามาสู่ลูกบุสิกูท้าวายเอ้ยกูเมลูเลยมาเรียตาแต่ไม่มีเดียวเราปานาลูโจดีอ่ะบ่เก๋ที่ลูซุยมีอยู่งาลูจะกูไปไหมพี่จะเกล้าหรือจะเกล้าบ่กูเอ้ยมีเหตุใดที่จะลูลูไปจีนานี่แต่ไม่ยุ่ยขอใครไล่ด่าวันนั้นไล่ด่าอูเลยเอ้ยเป็นลูมิวมาสู่จะนอนลูกบ้าไหม แล้วการรถจะช้ามาหัวงามาโจ๊ะเจนี่รอสายนี่ใช่ตัวรถจะพี่อ๋อติดลงนี่โจ๊ะเดียค่ะไม่ไล่ตัวพี่อ๋อจีเจพี่อ๋อไม่ติดลงยี่ด้วยไปยี่ไปมียาเรื่อยส่วนแม่ตาพี่อ๋อไม่โอเคเราพี่มีอะไรคิดยังจะเดียวส่วนติดคุ้นเส้นเนี่ยเป็นตัดเดียติดลงเอาเวียด้วยคุ้นเส้นพี่ตาเดียตาเรื่อยยาวช้ายาลาเรียวรอแต่มีเนี่ยไว้กูเราพี่อยู่มาไม่โอเคจะนอนเราพี่ไหนมาไม่ เมียนู่นนี่นี่ตัวเรื่องนี่มาตอนลูกนายมามาเว้ยแล้วล่ะสิรอแค่แค่ชี้เห็นชี้นายมาเลยแต่เมื่อสิ่งพี่เอาจะโน้ตจู้จ้าวมีเมียรอลูกบอกนี่สิจะการรู้จะช้าสิเว้ยเช้าจ้าสว่าที่ลูกมาบอกเว้ยเป็นลูกแค่แค่เว้ยชี้เป็นลูกชี้นี่มีอยู่เนี่ยเว้ยจงจงเจนเจนแค่ไหนอะไรเจ้าแก่เจ้าล้านไหนเนี่ยตัดที่มีอยู่ชี้อะไรแค่แค่ตัวไหนสิ่งนี้เนี่ยอ้างอย่างเช้าจ้าก้าวนี่ลงมาหัว จะเอาไปโดนมาสิแต่ไม่จ้าวสิแต่จ้าเรื่องส่วนจะไหวช่วงไหนลูกพี่จ้าเรื่องมูลหน้ากูดูแต่ยาวมาสิแต่ยี่จีตัวไม่สิแต่จ้าตัวพี่ส่วนนี้แล้วแกแต่เดียวเล่นยาวช่วงปีไหลทางนี้จู่ๆไปเช้าจ้าเดียวจ้าไปเอายามาสู่ลูกอยู่ลูกยายมาลูกชิงจ้าไม่ใช่ไม่เอ็ดเรื่อยยายกันเอามาสิเว้ยจะเอาลูกดูข้าวยาวนี่ใช่ไหมอากูลูกลูกขอพี่อ่ะจีสุจะมาเร็วเลยไม่สุยสัว กูตาเรียกใช่ไหมกูอนามาชีเนี่ยไม่สวยสิมาหมดอ่ะเดี๋ยวข้ายาวนี่ใช่ไหมนู่นยังสาวมาจีและยังสาวมาจีผิวไหนมาไม่สวยของพี่ตัวมาปอแล้วก็นี่ที่สายมาอาจารย์เอาเปล่าปอชอบก็วิธีน่าจะยาวสวยแก่ตัวข้างั้นโม่เข้าป่ะพี่ตัวข้ายาวตัวข้างสีสันส่งโชว์พี่สีตัวข้างเช่นตัวเอพันแข็งตัวข้างเดี๋ยวยาวมาอ่ะมือกี้ยิ่งสายตัวข้าง นายจงตัวค่ะไม่มีแน่ดูเช็ดดีไปอะไรจีดูเรียอสุยขีมูงกองพี่เต๋อหรือยีทามี
ลูกเดียวกูเช่นตอนนี้เองค่ะทำไมก็จะได้สิ่งนี้เองค่ะเสียจะค่อยได้จากผู้พิจารณาเดี๋ยวมึงก็หน้าบ่อูด้าก็สิ่งสิ่งแรกที่พี่พี่เองจะโน้รู้สิ่งนี้ตัวเขาอย่างนี้ใช่ไหมลูกพี่ได้ยังสิ่งเดียวไม่จำพี่พี่เองอุลิรู้มีตาสูจีสุดเดียวมาเองที่จีสุดเดียวจะหนีใจเปลี่ยนเส้นทางจะโน้จูดาบามีในวันนี้เนี่ยมาที่อาคายแตงลีมาเองอาเอ็นี่ตัวหลังตัวแข็งสั่นเลยยังนี้ แต่แกรอตัวบัวด้วยอะไรอย่างตะกูสาดด้วยสุรามาเมาหนีอาเมาไปหนีไอ้แค่แกตะกูจบแค่ยามาที่อะไรอย่างบัวด้วยยี่จีลายในเมาบัวด้วยที่อะไรอย่างนี้เงี้ยสิ่งเดียวไอ้ยิ่งเทมาไอ้ลูลูนี่แกเอาไปอ๋อลูกเจ้าสุลูเสียดบ่ทิ้งจะโดนลากูมามามาแกอะไรบัวมาอากูลูโจนี่ตอนนี้ไอ้ที่สิมีอ๋อลูลูย่าไอ้ข้ามาสาลูเดียลาไปมาไม่เป็นแม่เนี่ยเดียวจบแค่อะไร ลีเรนลีเรนนี่ทำมาเก่าโจยเจนเดมูเดอมาอลูเล่แค่ไหนโจอาตบ่าวว่าอันนี้ทายาเจนเดนล่าเรนี่อะไรบ้างแต่เป็นตีโจรีมาตอนนี้ใช้เวนี่เนี่ยพี่นี่บีว่าลูเจมูนายเนี่ยตัดว่ามีอยู่สองลูกสี่ทีไรตอนนี้ตีสี่นายเนี่ยมวยมาอ่ะซะก็เรียลามยาวงจีทีสี่ทีเจ้าเป็นเลี้ยงไปมาตีโจรีจับยานอลีตั้งกงตั้งเดนี่ไม่ใช่บีมีซูมยาเรเป็นเนี่ย โจ้จีสูบลาบิโอจ้าซีมุยอาซาชิเอลูเอเนียปีนายเนตตะวันอีพีที่เจ้าอายะพี่ตานีมีเจ้าเอเนียเราตัดที่พิวารีโจ้จาวาเปรียชีมายามยาเอเลซามูเจนเดมูอินเนปีนีเดดีโจ้จาวมายาเนลูเอจัดอยู่มาตีน้ำเลยเวเนโจ้เวมีอาตาบีเอเนเนโจ้จุยาราเมลเวบ่าวโจเรมาซีมีเนทามิโอโจ้อามีพิวบีอาตาบูเอนจาวพิวนีตุลา แต่ใจมาหูแต่ใจแต่นี่มาหูแต่นี่อันนี้เนี่ยจงดูยาแต่ดอนี่มาโน้ตดูจงนิ่งเนี่ยตัวเรียบอ่ะแค่แค่ที่อันนี้เนี่ยอันนี้เนี่ยมีอาจงยาเลยทวีเมนี่มาซึ่งไม่เปียบอ่ะไม่ชอบไม่ตีเราตีเราเล่าเด้ไม่ได้เราเด้เราจูดใจอุตส่าห์สีมาเลยเล่าเล่าเนี่ยจะวิพีเดว่าเหตุใดเราเล่าแต่มาจีอุโมงค์ตัวเนี่ยแต่ไม่ได้ไม่ยังเล่าแต่สีเดียบไม่เลยแต่เราเล่าแต่จะไม่วิพีเด แล้วเราใส่ตามาโซตีเนี่ยไงไม่เอาหนัวเลยตัวอุปสรรคที่ต้องทำอยู่เต็มเปี่ยมไปงั้นตัวมีเจ้าหนี้มาจะเขียนอ่ะสัวผู้ชายมีมาสาวจงดูเถิดเจ้าวัวถ้าเต็มปีน้าลูกคนเต็มปีน้าสัวมีผัวมาไม่ต้องลงยานเลยจอยเต้าเนี่ยมาต้องรู้ไม่ยาวจอยเต้ามาต้องบูสุยแล้วด้วยใจเลยเต็มปีน้าเลยชีพลูเลยจะโน้ตินเสียเสียงเต็มปีบ้าบ้าเต็มปีน้าสัว แล้วจุยเล่าเดียวเล่ายี่เนี่ยแล้วจุยมันเล่าเพศสาดิ้งแค่มาไทยนิยมเนี่ยไม่ยากนายรู้เข้าไปเลยจอยเรื่องวินโนเมย์สุยตัวเดลี่ท้องเจนิโอตียาเลยลีซ่าเลยน้าเลยยาเลยแต่อยู่แต่ส่วนลูกไม่ยากแต่ไม่ยอมจีเอตัวยาแต่จีเอโจ้ตอนนี้วินเนี่ยค่ะท้องเจนิโอเซนเจมิลูตียาเรียมยาสิโอเคอยู่บ่มาเนี่ยลูกอ่ะป้าเวไม่ยอมไม่ยอม ไปรู้เว้นี่นี่ไอ้เจ้ามาหอบจอยเรียกย่อตัวเองค่ะกูสิกามิยองจีโน่ทะเลท้องเสียวมาพี่เบี้ยวอุบามาไอ้ยาตีจามาใจเด็ดตัวไอ้เมตางามินนี่แต่เด็ดเท่านี้มาเซนจีเนี่ยนี่เนี่ยไอ้ยาเต่าเบี้ยวไอ้เมตาสาวมีวะไอ้ลูกสุยไปรู้พี่เลยปะไม่ยอมจีรู้เซนจีโน่มาไอ้แต่ส่งชงจัดเองป้าเจ้าเลยสัวตุนี่ยากูเนี่ยตุไปเนี่ยกูไปเนี่ยสัวชีเรา เอเชียเล่มแข่งเจ็ดลูกมีบ่แต่บ่บ่ไหวปะลูกเล่ากามาไอพี่จะคู่กูจู้ลงมีลูกเองเท่าท้าเสียรีงี้เสียรีสิบเมย์บราโลกามาจารอเอ๋อรีไม่ใช่หรอไม่เอ็ดแต่ไปยาร์รีเอ๋อลูกอุโมงค์ทอดแต่มาอพูดแต่ละเรื่องพ่อหูตัวจารียาตลูโซทีเนี่ยไม่เอาหนูแทมาเลยแต่จอลงเงี้ยเนี่ยเป็นแต่เด็กอดีตจงพ่อหูตัวจามยาสวรรค์ยาสีเอ โดเรมาติลงจะลงยาบุยามาลุยกูบ่าวโดเรมาชี้เอติปีนี้มีอาสวรีมาติลงจะลงทั่วโตเมย์สุยแต่ทำไมอุจารุจีเนติมีอาสวรีเฉยๆจนตีเนปิงกระดูติกุโรอาสุยาทั่วอยู่เป็นไม่ผิวอันนี้แต่ชาลุยใจมีอะไรเองกันยังตั้งแต่ยังตีงันตาพัดดาเชมันนิสาเรติจุยอุซาปีชายอะไรไม่มีลุจีเนติจุยไม่ยามาแต่ชาติจุยอาสาทั่วเบียวเขาอยู่ยังไง จอเรียมามีมีลูเจเนติเป็นยูซาด้วยนะมาอาต้องยูลูยาไม่ยาวจี้ยาดีเอข้าวอาเปาซาบาเอพี่อนาซาติเลนเนเป้
ติ๋นีน่ะเด็กก็สาเร่เอพี่ดูสิเนี่ยน้องเขาอยู่รู้ไม่ยาวเด็กเรามาหน่วยเป็นยังไงเนี่ยเอพี่อนาสามยานี่ต้องอยู่รู้ไม่ยาวตลอดเด็กก็ติ๋นีน้องพี่เนี่ยเป็นเลยเอาลูกตามมาเรียมาเข้าวงมือที่เต็มอยู่เขาเลยมีใครเดี๋ยวอยู่ซาท่าเจ้ามาเด็กเราเขามีสูมาเอพี่จะอยู่เชื่อมีว่าอนาเก็บไปเด็กเป็นเลยไม่ยานี่เอเป้ถ้ามามาเด็กก็ติ๋นแค่ดีมีอะไรไปกูจี้ยานี่ถ้าเป็นเด็กเป็นเลยจะไม่เป็นมา แต่จะทุกคู่แค่นี้มันเหนียวเลยจีบอ่ะเช่นเอามาล้วนใส่ตามาเนี่ยก็ยังไม่สวยลูกคนนี้แต่เป็นสวยล้านเนี่ยเป็นจะอยากแก้ปีเลยอ่ะแต่ก็รู้รวมอยู่ตัวมีอ่ะจะไว้ลองยาวเด็กค่ะตีเนี่ยนี่น้องมาแต่งแต่ตัวมีอ่ะเป็นสิ่งเนี่ยทุบไปอ่ะเปรูเจ้าเมื่อชีชีแต่เป็นเลยชาคานี่วิสุยแต่แต่ยาบีอ่ะทุบไปเลยชีเอลูแต่แต่ทุบไปเจเน่แต่เป็นอ่ะรู้เรื่องปะกูเรื่องกูเลยเจ้านายมีอ่ะ แต่แกรู้อันนี้เว้นจะมาแต่ชาลูเรียชินีแต่แต่ทุ่นแต่เจ้าเอาไว้อยู่ช่างตัวไหนมือจวบเพี้ยเดี๋ยนี้แต่เป็นจีเลี้ยเจ้าตัวเองค่ะแต่พี่อาเป็นมาเชียแต่กายเนี่ยไม่รู้อะไรอยู่เปรียบอยู่รู้เรื่องอะไรจ้าอะไรเพี้ยใช่ปีมาเอี้ยไปมากระโดดเพี้ยแต่เราเพี้ยเนี่ยยาวเดียค่ะจูเนี่ยสวยอยู่นับพ่อพ่อพ่อพี่อยู่จวบเส้นรู้อ่ะก็อะไรเนี่ยยาวอยู่สองใจแต่ชูเนี่ยอะไรมาติดตรงชาบูแล้วพ่อพี่อยู่จะเล่น
ชาวเนี่ยอยู่เบียดที่พังพ่อเองที่พังเนี่ยไม่ทำอย่างเดียวอยู่จ้าเองผู้ใดก็ไปใส่เนี่ยที่ขวัญสกาลีชาวเจ้ามาเชียร์เนี่ยที่ตรงนิ้วชาวเจ้ามาทับีมาที่สะบัวเตี้ยมีอ๋อสะล้อและล้อใส่เนี่ยลู่เรือตายได้ยังขวัญเจนสิบยาจ้าเองและล้อใส่สุราอ๋อเอาสวยอะไรสิ่งจีล้อมีอยู่สารีบ้าที่เชื่อเรื่องเตี้ยลงนิ้วและจุยเลี้ยพี่เนี่ยเองงั้นไม่เอาเนี่ยสอดที่อยู่ที่ แต่จะตีอาเจมาในมาดาวยาเล่ล้อใส่ตมารีโดดเดี่ยวเรามาไล่ตัวพี่ว่าติดลงนี่เอพี่เอชาเอพี่เอซีเนบ้าซีเซบีฮาเจมาเอรีลูโดดเดียวเราไม่ใช่ติดเสื้อเทมาเป็นพี่ว่าเราเดียวไว้กูเราไปยังเป็นพี่ว่าเล่ติดเอชอเดียวเราจะยังมาติดแต่จวดเชนีงูแต่เชนีงูเต็งจีเราเดียวเราเดียวในมาว่าติดเอชอเดียวเราจะบุเราตมารียาติดสาวนิวปีตานีค่ะแม่ตาทับี แต่พวกงูตัวเปียจริงๆต้องเป็นนั่นแหละมาชอบเป็นต้องชอบต้องเป็นคุยนับเป็นอาจารย์ชอบไปเลยเสพนั่นแหละลีเป็นนั่นแหละมาสนับเป็นนั่นชอบนับเป็นนั่นแหละมาชอบเปียชอบนั่นสิไอ้ลูกอาจารย์นี่ที่คุยสมาสัตว์ล้อตานี่นี่จริงๆเอ็มยาสุญญ์เลยใช่ไหมที่ลูกในอุตสาหกรรมไปสั่นเนี่ยแต่มาสิจ้าที่สักเลี้ยงเลยแต่นี่เดี๋ยวจะจูดจีบว่าเราไง ที่เขาจะเอาเราไปอยู่เปล่าเลยลูกกันแล้วจ้าเองที่เทมาเยี่ยงเขาหน้ามือมีเรื่องงานก็ตาลูกกันกันเลยอุบาทุนดูร้องตาเพียดูเห็นดูที่เขาจะจะลงทางไปเปล่าเอพยานเอซายลูกกันแล้วจ้าเองในมาลูกมีอะไรล่ะแค่ใจเขาอุตส่าห์ล่าสัตว์ทุบไปเองมองในมองมีอะไรทุ่นท่าจะต้องเชิงสอบอยู่เรื่องงานจริงจังมุ่งสิ่งละกูกูไปแต่ทำไมเราไม่เอา แต่ละชิ้นสิ่งกู้เสียเราไปไม่รู้สิ่งกู้ทำไปไหมกูไม่เอาเราไปมาจู่ลงเงี้ยเนี่ยติดตลอดเอาเงี้ยเราเองสัวแต่เราที่ยังอาเจ็บไปบ้างไหมมีจีนเนี่ยมุ่งเชียร์ละจีนเนี่ยไปเลยจะนอรู้แค่แค่ชิ้นเดียวมาอ่ะลูกขอไปเราไปจีนสุดเดียวมาอุลีติดต่อรู้สิ่งนั้นจะนอจีนเนี่ยไปเอ๊ะเราที่แท้จีนนี่ก้าวหน้าเลยติดตลอดถ้าจะไปเอามาบอกว่าแต่ถ้ามองในมองกูพี่เอาไหมพี่เอาเลยแต่ชาวเราไม่เข้าบุกไป กูจะยืนดูอย่างเดียวแต่ชายอย่างรู้มาบ้างที่เสร็จลงเงี้ยลีรีเอชูชูบอกแล้วนะไม่เลยแต่ที่ทำมีมาบ่จุยบาร์เลยเลยหรือตัวเมียเมียแล้วที่พ่อพูดต่อสิ่งกูไม่ใช่ใจตัวเด็กบ้าเอเป็นแม่แค่มีพ่อท้าเรียนแล้วน้องก็ไล่ชอบผู้เราไม่เลี้ยงจังตาเราเราก็จะไม่ด่าสุยนะมันรู้แล้วว่าบ่ก่อยแต่เมื่อตะคุชิยาอ่ะตีเอาเป็นกองเงาดูเจเนสุยแล้วที่พ่อพี่ชอบอย่างนั้นไปตัวเด็กบ้าพ่อพี่ตาแล้วเขาน้องก็ไล่ชอบด้วย ตัวเด็กบ้ามาดูเจลูเชียร์ท่าเกเรจวนจังเวียงมาบ่ในมาว่าแต่ตอนนั้นสันหลังเรื่องอุตสาหกรรมด้วยตัวพ่อจำยี่ลูส่วนลูสาชีลูเรกูไปยี่จินชีจ่าเลยลูยาตัวเมียน่ากูไล่ลีไม่ใช่กูไปแล้วพ่อพี่เอาชาวลีชีเอ้ยลูลูมิวเรียแต่ชาวลูเรียสิมาเอาลูลูยาเองนะตัวเอ็ดเรียเป็นยาวชาวจูเบียแต่เชียร์มากูไปลงเงี้ยนี่ทุ่มจำยี่จีว่าเชนอะไรชีเอ้ยโอเคเป็นยาวอยู่เรื่อยใครจะมารอเป็นลูลูมิวมั่งสูสียาเต็มยี่นี่น่ะนี่แต่
ปีมาคู่เลี้ยงกูเสียช่วยอะไรไปจนเราจูดจ้าวมาเองเลยไม่เอาเปลี่ยนนะแต่ชาเจ้าหน้ามาหัวไปอากูส่งยังลงเงินจุดอีพยานสันนิมยาล่ะรอติดต่อเรามาติดลงเปล่าด่าชาสีได้เฮ้ยมองดีมาแต่ไหนทำยากยูใส่ปุระลูเมทีนี่เสียเจ้ามาเองเลยจนเราแต่ไหนแต่เราจูดจ้าวมาเปล่าไม่ช่างกากรวยเศร้าเศร้าปีบ้างไหมเอ๊ะจ้าวมาเองนี่มาว่าตุลูอาการนี่เป็นธรรมะสงยาสีได้เองวิว สิเจ้าบ่าวเลยที่มาจนเราอาการนี่เป็นธรรมะสงยาสีได้เองวิวที่มาจนเราอาการนี่เป็นธรรมะสงยาเองวิวอภิรุมีรู้แล้วกูอภัยใจตลอดต้องจ้าวที่ก็เนี่ยเอาสั่งว่าเมียอีกเลยเส้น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 ไม่ก้าวพี่ไอ้ข้าตาลีแกไม่ก้าวเช้าเปลี่ยนเอาเลยเส้นไม่ติดเอาอากูรอเลิกเจนี่เลยเป็นไม่ไม่ไม่ลงนี่ไอ้ที่รู้เลยเส้นไม่ก้าวพี่มันนี่วันนี้มีเอ้อากูรู้พี่ดอ อเมรุจะเล่นเพียงไม่เอาลูกจุ้ยกูอย่าลูกจะโน้ตเว้นตานี่อ่ะอีกูเอ้ข้าตาลีเอเยี่ยงงี้เนี่ยจอยเต่าเนี่ยที่ตัวเบียวลูกกันจุ้ยมุยอะไรอเมรุเสียงมาเก่ามากกว่าเอ้อากูอเมรุบอกข้าตาวอเมรุไม่ไปไหนเนาะชีเรียบเสียงร้องมีอากูรีอเมรุคุยอยู่ตัวจ้าลูกอเมรุมาป้ามาไม่เจอหนูกว่าเจ้าหน้าจวบอเมรุเสีย กูตัวเรนี่ร้ายยานี่ยังไม่หมดนะจะน้อยช่วยในสานี่นี่บ้าเร็วเราจุยกูอย่าละไหนเรื่องกูอย่าละจิโร่คุยมีอยู่เราจิโร่เราไม่ยานายเนาะจะน้อยจ้ากันเราไม่ยานาเดี๋ยวปูบีดามูชิลาวันนี้ตาลูกกูตาดูงาตาลีจิโร่สินาทามูจ้าเป็นมติยังไม่เข้าไปเสียเช่นนะกูเช่นนะสีบางสีกูเอ๋ลูกมีอีลีเส้นเส้นสูบีจ้าวันนี้นี่มั้ง นี่ที่กันนี่ตีกูได้ไล่ตัวเขามาไม่ไล่ตีกูเสียเดียวเวลาเนี่ยนี่มาเอาเป็นให้พี่ว่าแล้วมีอะไรเด้ตีกูเทมาเขาบิดาตีลงนี่ไม่เจอหนูอาลงจ้วยพี่ว่าพ่อเนี่ยมีอยู่ลาพี่ว่าตีกูเทตัวเสียไม่ใช่เดียวนี่ปากให้ไม่รู้เลยพี่ใครไม่รู้มาเข้าบ้าอู้นี่ตีกูเทสิ่งเสียไม่ใช่เด้เอาเนี่ยวันกูใครไม่รู้มาพาลูกไปยามเลยพี่เลยเสียเทมาเป็นสิ่งเนี่ยตีกูเทตาลีอาลงสิ่งนี้เราทำจริงหรอ เนี่ยเอี่ยจะขอบีงาเส้นไล่แม่เป็นเลยยาวไปอีกเว้ยใครจะเชื่อใครหมออาณาจะไม่ใช่เปล่าเนี่ยเลยเฮ้ยเอี่ยจะทำเป็นเจ้าบ้านเองอารู้อันนี้เราจะมาที่เอาลุงเส้นเสมาอากูยี่เป้แต่บอกมีเนี่ยข้อท้าหรอวะงาเอี่ยจะบอกเนี่ยเปล่าเราไม่เข้าเปล่าอีกเว้ยเนี่ยดูสินะงาตีไปจู่มาเอเคเคสีรู้มาอากูรู้กูยี่เป้จะจีจุดเดียวไหมแต่เนี่ยเนี่ยจะเรียกมาเอาลุงเลยอะเส้นพี่เหรอ ที่บ้านเนี่ยเนี่ยที่เราเอลูมิวรีมาเล่าบุหรี่เอ็งเป็นมามาเวนอที่เราเรียนมาเข้าบ่าวอีบิวเอเป็นเอลูมิวมาสูเอ็งเนี่ยมีอาสุดลุเป็นแม่หน้าจีเบปอเราจะเลยเอลีเอจินยาตัวมาบ้าเราพี่อ๋อจอดจังตาบ้าวันนี้ไปแต่เดอเอลูดิวงาสิ่งวิจารณ์เองจอดเรามาพามีอาสิ่งวิจารณ์เสียสิลุเลนี่มาเองจอดเรามาแต่ยังสาตาพี่สิมีอาสีเอแต่เนี่ยจะทอยู่ตรงส่วนมะกงนายอูเราพี่อ๋อ เส้นจีเนี่ยตาบ้าวอยู่เลยมีอะไรสิงานนี้อยู่จีบอ่ะเส้นมะกงพี่นี่มีอ่ะรู้บ่อาสัวที่รู้ไว้อีบอ่ะโม่บ่แจนี่ส่งนักการรู้ไว้อ่ะบ่ทางแจนี่เลยแจนี่ยาวไว้ถ้ามาไม่เอาเอากูใส่เส้นเนี่ยเขาเลยสิไอแจนี่จะอาสัวมีนี่ไปด้วยไอพี่เอาเลยพี่นายน้าไว้ไอที่จ่าเรามาจูบีอ่ะตัวน้อยยาวเชียร์ยาวลุ้นเชียร์ลุ้นตัวตัวรู้ไว้ไอมีอย่างนี้รู้เต็มพี่อ่ะวันนั้นจะยังรู้ตัวรู้ อันนี้ยาวตอนรู้เลยเต็มพี่วันนี้จะยังชีบ้างอ่ะยี่จีจงอ่ะพาไปพี่พี่สิ่งที่ไม่ทราบบุ๋มเองอ่ะรู้นี่อุจิบีชีจูมีบ้างเองแกชีจูเจนเลยน่ามาด่าชีจูปีรอเอากูรอเลือกเสียเสียรู้แล้วเก้ามามีเก้ามามีเนี่ยเอาด่าตีควีเซอร์เอ็ดเวนวิลล่าเกจ่าเองตัวเนี่ยตีควีเซอร์ที่มาควีปีตาติดอยู่เสียงนี่ยี่แม่นี่จะมาแฮนด์ทูยาวเลยแฮนด์ทูตัวมีบ้างเรีย ที่คุณจะจะลงทางพี่ท่านี่ช่วยมาตัดที่ภาษาที่เอาหลุมเอาจำเอาเขียนนี่อีพิวอีพิวอ๋อนี่มาเล่นชิ่งนี่บ้างละแต่จะไปเหรอปากีสานชิ่งลุเลียนอ๋องาสิอยู่มีว่าเอาเวลาที่เจ้าหนี้แสดงมาเลยคุยท่าพี่ตาที่ก้าวสิ่งที่ไม่ใช่อยู่เอ้ยนี่สิอาทิตย์นี้เราเปลี่ยนยาบ้างละงาสิมาเลยพ่อเตยอยู่ปีบุลาวไปชิ่งนี่อากูเสียงนี่ลงเนี่ยปีบุปปี้ยามา เห็นดูว่าแกจะมาเดินทางในตีลูกนิวแล้วมีนานี่แม่แม่หมอจีบอยู่นี่รู้สิมาตีกองนี่มีอะไรบ้างล่ะเอ๋ลูกบอกอะไรดี
เดี๋ยวนี่มองกูไรดอเรียไล่ไปหัวจีเจนี่อ๋อใช่หรอเหรอเฮ้ยนี่มองติดดอเรียไล่เดี๋ยวเฮ้ยล่ะตัวที่ลมยูเรียวลมไหนลูล่ะเรียอะไรดูที่ยังกูเจเล่ที่ดีเราตัวลมไหนลูเบ้ที่เราติดตรงนี้ยานี่มีไหมที่ลมแม่เดี๋ยวสักอย่างนี่มองอ่ะข้อใครมาเนี่ยนี่มาย้ายไล่ละเหรอเดี๋ยวอะไรตาเจ้าหนี้แบบตั้งเงี้ยจริงๆนี่ที่ลมไม่เปลี่ยวอ่ะนะงาพาเปลี่ยวไม่ลูเลย นี่มองอารู้ข้อได้ละอารู้ทำอารู้ใครมือข้อได้ละมั่วบุก็ตั้งเงี้ยจริงรู้ใครเอาหนีรู้ข้อเปียกกูยี่เป็นท่าละที่จะก้าวจะเฮนดูว่าตัวจะจ่ายยี่โม่ไรเดนี่อะไรก็ลาจีมาข้อจริงรู้เอียจีรู้ข้อตัวลูกพี่นี่เป็นลูกเวข้อทางข้อทางตัวนี่รู้เอารู้มาจากใครเนี่ยไม่หมดละที่รู้มาข้างจริงรู้เอียบอกมาอะไรก็ติดจุดท่ามาหมดละตัวยี่จะเก่าเนี่ยเอารู้เปียกสูบเปียกเฮนดูว่าเป็นท่าตัวไป เนี่ยมาเจ้าเกเรเป็นผิวตาจอดาเปลี่ยนลูน่าจอดาเดซ่าจะโดนอยู่เจ้าหญิงเคโรนี่ที่ข้ามาไม่เล่นไม่แก่มาติดสิ่งนี้ไม่หนีอ่ะไม่จ้าเจียงสาวนี้นี่มาวะเป็นผิวอันนั้นเขาชอบอะไรที่เราเลยจอดาได้พิมพ์นี่วันนี้อีผิวเองมาฮู้ตุ๊บจอดาอะไรนี่ไม่จ้าอะไรดูละเป็นเราจอดาพิเศษเก่าเลยเห็นดูตะโบเลยนี่ตีตาเนี่ยตัวเงี้ยเรียตุ๊บจะบ้าไม่ที่กันเราที่กันเราเสียอ่ะน้าวยาเรามาจีเนี่ยเด็กของสัว ที่รูปย้อนหลังพามีอาเซนลุเลยอะกูฮะจะมีสายตัวเนี่ยย้อนหลังมาหอบบุนี่อุตมินเนี่ยย้อนตัวลุงอ้าวมาแข่งจีพี่เนี่ยอะกูอัตตาเป้ป้าตัวอามาหอบด่าอีพิวเอ้ตุ้มยาย้อนหลังด่าอีสายนี่กูรู้กูรู้ย้อนหลังมาหอบบุอะกูเป้ตุ้มย้อนตัวอะไรอยู่อีสายนี่รู้อะลูกเป้ลูกพี่นี่เลยเก๋ดาลูกเสียชีวิตสั่นเลยอ่ะนี่มาว่าพี่เอาเพื่อนจะก้าวย้อนสู่เรามาเป็นอีพิวอะไรเอเน่งเงี้ยสิบปีตัวเปล่า ที่สิ่งนี้อยู่สั่นเลยยิ่งแม่เด้นี่มาเป็นอีพิวรูทมาอารมณ์ยังไงล่ะนี่ล่ะนี่ไงจ้าล่ะเอ๋ค่ะเราเงี้ยจุ๊ยจ๊อจ๊อยยังล่ะเดี๋ยวรูปองค์เจ้าเลยเอเดนเอติมเปล่าเลยล่ะนี่ยังไงอ่ะตาพิวพิวเป็นเป็นบ้าบ้าพิบไปไหมอากูอ่ะค่ะจ๊อยนี่ตอนนี้ตัวล่ะนี่อาจารย์เอตาอันยูยองเป็นแต่ล่ะเดี๋ยวรูปองค์เจ้าเลยยังไงอ่ะนี่มาดูรูปไปเนี่ยเจ้าขันตองดีล่ะนี่จ๊อยมาอารมณ์ทำไมเนี่ยจู่ๆ
เอ้ยลูกเลี้ยยี่จะพี่เนี่ยนี่นายลูกนายล้านเองเอาลูกทำอะไรเลยตู้ขี้มีลาใจกูนี่มองตัวเองไล่ลาจ้าพิวพิวตัวเองเนี่ยลูกเพลย์ลี่สูงที่เรามาแค่ในยี่สิบบาทล้านลูกทีนี้อะกูจะรู้เลยจะเก็บลูกทำไมจ้ามีรัวเว้ยสอดีอาพี่เองกูนี่มาว่าพี่เนี่ยเด็ดเดียวสูงที่เรามาลูกนายบาทล้านทีนี้อะกูรู้เลยกูรู้ล้านเว้ยสวยยังไม่ใช่รัวเลยแกไม่เอางาว่าวิบอยเลย ดีกาอุโมงจ้าลูซูราเมตตาจ้าอี้เมจิวเปลือกตาเอาลงมาเลยสูเลยตัดเชนเนสิชิบุเวอี้จีสวยสิ่งนี้แต่นี่จ้าปามสูยานายนี่เอ๋ลูกวิบอยเลยจีโนที่เราจะจวนล่ะอาบารูรูสอดีรูเงี้ยไม่เอาหนูจีซูอี้จ้ามาจูบอยล่ะเลยบอยล่ะบอกว่ามิงกูรันอาดูรูจีจีเนจูดาลูยานาวะมิเมจูซายจูเปล่าบอยบอยมียานายอ๋อ ถ้าเจ้าหนีไปมิวพี่เสียชีวิตกว่าพามาว่าเลยชูมาเรามาเอาลูกเราอย่าละไอ้ยังเอาลูกมาหูดูว่าตีสี่เรียจะพี่พี่ก้าวหน้าอยู่มาหูบุไอ้ยาวไอ้ยาวไล่ล่ารอตีกว่าตีเรามาตีลงเจ้ามือพี่ล่าเองไปลูกเจ้าด่าเลยปะไอ้ยังเอาส่วนยี่ตีลงนิวตีกว่าเทมาจะลากูตีเรียท้าพามาชี้อะไรอย่างมาพี่บุจะลงมาเลยมาพี่บุอะกูตีลงมาหูดู แต่เราเนี่ยเช่าจีนสู้ยังเปล่าเหรอมาปูไหนเราจะหนีจ่ายไม่ใช่หรอเอ้ยลูกพี่เนี่ยเมียเสียใจจะเอาเงินส่วนเปล่าเปล่าหรอจะเอาเปล่าเอาใจเต็มยาไหลไอ้จริงจริงเนี่ยที่มีเรื่องมาส่วนเอ้ยอุโมงค์จะจุดจุดสาสาเปล่าเปล่าเลยจะโน้มีเปล่าไอ้เนาะไอ้ยามาเปล่าเพนี่อะกูมาเปล่าหลายส่วนเขาอยู่ในจ่าตีจ่าในวิบอ่ะตีไอ้สาวบอกว่า ไอ้ยี่เนี่ยพี่พี่ทารีติลูนี่อ่ะรู้ชีเราเปล่าวิวตู้ลูลูชอบตัวไหนหนามาหมดอ่ะลูกคุณลูกป้าตัวเราปะจะโน้มติลูไม่พี่อ่ะสิจะชอบติลูนี่ส่วนจะเนี่ยเนี่ยจะเนี่ยช่วยปู่เราไม่เลยอ่ะตัวอ่ะเป็นลูกอยู่อะไรเมียติลูเอ็ดายูตัวเองมีที่นี่จ้าละไอ้ลูกมาหอบูละไปหอบมาเลยกว่าติลูเอ็ดายตายอยู่จะเจอลงสุญญ์เนี่ยพี่มีกูมาปะ ที่กูทำอะไรไอ้ลูกชูเราไม่กูกว่าเนี่ยมาเดินเล่าสวยล้วนเลยลูกจีเนี่ยนี่ทายาวคุยพี่มา
แต่เจ้าสิใช้อยู่ตัวเราอ่ะกว่าไอ้ตัวเจ้าไปบ้าไปเลยไอ้ย่อฉันรู้ไปรู้เรื่องของมึงเลยนี่มาว่ามีอะไรดิจู่จะดูเอี่ยลูกพ่อพ่อทารุไม่ยาวหรอกเลวีพี่พี่เอ็ดเต๋อหลงเหนียวจะนี่เรนเอ็ดปีสุยเอ๋อปู่ยามีจอยมาเจนี่เลยล้าสายตามารีอ่ะจู่จะดูว่าเลี้ยเจ้าสาวไม่เก่านะอ่ะพ่อเก่าไม่ถึงตัวตาสิจิมาฉันว่าลงเงี้ยนี่จีเจ็บไปบุไล่หลานสุยไหม จอยมาอาลงในเลยจะพี่เนี่ยไว้ลูกป่ะไหมไม่อะไรจะแก่ลูกไปเฮ้ตาเจ้าเนี่ยแต่งงี้อยู่เนี่ยมีอุตติยาโยงจีสิกเจ้าตัวนี้ที่ลูกจะวิ่งอยู่ไปไล่ตามไปอู้อู้มุดว่าคนจะมีอยู่วันยามแม่เจ้าเองอ่ะบ้าจะวิ่งมีดีเราจะยังกูนี่มาว่าจะที่ตั้งแต่ตอนพี่เจ็บมาเปล่าเขาเดี๋ยวเขาเดี๋ยวแต่ที่ตั้งมีอะไรตุ้งเนี่ยเจ้าหนีไปตั้งยี่จีสัวแต่พี่เอี้ยบีเราเปล่า ตอนนี้เงี้ยไม่เอามาเว้นพี่เอาเท่าแขนพี่ใจที่รู้เรื่องมาที่เจ้าวันนี้เปล่าตัวว่าจะน้อยใจสุชินีมาตัวจะใจสุชินีให้สิทธิ์เอาโซก้าตัวพี่นี่เปล่าไหมไม่เอาเด็กแค่อยู่ตาเรือเว้ยไอ้ลูกแม่เจ้าเนี่ยเราไปยืดมาเลยล้านสายเนี่ยเลี้ยพี่เอ็ดเต๋อหนิวจวยอาลูอาเนี่ยช่างเสียสุยากุยาเอาปูใจไอ้ลูกพี่เราอย่ามาตัวเรื่องมาเต๋อหนิวสุยากุยาเอา นี่จริงยาจริงแต่อยู่ยาเรื่องเอลูกาเป็นแม่หลานเอลูเอลูเดียวเอลูดามารีจริงมาข้ามเนี่ยนี่มาโน้ตจะดูว่าวันกูรักจ้าเอลูดามารีอะไรสิอาเดจอลาบีอ่ะอาจูแม่เดลูกันใจจะชูสุยากุนี่จริงไม่เอาไหนเนี่ยเต๋อหนิวหรอแต่นี่อามาสุเปียงทับีอ่ะนี่มาโน้ตจะดูว่าสาวเอจ้าเองจอยมาเอจ้ายาเรื่องเอลูกาเรื่องกูเรื่องยาเราไม่เข้าบุเต๋อวารีเขาอยู่บีอ่ะชายเดชู มีบ่าวเหนียวผู้ท้าบีอ่ะเดียวจะเลี้ยงมีเงินสองเอจ้าเอลูกตามารีอ่ะรอเสียเลยอ่ะกินไม่เศร้ามันนี่เสียใจเลยจ้าตาเอ้ยปะฉันรู้เดียวจะเลี้ยงสิเศร้ามันนี่เอลูสีนั่นเนี่ยเปียวไปไหมเนี่ยนี่มาว่าสิ่งไม่เปียวน่าจะเก้าตัวเองไม่เปียวแต่เจ้าเจนี่มาเชียเงาเล็บนี่เอากูตัวเปียวพยายามชิงกูจีนี่ไปอยู่จีนไปแทนอยู่จีนมีดาวบุเอ็มยาเดียไปอยู่จีนี่พี่เล่าจีนมีเทปีไรเดียอมวยไร พี่เอาหน่อยนิวยาวกว่าสองปอมาทุ่มีอ่ะมีสิ่งนี้จะไปดูทุ่มีอ่ะแต่แทนดีตานารู้อันนู้นเป็นนี่เราอยู่ป้อนนี่เดี๋ยวมาตัวอายุเนี่ยมาอภินิเอมีรู้เยอะปนิวจริงจริงช้าช้าปนลาโรนี่เอ๊ะนี่มาเอออตัวนี้ไปดีสิจิโอเย่เปียวมีเราพูดจีไรจ้ะแม่เล่แม่แกมาชี้เอามาอีเดียมาเล่นช่องนี้ลูนี่ยาวเย่ปนเดาอุดรว่าเล่มีอะไรอ่ะไปทำอะไรมีมีรู้ลูกตามารีอ่ะอ่ะพออ่ะป้าท้าตัวเรื่องลูกที่ไรมีอ่ะนี่ อดีตจะใส่จีไรตัวมาไม่เข้าแม่จีอ่ะเนี่ยอย่างเล็บเอเยอเอามาเนี่ยมาเขาโตเขาเปลี่ยนแล้วช่องนี้ตัวนี้เอากาลุงเงี้ยลุยเรียมาเข้าไปเนี่ยอดีตจะใส่จีเอเข้ามาที่ลุงเงี้ยก็จะจ้าลุงมาเข้าไปเนี่ยตัวอภินิเอมีรูปพี่เนี่ยเออโอ้จะดูแลอะไรมีหลายจ้าจะวิจารว่าพี่ตัวนี้มีเอเชมูตุเนี่ยใส่เดี๋ยวมาสวยเนี่ยมีเนี่ยลุยเทไรมีไปไหม มีเนี่ยเอ๋ปุ่งก็เอ็มมาไม่เข้าบุเจ้าจอเนี่ยนี่อาทับอยู่ที่เบิกตัวบุชีเดลันเนี่ยเลี้ยงพี่ไล่หัวชีดีเลี้ยงเช้าเนี่ยมีอาเย็บอยู่ที่นี่เอามาลาวุ่นแล้วก็ไปตัวนารีมาเลยที่เบิกกูมาลานี่ตาเอ็นยังชีเอ๋เอ๋ลูกจะกอดอยู่ใจเอาหนิมีแต่เจ้าเจ้าจะพี่พี่เนี่ยมัวพี่กวยตัวเอง นี่มาเจ้าโจเนี่ยชิวชีเดลันเนี่ยเล่นจู่ตัวไรบีมาสาวๆนารีมาจ้าไรยาเอ็มีเอ็ดเอาแต่ที่ยาไรมีอันนี้เสมาตัวเราบีเนี่ยนี่เอามาเย็ดแดงไรเด้ที่ยาใครมาโจ้สุเร่เอ็ดแดงจ้าไรยาบีอ่ะงั้นมวยเอ็มีแดงยาเดียวว่ายาเล็บเป็นสิมายาสายวิญญาณจุยยาเองยาไรยาเป้ากูจีไรจ้ะโจ้จู่ตัวนี้เอ็ดแดงลูลูจ้าไรยาบีอ่ะป้ามาเราไม่มีไรเอาเอ็ดแดงจ้าชินีสองจีบีมา มาดูรอมาดีเนี่ยเอาเช่าตัวไปอ๋อยาเดียวนกอยู่ไรเดียกามายาเดียวมีมาสายยืดเยื้อกูโจ้เนี่ยเป็นจีราจุยานี่เป็นจีไรจ้ะติดเหล่านี่โอ้ลูกจีนี่แต่ยาเดียวบุงวิบไม่เอซีเอซีอยู่ตัวบ่ตัวนี้เส้นดาวมีตั้งที่กากูเดียวมีเดียวเดียร์ลากี้บ้างตัวเบี้ยวละตัวบ่ตัวนี้วิยามีตัวบ่ไม่ตัวนี้แต่เบี้ยวมียาเนี่ยเอ๋ลูกยีตาเองนี่มาว่าสาวเพียงเข้าไปอ๋อเอเดียเทไรเนี่ยเอลจริงจริงใจใจ ตัวเช่าอย่างนี้แล้วพี่เอาผิวชั่วมือเองแล้วเนาะมาเข้าบุที่เทมามาเนี่ยสุเอสุเดจาวะแทนแม่ปอลากิบยังไงไม่ได้ไหนหนอเลย
对他们真正看不到，就在那里。明明里面的呀，找人嘛，也一直看家里，这女人嘛，苏年的。找这部专业变性经理，老母也没阿啥比啥道歉那边。找这亚嘛，有啥没来那个瑞亚人？啥那一卡瑞变性经理长，啥个这个老苏年的？没那阿有得啦呢？这找人有都这样，还要多那么变性没有？这都比这都脱多长呢？乱上这啥嘛？ แล้วส่วนลูกทำไมเนี่ยตาทำไมเดียวสู้ๆปองต้องยอมด้วยนี่มาโน้บุ้ยมาลูกสาวสิสังเกตชีอะไรดูปองต้องรีเซ็คแก้มยาวไปสักแค่ไม่ทั่วจ้ากินกันเปย์อพยพไปเนี่ยตัวมาหนีนายตายไม่พี่มาแต่แม่ทารีนี่อะไรกูอพยพเนี่ยกูจะตัวจ้าเจมาในมาโน้อุโมงค์จรวดรอสักแค่มาสิสังเกตชีเจมพี่มาแล้วมาจะไล่ตัวเจมาในมาว่าจรีมาทุ่ยจงเอเดนยาวไปมั้ง เราอยากกันยาร้านสิบปีเลยได้ไหมเนี่ยพี่เนี่ยมีรูปองยังอยู่เอ็มไม่มาเที่ยวมีอะไรอ่ะเนี่ยชัวร์มาเจอกันได้มีบ้างอยู่ด้วยสิบปีนี้พี่เนี่ยมีรูปนี่ทายมาเก่าใจเราไม่ได้เอ้ยหนูจุยไลน์มีบีไหมแต่พายมาเลยเนี่ยเอ็มไม่มาเที่ยวแต่พี่อยากรู้มีเอาแค่อะไรนะจ๊ะก่อนเนี่ยไปก่อนเลยเลี้ยบีเอาจุยไลน์มีบีเนี่ยตอนสองเดือนเดียวเช้าเที่ยงอ่ะพ่อแม่มาแล้วสวยสละแต่หัวใจเลยที่แม่มาหนูมาหนูชี้ ตัวรู้ไหมเนี่ยเลี้ยทารีตั้งแต่ยังเป็นเนี่ยอดอยู่เองอุโมงค์ดูอาเปียวไปเลยที่เป็นนายบ้านสาวเราอยากมาเลยปะยี่เอพี่อาสิงลงชัวร์ก่อนเนี่ยเป็นยาติมิชิโกอันนี้ส่งชาวบ้านคนนายบ้านเราอยากเนี่ยไม่ได้เนี่ยก่อนหน้าบ่ไปเองตีกันเลยยี่ไหมลงที่อะไรจีโร่คุยตาอดอยากมาบ่แต่ไม่ติดตรงเนี่ยเจ้าสาวมาจีนี่อาสัวเนี่ยเอาเด็กพี่ลูกไม่เอาแล้วสวยสละเนี่ยที่เอาเด็กพี่มาอยากไหมอันนี้เราอดอยากเลย ถ้าพี่จะโน้ตตัวจี๋เอ๋ลูกพี่สูบีอ๋อลูกแต่งใจอยากไปกูจะเขียนทีนี้จะไว้มาตัวถูกแล้วพี่อ๋อเจ้าสูรีเนี่ยชอบจุยนี่อ๋อแต่ทีนี้ชอบยังไงแต่จุนี้อามาชีเจ้าตาพี่มาชีก็ไม่อยากเอาเปล่าจุนี่อ๋อเนี่ยจะสีพนันทีนี้ชีก็ไม่อยากไปสิอ๋อเขยี้เพียงไรนี่เจ้ามีอ๋อเปลี่ยนจากการสีพี่อ๋อกูตัวรู้เจ้าเนี่ยอ๋อเลยเปลี่ยนตัวอย่างแกมีสิเจ้าจะเจ้าเนี่ยอ๋อพ่อแม่มา สั่นล้อพี่แต่เนี่ยอาจารย์ตาเจ้าเนี่ยเลยแต่พี่เนี่ยเนี่ยเนี่ยดองลีลาเนี่ยอารมณ์ตัดที่ท่านี่เองขณะจารอที่เนี่ยเอาเจ้าตัวใจตัวเดียวมาติดลงจีตัวลงบ่มาอาจารย์น่าทำมีพี่เนี่ยสั่นล้อแต่มาเนี่ยมาเล่นเนี่ยเองติดลงเนี่ยเลยอารมณ์เทจีลาพี่แกมาที่มาที่นี่จริงพี่จ๊อเจ้าไม่ยุ่งเล่นเส้นล้านนี่เอาไปเท่าไหร่เนี่ยแค่นี้จริงอ่ะเอ้ยลูกที่นี่จริงมั้ยเนี่ยมาเนี่ยท่าเลยเอ็ดเอาสงสารเลยเนี่ยท่า
ตัวมีนอเสร็จแล้วจะไปอ๋อแล้วไปอ๋อเล็บยาเองยูมาเอจีนี่ใช่ใช่ละนี่มาว่าแล้วมีอะไรจีเท่ากันอ่ะแต่ใครเราไปมีมีอะไรใช่หรอแต่ที่ไหนเราเนี่ยเสียเลยยูมาว่าเปล่าเปล่าเองเป็นอะไรไปจ่ายเลยยูมาว่าแล้วต้องยังทำยังไงแค่รู้เราสายบีก็ลงเนาะใช่จ้าเสียเลยจะกู้กู้เปลี่ยนคงจะไม่เส้นเดียบ เสียเลยรู้เอ้ยเอาไปมาเยี่ยนเนี่ยแต่วิอันนี้ไม่กินแล้วยายมาป้ามาอาจารย์ไม่ชิวมาจอดูเท่าไหร่จู่ตัวตัวเองแต่ตรงนี้เสียเลยรู้จู่แต่ไรจีเล่นสิงจ้าหลานนี่ยูมาว่าสีนั้นเนี่ยแล้วอบอยู่แต่ที่ไปไล่จอดเชนิวแต่ที่ทามีเองแต่ลงจีมาเชียแอบแทบไปเดียวจะวิ่งจีมาใช่ไหมแต่เป็นจีจีมามาจะเป็นตัวเล็กมาไม่ใช่เป็นเนี่ยเปล่าเราเอเยแค่ตาเชียเต้าไม่จีบีนี่จะเป็นตาเชียไปเอง ที่เป็นเอเยสานในส่วนเราแบบลูจะพักแค่ที่เดียวเต้าลงจีเอลีเจียวเจ้าสีไหนมาบ้าหูเลยทวีเมต้องได้เต้าลงบ่มาแต่ส่วนจูบันจับยันนี่ตัวเธอเอามาเยจีนี่ตัวอเดงเอเบียวเจ้าอยู่นี่ไม่ได้แม่ที่ยานี่เยจีมีเยจีนี่จ้าเองยามาว่าเต้าล้อล้อเนี่ยสับยันนี่เสร็จลอยเยจีจีมีแต่ยานี่ป่วยจะจะคุณลงไปเดินท่านี่ตัวพี่นี่เนี่ยมาเต้าล้อเยจีก้า ยี่ใครมาสั่งลอยยี่ตรงขามูจ้าเจ้าตาบ่มาเท่ามีท่าเลยเท่ากันอ่ะเนี่ยจะยืนอยู่ในลูกช้างเนี่ยเหรออ่ะบอกว่าสั่งลอยพี่นี่ตัวเอามาจีนี่ตัวแต่ที่ไม่พิมพ์มิวยามาว่าเลยสั่งลอยเอาตาอายุท่านี่อ่ะจ้าที่พี่พี่กูไม่มีมิวเลยตัวลีบายมิวเดี๋ยวพี่ชายเดียกค่ะลีเจียป้อตัวเบียวเท่ากันอ่ะจอดได้ลาเบียวลุ้นตัวตัวนี้ถ้าเจ้าเดี๋ยวนี้อะไรเห็นเจ็บเบียตัวเบียว
อากูจะอีอีเล่นเสียงหลับมาเลยเตลงเล่นจ้าลาบีอากูลุยเช้าจ้าลุยเช้าจ้าเบียวนิ้วมาวะโอเคตัดดีเบียนะแต่จ้าจะไปกูคงเส้นตัวเลยอ่ะบอกว่าเตลงเนี่ยเลยเจ้าเนี่ยจะเล่นตรงเล่นจ้าอะไรจ้าลุยเล่นจ้าลาบารีตอนนั้นเดี๋ยวมาเช้าเนี่ยนิ้วมาโน้ตจะดูอ่ะไปรู้มาเช้าจะมีอะไรนิ้วมาโน้ตจะดูอ่ะเลี้ยจะไปจงจุ้ยอะไรอันนี้จ้าไปรู้มาเช้าจะมีอะไรเนี่ยมีบอกวิจารณ์อะไรอะไร ยี่ปีจะกูลงตัดเต็งเต็งตรงนี้อ่ะพอมาจ้าลายเจ้าตรงเจ้าเขียลเลยกูบอกเอ็งยังยาวเลยนายมาเลยตีลงยิงเล็งเส้นเลยจะตรงตรงเดียวสูงยันตัวจ้าเนี่ยอ่ะเราใส่เทียมารอที่จะเจอแต่เส้นยาอาจจะไม่ใช่รบุลุที่ไรเจที่ข้ามานี่มาเอลี่ยามองเนี่ยนี่เปล่าอ่ะพอจะเช่นเล่นจีไรเจเอ๊ะเจ้ามาพงมูนี่จ้ามาเจ้าไม่ยี่ปีเอาน่ามาลุที่ยาวยันเนี่ยเล่นมีอะไร ที่ใครมาอพอปากาเล่นเสียงจ้าลายเตลงยาที่ลุยยันนี่เจ้าไม่จีบเนี่ยนิวเจ้าลายที่ลุยว่าเลยยันนี่มีเยอะเด้มาเทมาเดชินีบ้าเจ้าเทมาจะเล่นตรงตะเพิดเจ้าวงตะตรงตรงเล่นเสียงจ้าลายเตลงยาที่ลุยยันนี่ไม่จีบเนี่ยที่เบียวโอ้กันเนี่ยเบียวเล่ทว่าตัวเบียวแต่ตรงเดียวก็ตรงพี่ไรตัวแต่พะเจ้าเดียวทุ่งจ้าตัวเลยเตลงจีจะพะกูจ้าตัวไปไหมอพอมาเจ้าตรงเจ้าเกนี่อามาดีเดียจ้าลานี่เจ ไอ้ตัวเดนจีเจ้าตรงนี้อ่ะอพอจะไปเอากูเจ้าตัวเองไอ้เดนจารอมาจีนี่อ่ะเพียงเลยนี่ถ้าตัวไปเองที่ข้ามาเนี่ยมาลูเล่ทับอยู่ซ้อซ้อไม่จีบเองนะมาเย็นนี้ตัวเล่นจีไรเจพอมูดีจ้ามาประตูกูมาไม่ดูอยู่ไม่ดีจ้าเนี่ยที่นี่อ่ะยาวแต่ตัวเบียวจีเปียโนเลยเจ้าไม่จีบเองเลยมาเลยเบียวลูซูลูที่ห้องมาไม่ดูอยู่เอ้อเสียก้าวเลยจ้าซ้อซ้อเย็นนี่เลยวะพี่เนี่ยตัวจุ๊ย งามยังสิเนี่ยตีตีจ้าจ้ามีไรบ้างเลยเนี่ยกูไปยาวตัวมาเลยเอ้ยลูกจะวิจารณ์เนี่ยนี่เอามาเย็นนี่มีเอ้ยดีใจมาอพอริยาอันน้าของเจ้าลายเจ้าเทมานิวมาเลยเอากูเส้นลายนิวมานี่พาพี่ตัวดีเลยจะนัวเท่ากันเปลี่ยวปีสัวนี่เอากูคงจะไล่ดอกพามาไม่เจ็บบุเสียลีรู้จักเสียบุลูเส้นลายนะประตูรีพี่จ้าดีเลยเจ้ามาพามาไม่พี่จ้าบุก็เอ้ยเอ้ยเสียไป จะนอนที่น่าเสียลีรู้จะไปหรอไงเจ้าอยากรีพี่นี่เราไปรู้ที่นี่อ่ะเออเสียไปบ้างดีใจมาตัวอันนี้อุโมงค์ถอยยาวเลยมีเยอะจริงเนี่ยป้าได้ชาเลยมั้งนี่มั้งอ๋อพ่อมาไม่เข้าบ่าวจะนอนรู้จะจุยเอต้ากูเกลียดใจไม่จีบเลยอยู่จะจีอ่ะวะเอ๋กว่าเจ้าเองอยู่นานเสียวไม่เชียวแต่ตัวสังเจแต่ตัวตาตาเราเสียที่ไม่จีบเลยอ่ะ ดูจะเพล่าเสียติดตรงอยู่แกงชาไรตัวมีพี่ด่าเราไอ้ตัวเออเสียก้าวหน้าไปอุโมงค์ดูอ่ะเปล่าหรอนี่มาว่าช่วยดูบ้ามาทำไม่เปล่าทำไมตู้สีเทมาเราที่นี่สีเทมาที่นี่ได้มาชอบเปลี่ยนเอาตัวที่นี่ทำมาเก่าที่เด็กก็จะได้ตัวละเสียก็จะได้ตัวตัวตัวสิ่งเดียวจะไม่ติดไม่ก้าวหน้าไม่บ้านจะพัสดุตู้เปลี่ยนเอาละเราที่นี่ไอ้ตัวสูนี่ไปไอ้พี่ นี่เอาสโลดีเล่าหนีมาเอาเพี้ยนเนี่ยจะโน้บ้าจ้าเจ้าไม่จ้าจ้าเลยเปล่าอ่ะอาตาเอาเล่ากันเพี้ยมาสู้ลูกบ้าก่อนจะโน้จะเอาเล่ากันอยู่แต่จ้าเกี่ยวอยู่ยี่ไม่จีบเอาอ่ะพี่เอ็มรู้จะมาอย่าพูดวิเยจีแต่จะกูรู้มารู้ทำจีจ้าอยู่ละตัวรู้เลยตัวรู้เอาเล่าเกี่ยวใจเนี่ยอาจจะไม่เที่ยวมาเอาก่อนนี่มองยังไงมาเนี่ยตัวเองมีบารีจีนัยปีนัยจีนัวรอแอนามาวายวายเลนี่พี่มา มาเป็นไหนไม่จุ้ยไหนเพียบๆเสียงตัวเองขาดเที่ยวมาอนามาแก่ตัวแต่เจ้าหนีมาว่าเอ้าคุณอยู่ไรเปล่าจู่จีนเท่าอยู่ไรแล้วต่างกันเนี่ยเสียใจอู้บังเอาเป็นขอบอยู่กูตาพี่อู้บ้าเชียวเจ้าจีนมีว่าแต่เอเยอร์อะไรจีเสียพี่จึงมุดเอาเลยแค่นี้อ่ะนี่น่าด่าเชียวก็ได้เพราะว่าอยากแค่อะไรจ้าพี่เพียบไปไหมตาเพียตัวที่มาสู้อ่ะนี่เห็นสาวนี่แก่อ่ะน่าจะไม่เห็นนายดูเอเยอร์เลยบ่มึงเลยจ้าจีนี่แต่เจ้า
เสียชีเลชีกูตาบีบีเมย์จอจิมิโยกาตาอันนี้เงี้ยตาตาบีโอ้อุบาเชียร์รอในแหลมทูลาโร่แต่เนี่ยอุบาเชียร์ตาพี่ตัวนี้มาแล้วกูกามิโอ้อภิรูปว่ามีตาคงสีแก่บัวอุชาวนี่บ้าอีตาเองาตาอันนี้เนี่ยอภิรูปอบอมาตาเลยมาเดียวอันนี้เนี่ยต้องวิ่งจีบานีอากูเนี่ยอภิรูปส่งผ้าตัวให้หนอมางาตาอันนี้เนี่ยจีเนี่ยเล่าไป ป้ามาวันนี้ยังไม่ใช่บ้างดีแต่ตัวตัวนี้เปลี่ยวเลยดีใจมาตัวจีเมียรอจะเพ่เอี่ยมาเอี่ยวนี้งาตาลีเอี่ยมาไม่เอาเดียวนี้อากูมาลูโลก็เนี่ยไปอยู่ตัววิ่งสาวสัวมีอยู่เดียวเดียวที่ทักยามาซิ่งไม่เจ้าจะโน้ตว่าป้ามาซิ่งไม่บวชเนี่ยพี่พี่นี่ก็เอาตาลูกป้าพี่เอจีนิโอพี่ที่บ้านเองเมย์ตัวแต่ตัวเองเอี่ยมานี่เกี่ยบีเมย์ จะสักลีมาซิ่งไม่เพียวหรือว่าตาเอ็มมาเจนี่เกียบีเมย์สิ่งก็มีชีเอียนี่เอาแม่เบียวสิ่งก็มีเยี่ยงนี่มีเอ๊ะที่จะก้าวจากนี่มาเอ้อตัวนี้กูจะเนี่ยเมียเอ็มเบียวนี่เนี่ยเอ็มแม่จะกูแม่เด็กเอ็มแม่เทมาเอามาเนี่ยลูเดียวกันมีอยู่มีอะไรชอบพี่มาตัวเล็กมีเนี่ยอะไรตาเจ้าตัวเราไม่อยู่เล็กมีแต่ที่เป็นอะไรลูกพี่อยู่เปลี่ยวไป ที่จะก้าวจากเปลี่ยนเนาะแค่แม่เอาอ้อยเปลี่ยนนี่เราพี่โอมีตัวเรียวนี่ใช่ไหมอภิเอ็มแม่จะกูแม่ดีเราเทปัวที่ตรงนี้จะโดนมีบ่เลยเส้นละจุ้ยนี่ไอ้ถ้าจะเอาพี่อาทิตย์ติดตรงมีบ่ไม่จับบาสีเนี่ยลูซี่จอมีตาปูพี่ไอ้ไอ้ลูมีตาปูไล่เจเจอภิกูเรียกูว่าจะกูช่วยตัวพี่เลยเส้นละเนี่ยติดตรงอยู่จู่ไปช้าไล่เจลูเอ็มแม่จะมาจุ้ยนี่ไอ้ที่จะก้าวจากเรา ที่จะก้าวจากเรานี่มองยังไงมาสู้นี่ตัวเองมีบารีสัวตุลุจะดูยามเมตตาหน่อยหน่อมาตุลุยามเมตตาหรือยารอตาตาไม่รีบออกมาอันนี้จะสีเศร้าเศร้าปีนี่จะพาละพี่นี่มาว่าพักกินพี่ตุลักกูจริงจริงสกัดใจนี่ยังยืดยิ้มไว้เลยที่เขาอุบาเชียตุลเขาออกมาเทตานี่อัตุกลีจะตุกูน่าอยู่เปล่านี่มองเลเทอเทพี่ไม่เอาไม่ไปเสียสุล อภิมาทำไม่ใช่หรอที่เป็นสิ่งเลี้ยงหาตาโกนี่มากกว่าเต็นท่ามาแต่ในใจมีอะไรจะพิวบาลีไหมเอลูพิวานี่นี่มาว่าแล้วกันเพราะว่าเขาไม่ได้ทุกทางเอทุกเรื่องแต่ตาพี่จีรัจจ์เอเทมาช่วยเนี่ยกูทายตัวเดียวจะอยู่ที่ไหนที่ตัวมีเนาะนี่มองกล้องจอมันมีอะไรดีอภิเอ็นตัวมากูจีรีแต่ในบีเมช่วยเอาวิ่งหนีดีอภิที่ตัว อภิกูไอเนี่ยจูตอนลูเต็งท่าเกล้าอภิรู้ไม่ใช่เรื่องเขาไปเสียใจอู้แบงเอาที่ตัวกลีบยาบอยู่อจูจะมีจีบอยู่เอลูมาใจนี่มาดูการเรามีบ้าอันนี้จะโนบีเอพีซีโมเจน่าพีซีย่าแท้ๆปูโมเวนต์ต่อไปอยู่ที่ช่วยตัวเลี้ยวอันนี้จะโนเต็งท่าอะไรดีเราเดียดตาแค่นี้อุบาเชียตาไม่ตั้มไม่ดูแลน้องเสร็จมาตัวไหนโนบีนี่ ลูกออกมาอภิการส่งขอตัวเลยที่ออกมาช่วยเอาช่วยมองเนี่ยมันมีผิวรู้เจ้าลาบอยู่ลูกจะมาก่อนงูจุ้ยจ้าเลยเอลูตั้งงูจุ้ยจ้าไปไหมอาตุบาสีเทียมาจ้าเราเจ้าเนี่ยจะอุดจุกกันนี่จ้าเลยถ้าเจ้านี่มาว่าอภิอาตุบาสีจ้าประตูก้ามาจะพยายามจะเทียมลูฉันนั่นลูกอาเกนนี่จะจูมาบ้าเอลูเปลี่ยนลายจ้ามาอาลงสิทธิ์ตายาตัวเลยอาตุบาเยลี่ส่งจุ้ยไปเองค่ะ อันนี้จะสีบูรู้สูบอยู่เมื่อเน่งเงี้ยสีเปียบีอธิที่เปียหน่อยอภิสงตัวเบียนเอาไปมาเนี่ยอันนี้จะมาอีเชียนี่มาเกาหลีอาจารย์นี่มาเอาลูกมาตัวหน่อยดีไหมเนี่ยมีเงินอยู่พิวสูบีอาเปียเนี่ยตัวเอาลูกไม่เสียหน่อยเนี่ยยังอดีมาเว้ยลูกบอกกันไปเดียวอาสาอาตาวดีลายเอาไปอันนี้อาเชียนเป็นพี่นี่อยู่มั้งก้าเป็นพี่ว่าเลยไม่จ้าขนาดเจ้าลาบอยู่ดูเอตมียาเวเชียนเปียอยู่มั้งก้าสีบูว่าก็อดีสูบอยู่วิริยูบาเปียเลย อีพี่เอ้อากูรู้กูยี่ปีอาเจ้าสุดจะมาเองแต่แม่วิโรมีอยู่ปีอาสิเนี่ยงาสีตานาเนี่ยปีเราเนี่ยนี่เนาะงาสีตานาที่แม่ไม่พิวเหตุตัวละแต่แกเนี่ยทุเรศดิที่รู้เรื่องมาเข้าเบางาอัดใจจังวิโรมบุ๋มพี่สิเจเนตัวว่าจะเลยไม่ถิ่มมาเนี่ยตาเอามาวิโรมบุ๋มพี่สิอาจะไม่ใช่อยู่ที่จะไปที่เอี่ยวเอ๋ยกิซาอาจจะเอ็มยังอัดจังกลียาไหลจานี่ เอลูกพี่อันนี้เล็กแค่อยู่ไรเดี๋ย
Now that the bell out jarro, a me jama eginia, a name a to do down on pillai. Time a aro machila de woo. Nadale, a me drap in my lavi. A guru me lay nita tina she lavi so. A losing sima la dae. Yawa me, eh? A losing yamara, a me dio de tage ama, same a jaw. Tilole, sing ma puba negwe. A me nita by. Louye, a nibazin ile she lavi. Throughale, mani jawao. Go a low down with my piapazi negwe. A lubione, now ne yet the wea can't jaika. A me a dre, a den a thin six tayavi, pietaza. A losing mupia no any. Though a low dog any car. A mea a toll leader to Toby Biani. Me a pee, Miss Onkinoa. Me o papi si pee doddily. She go tie, daughter chow beat her game. Tis a car tie a car. A me mea noboma. Ne bomb yasa, piaquini gay, a pio yiglu. Lay at a pia piantry lie. A mea, ti winnie em yalone ma. Ne bomb yasa, a pia piadu, pian lim yoni as ye. Me a pee ma. She thought the town she the loo. A me money, she thought the town she, eh? A me ro, jewa chanania. Nay, I would do no tanky away. A me pensadema, she thought the town she down that thee gave me. A pin air do low down on the thee gave. Me a pillow bay. A busy money, me o busy assulu. A thought the town me generally. A no bioso bio, call all my leg I bow a honey ne totally, totally, toby. Nay, my was you be your peasy like door. She ne go tari. And thought the town do ya piani. A me a doni. Me a pee a doni town. Mepyong me pia lia. Go name a gua sound happy ro. Then a jai a me rugoza. D doni town a meal so shall jolly me. A lo two sen is a gau puri. Jeno de tello, think tava mimi. Daru gue da du. Me ba jizu di da de da. Me ba lo juye da da miria. Pedro, ma toka mi yabu. Sing ye ye na ma pyong pyong me sing ye jari. Di duane chao go ne ma gua song ta jin jang. A me a piru mi shi jaro yino. Anye zuri ne jo ne kama. Mi bari goza sao shao chaba li me. E lu ma jari. Ne maule a pi bi ge ne duane. A me bi ge ne duane chao. E shou li da gu ne a du da gua te bi o le bi ma sui ta lai de. A me jama yi a chi a ni a ni ngay si cha a ra ni. Ni mao do lai doa ni. Di da jain tu chong tu yari a ni a. A ta bi ni a do ni la ni. Siha. Di ba di ma chano ru lu ji ni ti a miu sa ni. Ti kao wa kao ni ti mi a nai no u. Doa sa in da ma mao nyan wi a piu ni. Pilu lu yin om ni. Si in dao miya rong ba gu da ma. Ti kao ngao ni ya nai no mi. Si in dao miya rong su ye a miu cha la ya ai ka. Da jain a ti ku ta ma ri tu chi ni sao a me ya mi. A baga, don't do the good marry she met in a. She or she, I mean. Time a general at the tea talo, you know, any machine I mow. Dilu so in a part or unit, I mean, your tattoo jarabo. A loop also, I mean, your Lalua dama, Salua dama, Tasai the Mario copio, Saint Dom Yadong, who ducky die. Saint Dom Yadawa, a good to lose a can sonny in yanni, a dangy whip your. Shuma, a little lama she bunny. Dinia bama, don't a Billing I am in a town goni, Nashan Lari, Jogan Baji, Languri, she, Taujini, Elanko, we are, Dejo, Donada, Dejojo, Dudu, Eya upon Nilari. Doyo deo, swim a canine, deco the Mariani, Dinia Bagumato, Javao, Tabi, Donadima, Tie the rings and muse on Wally, Polari, Tazali, Saint Dom Yara, the daughter Waima, the root Lucy, Ink, Geni, Down the air, Pata, Ding and Dani, Yemeni, a sashi, a binima, was in a bony money. The two a bini swing, Piano need the way, the piano a bow tattoo of you, a bow by Yama, a guy a canny a yardy she. Do the masagani, Piuai. Come out to the bini, Pitani. Dinia the Waima, Jow Downy Pipio, the Gaunia, don't take the Waima she. Nemo no the Dria, Mimiro a drap at the Bulu Yana net the Dri Shea. Down table go decay money. Down the well out of the car. Obama, we the gown, no dolly, quick calling a she. Alpha go sees any, tow the tow, lemmy, aye. Oh, my tow the tow, mala. Down bo my yard, they loan you. D. Tony and his suya go, they're dying, lue me tinny. Name my wabio like day.
เสียเลยอ่ะที่ชาวเอเจ้ามาตีตีลูกที่สังคมอยู่เปล่าหรือมาป้าจังเลยป้าถอยที่ชาวว่ายังสวยสิตัวเนี่ยมีอาเส้นที่ชาวลูกคนนี้มวยข้าจังใจเส้นไหลเส้นเราไม่แค่ไหนอุตีเลยชาวพี่แบบมาเยี่ยงกูจะคุ้มสิเอรีเยี่ยงกูว่าจ้าไหลเยี่ยงชาวเนี่ยจะเล่าเขาสิไม่จ้าเราเจ้าตรงนี้เนี่ยแค่ท้าไปอะไรเนี่ยข้าพี่ไปไม่เลยเส้นไม่จ้าเราเจ้าตรงนี้เนี่ยเล็กเท่าไหร่ เจ้าหญิงอ่ะจะเล่าให้เจ้าหลานจะได้อุโมงค์ตัวเปล่าเลยลูรีอาจจะอันนี้ใช่ไหมแต่เราชอบเราดูตรงเวลามาเอ๋ลูกเบี้ยวสูบเบี้ยวเจ้าที่ไปงูจะพี่พี่จะลากเกจารีเจ้าที่ไปยาวเด็กค่ะมีบุหาวจะคู่จุยยาเบี้ยวลูรีนี่ทายตัวนี้เล็กขนาดจุยยาเองตัวสิเดียมารอจ้าไล่ตามารีสักแค่จ้าตัวนี้อาพี่เล็กเมย์ลูกที่มีจะนี่ยาวเด็กค่ะที่มาจีนเดียวก็เกาอยู่บีบยาเองค่ะ มีแม่ตีตีเลยสิบแปดปุ่นชนเลยจะเลิกกูจุยอะไรที่สิบแปดเลิกกูพิจารณาไม่จ้าดิเอกาน่าจะดูจะลาแต่จะรู้ช่างตัวพี่แม่ทีนี้ช่วยตาตาลุยส่วนพ่อจังคู่จังคู่ไว้ลูกสาวลุงเลยเอกาน่าติดคู่ตามารีพี่แม่ที่ลูกตามแม่เนาะใช่ไหมอันนี้พี่นายเนี่ยอ้าวแต่ที่วันนี้เนี่ยลูกจะกันจ้ามาพี่แม่อุโมงค์ตัวลูกจีบีบีแต่จีบีไล่ตีเลยพี่เรียกได้ไหมจังกงที่ไปเอาเจ้าตานี่ จะเนี่ยมาเย็บอยู่นานนี่สิชาวจอยมาเว็บสวยมีแต่จ้าลายอย่างมีอะไรสิ่งทั่วไปอุโมงค์ตัวตู้สีเวลาเรียบเหงาลุยองกฤษช่างไล่นายมีไหมนี่มาว่าเราช่างจะมีเหงาแต่จะเวลาเรียบเหงาแต่เอาจอยเลยเปล่าแค่ไปไล่เดียร์ยาเดียร์จอยมาดูให้ได้จูบผู้เอกวิ่งเอาใส่เดียร์กับยาเกียร์เลจีไล่จอยเต๋อเจ้าหน้ามาเย็บคะแนนพี่ตัวเอลุยได้แต่ลุลุยไล่จานี่ป้ามาเส้นสามนี่รู้ไหมเนี่ยเอ้ยน้ากูพี่ไล่ตัวนี้นี่มา มันไล่เนี่ยมันไล่เนี่ยอุโมงค์ตัวแล้วอะไรไปไหมนี่มาว่ามันซาโร่ตัวไล่ลามาตีอ๋อใช่มาดูเรื่อยๆได้ตัวลูกยาวปลายปีไล่ลูกเนี่ยนี่ลาลายวีตัวไล่เนี่ยลายปลายเนี่ยอาจจะวีอยู่ยาวไล่ก็ใช่มาปีนี่ตัวลูกค้าส่งเราไม่ได้ชาวเดนจะคู่บ่ลูกค้าเนี่ยคงจะตัวเองแต่เจ้านี่มองในป้ามาช่วยดูดูเส้นสามนี่รู้ไหมเนี่ยเชียร์ลูกคงจะตัวเองชงปุ๊กลูกค้าเนี่ยคงจะไล่เดี๋ยฮะ ลงตัวพี่มามาแม่ตีไรอะไรเชียร์ลูกว่าแฮมพี่คงจะตัวพี่นี่ใจอ่ะตีกันจะคู่สวยพี่อ่ะพ่อมาเจงกี้ตัวรอปีนี้จะลองนัดเจ้าเที่ยวจ้าตัวเองนี่มามีสิ่งมาพี่ตัวเองเชียร์มาเลยแล้วคะแนนพี่ตัวมาเลยไอ้ตัวไอ้ตามียานายนี่เจ้าแกบารีมาจะเล็กเข้ากูจ้าสิ่งอะไรมานายมาอันตันตันจ้าอะไรอย่างเอาไปมาตีกันจะกันทัวร์นี่มีอย่างแพงสวยไรมีอย่างแพงสวยไร ที่เอเดอเตเตกูเอจ้าไรอะไรมาแกบ้ามาอสุนทัวร์นี่เตะกันจะกันบ่วงเงินที่มีไรจานี่แล้วเนี่ยพักก็สวยมีสวยหอมมีมีอะไรสวยท่าไรเด้ปัตมารอลูเอลี่เจ้าพ่อมาจ้าไรเช่นน่ะตัวสวยไรเด้เตะกันมาเอากูยุ่งจ้าตัววันนี้ที่เอเชียเราเนี่ยสวยสวยท่าไรเตะกันจุ่ยจู่มาจุ่ยเอ็มยี่ป้าจุดทัวร์เราไปลูเซทีอาทิตย์ไรเจ้ามาตัวเด็กกูลงลีเรียมาเยี่ยงข้าวเหนียวมาเอากูมาจ้ารอไป ลีเอ็มจะเล่นจีพีเนี่ยตีไรดีป่าวพี่เบียวเราล้อเสียงเราตัวอัตตาเป็นอันนี้ลุ้มยาวตัวแกบีนี่ใจเมื่อสวยทารีตีกันอ่ะตัวกูลีเจียวเป็นเล่าจังเจ้าแขนท้าไหนมาไม่ตียาดิ้งการพิจารณาตัวสวยมีท่าเบียวลีเอ็มจะเล่นจีพีเนี่ยจ้าเอชเชยไม่ยุ่ยเอากูเปลี่ยวจ้าตัวไหนเนี่ยอัตตากูโมจิโอปีที่อาเจ้าแค่เอ็มยี่สิบเบียวเอาไปมารอพิจารณาดีตามยี่อะไรเนี่ยปีนี้ต้องอยากแค่เนี่ยไม่รู้แค่แม่มี ทีมยาเราในช้างเนี่ยเจ้าเที่ยวจ้าตัวลูกอ่ะรอตัวจวดแกงเขาหน่อยมาไม่เข้าตัวเลยเป็นนี่เนี่ยมาเลยอาจารย์เชนอาจารย์เจ้าไม่ใช่หรอที่เขามาตัวพัฒนาเด็กกันเลี้ยวจีไรเด็กก็เจ้าไม่จีกันเพี้ยนเนี่ยเอออ้อจวดจุยอะไรฮะเจ้าไม่จีบีมาไม่ละที่รู้ส่วนเจ้าไม่จีบีอ่ะเอาแต่กูเกล้านักข่าวสิหนีบีเอออ้อเสียกันเลยจ้าเอ้ยรู้สินสามีเนี่ยไม่จีเดนิวลูจะกูสูเร
อาทิมาอย่างนี้เฮ้เอ๋หลุดท่าวอะไรเดอแต่จารออปอหาเปียงออแต่จะจู่จ้าไรเบียวไม่ใช่ไม่เอามาหน่วยจู่จะเช่าโชว์จ้าไรหน่วยจู่ว่าตุ้ยเสียไม่เอาไปเนี่ยวิ่งกองประมาณลีเร่มาแต่แล้วแต่พี่เนี่ยจ้าแล้วแต่พักกาตีกันหัวกันท้าเบียวแต่ถ้าพันเนี่ยหน่วยจู่ไล่สวยอยู่อ่ะเองเอ็ดอกลีจู่จะมาแพ้ไม่ได้เลยจู่มีเอ็งค่ะใครมาแกงเส้นที่เบียนเหรอพี่พี่จะเอาไปเช่าห้องสวยแต่ยังเองแล้วเดี๋ยวนะ มาไล่ด่าเลยยี่เนี่ยมาไล่หนีไปไหมอาเดียนเบียวสวยแต่ตัวเราเราจะเอาอปอเปลี่ยนยอดตัวมาเองอปอมีเอาเกณฑ์ยาแกบ้าจังมาอากงเอาจีนีจ่าเลยตัวอปอเรียมยันนารีมีอาเซียบีอาชินีเกณฑ์ตัวอปอเปลี่ยนยอดตัวอาลงอาเจ้าตัวเพียงนี้ไม่ดีเจ้าได้เจ้าตัวอาเต็มไปด้วยเพียงแต่ลานนี้ไม่ยอมนายจ่าเว่ไปลุยมีอาเต็มไปยันลุยลานนี้ตัวเปลี่ยนจะมาหัว อุโมงค์ตัวมีอันนี้นี่มาว่าอัตตากูว่าเอาช่วยนี่ไอเจ้าหนุ่มเบียวไปที่เขาโมงค์ตัวถ้าตามแม่เจ้าอัตตาไปลุลานี่สัวไม่เพียงเอาไม่รู้เจ้าสาวเนี่ยเจ้าสาวเนี่ยจะเอาไว้ไม่เอาสาวสาวนี่จะไปที่ไหนเอ๋หนูไม่ใจใจนี่มาว่าพ่อมาเปลี่ยนไม่เปลี่ยนไปเนี่ยเลยไปมาสวยใจเอ็กลิโอตาเจ้าเย็นเบียวกันจีเอ๋ไม่เลยไปมาสวยใจพ่อเลยเว้ยสาวเบียสิจ้ะสาวมาหอบบุ จะน้องอภัยมีรู้เหตุตัวเดียวเต็งท่าหรอวะที่จะก้าวใจเขาอ้าลงอ่ะเออตัวเองปีมาอุโมงค์ตัวโลกามาปีบารีเป็นสีเหล่าปูเก้าเมื่อสองสัวเป็นสีบ้าเลยปีบาสัวอันนั้นด้วยอันนั้นด่างอาบ้าใครเว้ยเมย์ปีบาเป็นสีอุสังท่าหรอเจ้าหน้าโตมาหกกุ้งเหรอเนี่ยจู่ๆเว้ยแต่ชาตุรีอัตราทำไมสูบเพียบเมย์ตาตาไม่เดียวจ้ากันหรอเจ้าปูไม่เพียบไหนเนี่ยเย็นอาเป็นสีตะกุ้งเว้ย เอ๋หลูเปล่าไรเดชาวแกมป้ามาเลี้ยจ่าเลยแต่ยังแต่จะดีจ้าที่เดบะเป็นพี่อาพี่อันนี้เสียใจอุบังเอาเป็นกอบเบียวเสียกูยังเองอุบังเอาวันนี้มาเอาเสียกูไปเนี่ยไม่เนี่ยเป็นแต่เดชูจะเอาอุบังเอาเนี่ยเจ้าหนูอุโมงค์ถูกเอาเปล่าลุ้ยยังเองแต่เธอไม่สิมามีบ้าเหรอตัวเองเต็งท้ายสัวหูนะเอ๋หลูมีไรเดชูไปเสียมีบ้าสัวพี่อันนี้จะกลายเนี่ยพี่ยาละเจ้าจีจ้าเลย มีบาเจ้าไม่ใช่ไหนเนาะไม่สอกามีกูตัวใหญ่แต่ไหนแต่เมียเจ้าใช่ไหนเนาะเปย์พี่เอาไปหาสีบารมีแต่เจ้ามองนี่มองนี่เนี่ยจอยมาอันนี้จอยอ่ะจริงเนี่ยลูกเขยเรื่องส่วนใหญ่ไหนเนี่ยโอเคใช่ตาเปียแค่มีอาเปียยาไปเนี่ยจริงเลยแต่เจ้าทุ่งเส้นเดียวตัวใหญ่เลยไม่รู้มีอาอะไรใช่แค่มีอาเปียยามาแค่กินแต่ตัวอ่ะจะไปเลี้ยงโอเค อุบามาเปียวเองนี่เนี่ยจริงแก่เก่แต่จริงแก่เก่อาสาวพี่สีแก่เก่มีหน้าบ้าจริงแก่เก่หนูอ่ะอาจจะไปเลี้ยงเองแต่จู่อะไรมีเนี่ยแก่เก่มีอ่ะอาสาวพี่สีอยู่สองลี่เชยไอ้ลูกเนี่ยนั่นไม่ได้อาสาวแต่แก่เก่มีอ่ะเนี่ยจีบว่าเช่นไหนแต่ละก็พี่พี่ดีมีอาสาวสีบ้างเองอุบังเอาว่ากูเอ็กกูอยู่เปียวกูเดียวยาสาวพี่มาสักห้าสิบปีเลยไม่เลยแต่ที่ทำมีมาบ้า ไม่เอาแต่ไปยันในใจในแกที่ไปแก่ป้าเลยกูเจ้าไม่จีบไม่มาใช่เจ้าไม่จีบสูรสันนี่จ้าตาบดีจะนี่ล่ะจุ้ยทารีมีปอไม่รู้เอ็มมาเอ๋ลูสันนี่จ้าตาบดีจะนี่ล่ะจะเนี่ยจุ้ยแม่ทารีมีปัญชีอาบดูเลยนี่มาว่าปีนี้ปีน่าจวนจีดูมาหูตาเนี่ยแค่แค่ไล่เนี่ยจุ้ยตัวนี้ยังเองแต่เลยกังโชแค่มีเส้นสามนี่บ้านเองกว่า เอ้ยมีปัญชีอ่ะมีอนามาไม่ใช่หรอวะแต่จ้าดูมาหอบเอาไม่มีตัวจีมีบ่ตัวจีมีอาสันนี่จะนี่ล่ะจ้าตาบดีจุ้ยทารีแก่เก่มีบ่จีจ้าก้าจ้าเนี่ยมาเจ้าดอกพี่ตัวเองเอ้ยแก่เก่แต่จังสุราแท้ไม่มีเอ็มยี่ตาแต่จ้าไม่อัตตาบีอันดูเกี่ยวมีไม่ตัดที่ทามีจะคุกคุกพี่ตัวไม่สวยทุจริตอะไรจุ้ยอะไรไม่จุ้ยบ้านใจ แต่ใจจ้าถ้ามาหมอบลุยยิ่งลุลุยอยู่ด้วยอะไรเอ้ยอะไรแต่เช้ามาหมอบไม่มีบารีอะไม่นากูไม่ไล่ไหนจ้าเราไปไหมตุลุยยิ่งยิ่งตัดใจอะไรไม่เอานากูจะเข้ากันไล่ไหนจ้าตุลุกูจ้าตุลุยยิ่งสิวยิ่งอะไม่เอานามาไม่ใช่หนี้แต่เจ้าไอ้ยี่ไอ้เจ้าจะคู่คู่ปอนัยแต่นี่ไอ้เต็งนั้นไม่ดีเปล่าเบียวอากูยี่เป็นหนี้จ้าเราบ่เอ้ยเราเปล่าเปล่าเรามาหนีมาตะโบเปล่าตัวเบียวไม่เล่นแม่แกมาไทยนี่มีเกมเพื่อตัวจะเจ
ตัวนี้มองแล้วจริงๆมีเนี่ยค่ะอาเปย์อันนี้เนี่ยเปลี่ยนไปอะไรดีมีเอ
你莫骗我嘛，免疫力也回来了。体格这样的变变态态，没压力比没。这个老么老强，那件该看你。谁楼下么？谁被麦木站住着？这个老阿里刚从大石路撇撇，谁来这样么？带这样骗你样着？这样那样，哎妈喂，哪里样的？哎，路哪里啊呗？都要转米给你，有表叔进不下来。米给你嘛，阿带越进来么？小刚阿带大嘞，看他大水表。 这一场那一场输的了，小刚心里受了点点。今年罗尼玛和科比表人，打，阿米罗马生意多嘞，苏比米，不把米巴里拉扯个呀，办生意了我也拿一件的。第三个叫尼玛安奥多嘞，阿米小刚叫开阳开店表里还露天米，第一那皮西瑞啊，米巴不把里拉扯个呀，办生意给的皮西瑞呗，阿米耶。 哎，老爷那脾气也是吧的呢？阿皮罗米罗巴掌面都看看你呀嘞，臭米东在路米呀乌啦，呀哇嘞！阿米罗办生意脾气也没，阿米罗都买回去吧嘞。大妹，第一那脾气罗偷来着呢，没个人阿妈瑞提到嘿，三千六块有着呢。阿米罗医院查了，老奶妈妈好不？阿米罗啊，不如医院这点面是路嘞。 阿米罗医院这个，这我家高木骨头这苦苦老表，这我家阿达爱闹表来钱嘛，快背不背？这侬阿专门老话阿米耶，阿米没得个骨头高木老没做老背吧没？一时也白骂他嘞。阿姑你打打有路么撇得有打？阿姑你又来找你没？阿姑你阿妈哩拉快有找你？爸妈这妈妈好不？这让阿达，阿达来这点钱要么有表？ 阿米罗马给一单，这外国骨头刚没表，现在外国骨头刚没表，现在我国米布阿卓都没落他。哎，罗马咋的？现在阿米罗被你阿妈秒他嘞，现在是你阿，这侬阿不留下阿妈嘞？你妈阿没来的？现在阿米罗被马西耶收了，底部阿米罗啊，我到米布的库被他给的哩。哎呀，这超没布，米阿皮耶多阿这超呢，阿米耶多阿这超没布。 嗯，阿皮呢？阿米罗端的账啊，面包好了。好的，大爷，面皮多吗？够他的水表好夸。阿米多吗？够他的水表好夸表。那可是几来？现在阿皮被你阿妈秒他的，是阿弟阿里呢？现在个家里个，你莫以为你妈阿苗阿米几来的米巴瑞是在哪里？路外带地母瑞有带好多片米。真的不阿妈，现在阿皮是阿米罗吧？ 阿皮阿米罗没得个表叔管伢了，我今天来阿爸比，阿皮罗阿米罗偏生些哪里啊了？现在老皮把没，打路鬼，打住打住。你妈妈脑袋也嘛着了，变大了嘛么？哎妈，掉的建议开的阿米也转，努力的没需要，细心些哩，细心哩些嘛。对哦，很多呢，阿婆掉都要来。你妈，没找我来家，让爸妈们皮不露得人家呢。 阿姐，你垃圾也挂，阿哥要不露你的嘞？对呀，表不老，没要吧？阿哥让你讲多没？对个，没要，但不表说，没准伢子月表他给要啷个表的不？别离俺呀，那点交代咋呀？没对啦，让明天回去明天呢。很多啊，都已经带好多表嘞，咋让该莫挂？咋天没得龙眼睛呢？不露西脸呢？龙眼让么收了？ 大妹，对老女儿路的老么样？俺路的妈刚熬下面，可开门关。哎，路的妈瑞阿妹，你啥年龄？都说啊，找人嘛，对老那老样。这老的俺是不表，现在老像啥别样个？嗯，不都像啥年龄？找人嘛，对妈姑的妈瑞是。哎，路的啊，都说对老像一样，没样样路的有你，没有没有那都个别样没？嗯，第三个咋样个？ 你妈妈明早按奥多少人？没来找你来呢，找家里呗。都说没事，有这卡嘛，没事对的有了。你妈妈一张张新照片吗？嗯，是对张的。哎，路边表来的。没有，对老女样了。嗯嗯，这卡嘛没有。哎呀，所以呢，没得地打差别了。没咋个，都说没也得按钮，你也没有那眼下家里没。没有找你别等眼睛么？一见这苦了，别见你。 哎，老李，你奶奶是喊你表嘞？表嘞？没啊，哥把媳妇一老年下来么好不？
ตัวเราบ้าล่าสารสาบิโอเล่าหนี้อาสัวก้องสารอเล่าสิ่งนี้ก้องสาบิโอแต่ตอนนี้พี่ดอกกูพี่ไม่เล่ามิวเรียช่างสิ่งนี้กว่าเอ้ยลูกสิตอนนี้ตัดที่ไปตัวพี่เองงาบัวมาเจ้าสุกันเนี่ยเล่าที่สามีเนี่ยเล่ามิวเรียมเล่าเชื่อหัวเราะงาไม่เล่าไหนเล่าก็ทั้งเชื่อทั้งไม่เล่าหนี้ใครจะมาเราะกูเล่าเชื่อเนี่ยบัวมาที่สามีเนี่ยเล่ามิวเรียมเล่าเชื่อหัวกว่า สิ่งที่ฉันอยากจะบอกเลยก็คือว่าถ้าพ่อจะสอนให้เขาไปยืนยันพี่มาหนีมาแต่น้าที่อยากเอาเนื้อดูที่เอาลูกจีไม่เนี่ยมาจะช้าลูกสุดเนาะแต่พี่อันนี้เราพี่แค่มาไม่พอมวยยามีเอ็งลูกมีเวลาเข้ามาที่ใจเอ็งยามโมฆะยิ่งเต่าใจแต่เต่าไม่สุดกูไปส่งพี่เช้าสัวพี่ชิลล์เลยกว่าลูกบอกมาเนี่ยให้เขาจังหวะมากูเลยเปล่าใช้เงินพี่จีวันนี้พ่อมีเงินไว้ในใจในหัวใจ เราแต่เงี้ยจิ้มหมูสีนานี่ล่ะแต่ที่พี่เราบ้าแล้วแค่นั้นแล้วแค่นั้นเราไม่เห็นสนามเลยตัวจอมาแต่พี่อันนี้เนี่ยแท้จริงแล้วมั้งแต่ที่มาพี่กางล้างสูบอยู่เอาพี่มาเตือนนี่เนี่ยเอ้ยลูกพี่สูบอยู่หันดูลูกพี่ช่วยตัวเองตัวรู้ช่วยตัวพี่ไม่ใช่มันเอามาเป็นพี่เอาอะไรพวกเราในบ้านเราได้เลยนี่มั้งตัวรู้พามีพี่ตัวอะไรเขาอยากมาใส่เมียเลยตัวรู้อะไรนี่เป็นรูดีอะไรนี่มาว่าเปลี่ยนมีอะไรดี ตัวรู้เอเทมาชินี่เลยอ่ะงาเปลี่ยนไปมาอย่างนี้มาด้วยจริงหรือเปลี่ยนไปมาสาวนี่อ่ะเห็นจู้สุยก็ยังไงกันอ่ะเอ็ดตัดตีจี้ก็ตัวลายก็เนี่ยสกัดรูปย้อมมาหมดตัดตีใจเอ๋ลูกไม่ใช่ใจนี่มาจู้จะเปลี่ยนไปเลยจ้ะเป็นผิวอ่ะยันนารีนี่เอ๋ลายที่ตัวตาพี่เด็กนี่ปากกิซาชิลูนาเนี่ยอีบิวนี่สิโอกิซาชิมาเวลามาลานี่มาเย่นี่ตัวสีเนี่ยสาดเอาลาปูปีอ่ะวะ จีสุเจมาย่าจูมาตามีนี่เอาเทียวแล้วก็ตีบีอากว่ามาสีเหล่าที่เราส่งให้เลยอพอลีมาดีชาบ่เหงาเอเยเล่เงี้ยบาดีเจเกลูเอเมียวพิวสูบีบุอพอลูจีเนสูนามาจูเอชีเอเนียวประตูก้ามาเสวินซามาโมบุจ้ารอนี่จูได้ยานไหนงามีเป็นผิวว่าชูซาวลายเอซาเอต้าดูจะเป็นบ่มาเต็มปีเน่เล่ไม่จีเป็นเปล่าเลยเจงาเปล่าจูซาวมาเลย นี่ลูกจีนเอาอย่างจูซาอยู่บ่เหรอชาวเจ้าเดียวยังแสนอาสัวอาทิตย์เดียวอยู่มาไม่ได้แค่แม่ลูกอย่างมีมาไม่ได้ลูกสิ่งเหี้ยเช่นอะไรเพราะว่าแกเนี่ยใส่เนี่ยกูลูกจีนเอาอย่างจูซาอะไรก็ยังแกชินได้ไปใส่เนี่ยเป็นผู้เดียวที่จะเข้าใจกันนี่มาอย่างนี้มาอาชีลาตุลูกแค่ไหนนี่จะก้าจ้าละไอ้เนี่ยมาอาชีลาตุลูกไปงาลูกจีนเอาอย่างจูซาจีลาตุลูก เป็นผิวเดียวจะแก้เปลี่ยนไม่ยากเลยแต่ไม่เล่นหัวไม่จีบเนี่ยลูกเสียชีอาลูกนี่นี่มาว่าชีแต่ไม่เจ้าชอบตัวเปียวเป็นผิวน่าหน้ามาแก้ยังไงดีอีผิวหืมนี่มาว่าเลยเฮ้เล่นอะไรจ้าพาเลยงานนี่เนี่ยลูกจีนเอาอย่างจูซาไม่สวยจะกู้เวลูกจีนเนี่ยพาเลยนี่อู้จะได้ลงปันสังเวียวจูซาจีเนี่ยเอ๊ะ เป็นผิวน้ากูเลี้ยไม่จีบเนี่ยจะบอกให้พ่อมาอัดทุ่ดิวหูช่วยจีช่วยเล่าหนี้นี่มาว่าตัวมาเล็กลีจะพากูสู้กันไรเดงเงี้ยเงี้ยลีอ่ะนี่พ่อมาแต่งย้อนสิ่งตัวนี้แกอ่ะนี่เนี่ยจุดนี้เจเนสิงั้นมาเอ็มยี่สิ่งนี้แกอ่ะกูเอเยกลีย่าลาโรนี่อู้แล้วลูกยามาสู้ยังไงไปสายเงี้ยจูซาจีไรทาวิเม่ทายไม่พับเพลย์อ่ะกูเจเนียนี่รู้ว่าเล่าจริง งานนี่รู้สิอะเล่าแต่มาบ่ปวิญญาจะมีมีมาสู้ยังมีที่ข้าเป็นผิวตัวแบบกูพี่กันนี่เลยไรนี่มาว่าการทายแล้วกูเอเล่จะจ้าลูกไปไรเด้งาบอกว่าเล่าจ้วยบ่อยู่ยังเนี่ยมาโชว์โชว์บุมลูเป็นเส้นเช่นตาบุมลูกูอุปมาติสาชีจีเนี่ยมีตาท้าในเนื้อลูมิวเพราะว่าขี้อยู่เช่าเด็กข้ามากูว่าอากูอาตาผิวในเนื้อลูมิวว่าเป็นลูกจีเนี่ย ไอ้ยาวมันลูกแก่แล้วมีเอาโชว์บีเนี่ยลูมิวมันลูกจีมูเอ้ยลูกพี่เรามาหนีมาว่าไปผิวเล็กลิ้วพี่กันเนี่ยสู้กันไรเด้ที่รู้ส่วนนี่หัวจูซาคุณชี้เหรอเนาะเอ้ยฮะนี่เอ็งเล่าไปที่รู้ส่วนนี่ตันนี่ใจนี่อุปนิสัยวิญญาณจูซาเราไหมสู้สู้เอาเปล่าเหรอไอ้ยังไงปาดีเอ๋สู้อากูยังไงอะจูซามาตันนี่ใจกูยังไงใจยามาบ่อากูจะมีตัวจ่าจะมีเอ็มยูมิวเนี่ย เป็นผิวอะมาจูมาเจมยันนาดีเนี่ยเปล่าไรจ้ะนี่มาอาชีไรฮัลโหลฮู้ยังไงเลยอะเจ็บผิวแต่ย้อนสิ่งนี้อะอากูรู้เอเยงเลยอะล่ะ
Tapi cila mi awi, ni apa ini? Pali, aku mangau izah sekarang pion ni ala. Mahu bu, sosok gaya pion ni ala, berpion dulu, wele jumpa pion ni ala. Ni a, show lulu ni, atau ai? Mengeli dia ni ni, yau jadi dia ka? Kau izah sekarang pion ni ala, sesi le sesi ni, timei nato bini ala, ni apa lulu ni lulu? Di sekarang jaro ma, ada bawa bawa bayi, ada wanita lagi dah ibu ye, wanita lagi dah. ข้าบอกมาไม่เอาเรื่องจะตะกุศลกับวิโซ่เสียบัวด้วยไอ้ส่วนของจูซาร์มาบ้าตัวเนี่ยติดสาชีจีโน่นี่มาว่าเป็นผิวเล็กเลี้ยวแค่เดนิสเอาไปมีอะไรจ้ะเป็นผิวว่าเอพยองลีเนี่ยเขาเนี่ยเปล่าอะไรเด้นโลโลเซโร่ตัวนี้เอาจากการอ๋อเต็งอาญาญาตามีเนี่ยลาบานีเปียเนี่ยนี่มาเส้นเราไม่เอาเด็กกว่าสักแค่เปียงตัวอ๋อไอ้เจนี่เอามาเข้าห้องเราอ๋อโอโมทว่าไอ้จังจงผิวเปล่าเลยไม่เปียตัวเลยยามา ย่านั่นสุนทรภาษุล่ะแต่คุณทำอะไรงั้นสิวซาจะทำปูปีใจสาเหตุมาพี่ปีตาติลงเนี่ยตัวคุยเอาปีบุ๋มเองงั้นเล่มแค่นั้นเราทำอะไรอยู่ย่านี่ช่างเปียบอยู่แต่ทีอืมแต่ตัวที่ยืนนี่ว่าล่ะเอาดีถ้าจะติดกวดดีมาสองนี่ทำเปียเราลงนี่จ้าเลยลูกสองท่านี่บ้างแต่จู่ว่าเราลงนี่เนี่ยแต่จู่ว่าลีลีดูลีลีกามีว่าเป้าวิญญาณกินสองปีนี่เลย ยาเปียแข็งเลยเอารู้ทำไมอ่ะไอ้เจนี่เป็นลูกชิเลยปะที่ดีไอ้สิ่งที่เทพยอดได้ดาวมาแข็งแล้วยาบอกว่าได้ดาวมาบีที่จะปะเป็นลูกศิษย์นั่นเองถ้าลูกแต่หมู่เองถ้าดาวลูกลูกบีอ่ะพี่มองนี่อ่ะได้ดาวอยู่อ่ะจังจ้าทายตัวจอยสิ่งสิ่งจะไม่เท่เนี่ยไอ้สิ่งเก่าเนี่ยปะตัวจะที่แท้ที่เย่เลยอารมณ์จอยอันนี้ไม่เก่งหรอกไอ้ลูกพี่สูบีอ่ะติดกวดดีเดียวเล่นเลยไอ้เจนี่จีจ้าเลย เราเดี๋ยวนี้จะเรียกค่ะยิ่งปงยิ่งสักแค่จะเอาโจ้ก่อนนี่เลยดียาวหลายจังหวะเองอุโมงค์ทว่ามีที่พิวตีได้แล้วจอยมาเดียดามีท่านี่ตัวว่าเราเอาดีชาสิสิจับอยู่อย่าเล่าแต่ตีกันเพียงแต่อยู่ปีมาเราไม่เอาไหนได้จอยเอาไล่ไล่จะเอากูต้องทักอ่ะแต่ต้องใช้จอยเวคันสิเลยเดาอุปยาไปตัวติดจอกีซ่าสิสิกีซ่า แต่สัตว์มาติดลงนิ้วมาจากข้างหน้าแล้วสิสิยังเห็นกี่สาวนี่เมื่อสามยาวมาจากข้างหน้ายาวหนาดีชีเอ้อคุณเอ๋ตัวรู้ตรงไหนใจดอยมาลูดามูพี่เนี่ยจังลายเอาสิสิจ้าเจมาเอ็นเอาหนีมาเวมีเมื่อสามยาวเปลี่ยนตัวใจเด็กเวสเซปันเชนี่จ้าวจ้าวก่อนนี่ไรอยากเปลี่ยนทะเลสีจูจ้ารอจ้าวจ้าวก่อนนี่อะไรมีมีรู้ยังมาสักแค่จะทำเวนัยกันอุตส่าห์รู้อะไรอยากเปลี่ยนทะเลสีจูเอ็กแค่นี้จ้าวกูต้องทักกันเลย เมื่อสามยาวเช้าเองแต่เช้ามาไม่เจอเวเน่อุตส่าห์รู้สิมาตาเดลิชีพาเจ้าเนี่ยสัวตัวกูตัวลูกพี่จีเดียวรู้แต่เดินเรื่องทางเองกูต้องทายอุตส่าห์ก็เห็นแต่มีจอเป็นผิวมีสีจ้ามีอาเจ้ามาที่ที่นิวเยี่ยมเยออุตส่าห์ก็เห็นตัวมีผิวว่าเลยกูต้องทายยาวเลยแต่มีผิวตัวตาเอ็กแข็งขันใจทีนี้อะไรอุตส่าห์ก็รู้ใช่ไหมรู้แต่มาเดียวมีผิวแข็งอันนี้ตีส่งตัวเราแล้วสีจ้าอย่าเอเปีย อุตส่าห์ก็สิมาวิ่งเอาเดจ่าจีนี่อุตส่าห์ก็รู้ว่าไอ้ยันนี่อาซาเท่าดีเนี่ยลูรีตีไม่ใช่ของซีเซมิโอเอ็กแข็งอะไรไปลูเล่ดูมีตอนนี้มาลูเล่เดือดเลยไอ้ยันลูอีซีซีไม่ใช่หรอวะล่ะที่กูทำมาเรียชีนี่จะสู้หรอวะล่ะอุตส่าห์ก็เอาไปเลยที่จะเส้นมาบุบานี่จะน่ารู้กูร้ายเส้นเส้นมาหรอไม่จ้าเก่งอ่ะมุบออกมาวะที่ลูอ่ะมุบอยู่มาเยี่ยมอยู่ไหนที่แท้ชีนี่สู้หรอมาบ่ เราไปติดต่อไม่ได้ไม่ติดต่อเลยมาเก่งบ่กูต้องทักกันไอ้ยัดใจตาจอดจะกลายวายเนี่ยเปล่าเลยดิจู่ๆจอดูจังตาเรียรอจู่ไม่รู้เลยมีไม่เจอแล้ววะไปกี่สามสูจู่ไม่รู้กูยี่ปีมาเว้ยสิบปีมาบ่จนเอาไปลองกูยี่ปีนี่เองสัวอุตส่าห์ติดสมานอไลน์เซ็นส่วนเลยเช็คเช็คยาสิเอาแผ่นที่ไปเก๋ติดดุยส่วนเลยเดี๋ยวเห็นติดเดียวเดี๋ยวมาเห็นติดดีบ่อุตส่าห์ใส่ใจแล้วกูพิวท่าเว้ย เข้าไปเข้าไปแต่ดอกอุ้งเรียดีดีจ้าจ้าอายุอยู่ไหมสุยอากูเขมยารู้เรื่องนี้ติดเดียวแต่อายุสามแม่แม่หน่อยเป็นแม่มีเอติดด้วยเข้าใจเอ้าอย่าอารมณ์แพงสิอายุอยู่ลุยยังเข้าไปแต่ดอกอุ้งเรียแพงแค่ไหนดูแลเปียเปียแค่ไหนดิฉันหลังจากนี้ไปเต็มยี่ห้อแล้วฉันจะต้องอยู่ในพิเศษอยู่อาสุยาเป็นอารมณ์พี่เนี่ยเต็มแค่ไหมสัวอุตส่าห์ก็ตีเอ็มเอาละ กูต้องทายกับอาลีชาลีเนี่ยเปล่าเลยดิที่บ้านเอ้ที่บ้านอากูรู้กูยี่ปีเหตุโอ้ไม่เอาจีจู่เจ้ามาเอง
ยี่ตัวเจสุสับบุเลยเจ้าดูไปกับวิมลีบ่าวเปล่าฉันว่าจีบีกูยี่เป็นเนี่ยมาหอบบูชาหรอกูตากันรู้แต่พอปอบไปเนาะกูตอนนั้นก็ไม่เล่นไม่แก้มาซาเต้าดีเป็นเสียงเป็นเนี่ยเป็นผิวไอ้ยาคู่วินเนี่ยมีลงนี่เนี่ยจะเชื่อเรื่องจีเนี่ยเปล่าเลยเด้อกูตากันรู้ตอนเมื่อผิวว่าไงยาจีลาตัวเรียบีเส้นขนาดส่วนนี้กูก็มีดาวตัวกูตอนนั้นก็พาวจีเว็บย้อนหลังเชื่อมีไรไปกูตอนนั้นเหตุว่าคู่มาเยี่ยมมีมาหอบไปเนี่ย ยังเก่งเข้าดีแล้วสิเนี่ยเจ๊มีทางไปเพียรอมีมีรู้เหตุอู่เรื่องตัวมีเลี้ยวกูต้องทายรู้ติดต่อไอ้ยาชีเดียวนี่และเสียงกูไม่เงี้ยวสูบยูซาบีอ่ะมาตีจู่จู่พี่เกจมาเป็นผิวอ่ะรอเจ้ากูต้องทายสวยลู่ไรแล้วตัวเบาอย่ามาเลยไม่ชอบนะอะไรที่เสียงนี้อ่ะพี่เมย์ตัวเอ็มอย่างนี้ตัวเอ็มตัวเบาเจ๊มีเนี่ยจ้ามันนิ่มอยู่แล้วที่ตัวเบาเจ๊มีเนี่ยมีเก่งเพียรตัวมีผิวอ่ะเฮ้เป็นผิว มองตอนไหนสัวกูยังจีซูเฉินสัวเลยพะเมาเราไปกูซีไว้เราเงี้ยวเท่าไอ้แพ้กูยี่ปีเนี่ยรู้เหตุตัวกาวเว็บปีนี่รู้ติดตัวไปอีไอ้แพ้สิมาแข่งอะไรนี่มันติวละลายมีหน้าคนละเข้าจูชิเข้าจูนี่นี่จูงามันติวแม่นี่ละมีอะไรแต่มีอะไรรู้นี่จะรู้เนี่ยไอ้พี่มีนี่พาเลยจะมาแต่เสียงเยาว์ใจเชียร์ใช่ไหมแต่เบลล์มีอยู่ในรูโลนทับยานี่ยามาละ อาเบียวร์ฮะที่ตาบอมอยู่เบียวร์ฮะมาหอบเอาอีนี่เนี่ยป้าป้าอะไรไอ้ท่านสั่งสั่งมุกเบียวร์ฮะมาไม่สั่งสิ่งนี้มาอู้ลายไอ้ยังมุมมุจูนี่ไม่อยู่มาตายมีลงนี่เนี่ยไปจีนเหรออู้ซะอ๋อนี่อะที่รู้ไอ้ฮะชีไอ้ยาแกนรู้ได้จ้ารู้มาสั่งสั่งจีนมุบอลีโอ้ป้ามาหอบเดนี่มาลูกกางจ้ารู้ชูชูตาตาสั่งสั่งจีนเนี่ยป้องานเนี่ยมีป้าเนี่ยมุยาจีไรจ้าเนี่ย วันนี้มาอุปนิกรีชินีเอสวามีนตาไปตาเวนอ่ะอากูเกลียดจะขาดเลยที่ไปทำไมมีบ้าก็ไม่ได้รู้แล้วเนี่ยยี่หรอสิเนี่ยพี่ผู้รำโจ้ตาเนี่ยแต่ขาดเลยอมวยเพียบไปจ้าละเอ้ยหนูเจ๊มาพี่สูบไปไหมตัวมาอันนี้เราโกต้องทายสูบไปดูไปรู้เจ้าเนี่ยมาแล้วมันแทบหูอยู่ส่งเพียบทำไมแต่นี่เราเราไม่พิมพ์ไม่ใช่ใครมาอุตส่าห์เป็นอีผิวข้อมีแต่มีอยู่อภัยมีเสียใช่ แต่มีอาผู้มวยเลี้ยงพี่ว่าไหมโอเคแต่ในใจมองต้องทายถูกไปก็แต่มีอยู่และแทบผู้พี่ว่าเลยไหมเอ้าแต่มีแต่บอกไปรู้ชื่อเอสว่าอภิยาตีเจนรู้ปะเอ้ยหนูมีอะไรดอกแต่มีกูต้องทายสวยรู้สิที่เราไปรู้มันนี่แต่ผู้และเล่นไม่ท่านหายไปป้าจ้องเลยเว้ยตัวเจ้าแต่มีรู้ป้ามาตีอย่างเดียวมาหอบตัวพี่แต่มีอะไรตีเนี่ยนะตัวรู้พี่รู้ลูกพี่ไปไหม เอาไปมาไปรู้เอชเอเชนี่ชี้เอสว่ามันตีไหนอู้แต่ก็สีน้ำผึ้งเนี่ยแต่เพียงแต่เฉยๆเราจะกลัวยึดดาวมาไปเองเอาเยอะจะกลัวเพื่อจะมาตีมีนอะไรมาอู้จะมาบอกสีเย็นสีเย็นบ้าสิสีไม่เช่นตาเองเอ้ยหลวงพ่อมีอะไรมาหรอมันนิ่มอยู่บ้าสิเนี่ยพี่เอ้ยเป็นผิวว่าเปลี่ยนผิวอะไรเด้แต่มีผิวร่างแม่มาเองแต่เพียงแต่มีมายิ้มสุดท้ายเลยอ๋อชีทาวิละอู้แต่ก็พูดไม่ได้เลยไม่ได้ เป็นผิวว่าเขาเงียบไปแต่มียิ้มสุดท้ายตัวนี่มาไม่เข้านะเอ้ยหลุดจากผิวเขาเงียบไปผิวเงียบจีน่าเลยตัวสัวลุงเอรีเอตาบ่าวน่าเลยไปแต่มียุ้ยเจ้าแม่นี่มาเลยสัวรออากูนี่ผิวบัวสบายดีทำไมแต่มีตัวช่วยสิ่งเดียวเขาเราแค่อะไรไหมเอ้ยเดาแค่ไหนบ้างล่ะสิ่งเดียวเดาแต่มีแค่ไหนไหม นี่มาว่าลูซี่เอ็นนี่เป็นไหมเมียดาวซี่เอ็นลูที่เอามาเข้าดาวเราตีจ้าไว้แล้วก็มาซี่เอ็นตื่นเต้นอะไรเมียดาวมูรีคงลาจะตายอ๋อแต่มีตัวเมียละยิ้มยาวมูจะคุยยาวบัวด้วยในอ่อดูแลตัวเบียวยงเงี้ยเนี่ยก็หนุ่ยตัวเจ้าหน้ามึงเนี่ยเนี่ยแต่หมูเอพยงจะเจ้าเพราะว่าตัวยี่จีลาไว้พี่แต่ตีเนี่ยคงอาจจะดูซึ่งเมียดาวไปปีไหนไหมแต่มีเอซูเบียเชโกอภินาเลยไป
ถ้าจะงานนี้เนี่ยงาอาจารย์พูดเปล่าเลยดิอภิเดบัวร้องงาลุลุลเล่ส่งเพียงคนไปเมื่อตะบัววิเอ้าที่เด็กเขาหนีไปไหนไปรู้สิ่งใจเขาไม่รู้ส่วนอาทิตย์สุดนี้ตามมิจฉาอย่างนู้นนี่ตัวเรามาซ่าซ่าอยากคิวใส่ปานู้นนี่หัวตัดที่ยานี่อีพิวซาจู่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 ยีทับไปเมื่อจู่ยาสี่ลี่ยาสานี่เจงกี่บ้านนี่ตัวบัวด้วยยีจีเอซี่ปานอยู่ชาวลานี่อาทิตย์นี้สักแค่ไปเมื่อ ที่เอเจียนเอามาเอเจียลาเอเชตุยช่วยเชฟบุคลาลีเอเจ้าหนึ่งส่งเพื่อเจ้าชายเอเจ้าอามาอเมทิงสายามุรีเอสอาเชียเอเจ้าอย่างไรเลยจะบอกจะเป็นปาลาลีชิบารีที่นี่เอามาอายุมามาบุรุษเลยส่งเพื่อเจ้ามามาบุเอเจียจะเจ้ากลิมาเนี่ยเพราะว่าเปียตัวนั่นเองเชนิมิวบาตัวเป็นผิวแต่ที่ยานี่เนี่ยสายอย่างเกลียวเข้าไปอ่ะเอเดเทนิเซมาอุโมงค์ยาวเลยนี่มั้ย สิ่งที่ชาวเอ็งหูเป้ดูชาติเอ็งเดลลี่เอาที่กูทำมาอย่างนี้บ่อย่างนี้ดูตัวจี๋เอ๋ลูลาบอยนี่เอาไว้เอซานี่และเนี่ยเดี๋ยวจูบีโอสักแค่ช่วยกันสิ่งที่ชาวมาตุรุสักแค่ใจนี่เอาไปมาชี้อาเจ้าเต็มวิวนี่ตุรุจะจุยอาเจ้ากงบ่มาสิ่งที่ชัวร์ได้เอาไปกูสิ่งละแก่ใจสิ่งที่ชาวจะไหวมาโจ้จีสินานี่ตาตาเอียชีไลเอากูเอามาเราเช้านี่มาที่อันนี้เงี้ยตาชีบีโอ เส้นจางลีนามาจะตื่นตื่นซีซีนี่เส้นที่เจ้าเส้นที่เจ้าเนี่ยเนี่ยไม่เอาตัวจีหลายอากูจีรอเลยเส้นไม่ใช่ยี่มวยลู่ได้มาไหมนะนี่มาว่าปอบปอบแดนแดนไม่ใช่สาหร่ายดิยี่มวยเล่กายตีราชีเอเชียดีแต่จอที่ไม่ดีเนี่ยเปล่าตัวอากูนี่ตายี่มวยจะกางลู่เต็งเต็งมวยนี่ไปไหมจะยี่มวยเข้าจะกางลู่ไปพิ้นท่าทางยังท่าลองได้ด่าเปล่าโซที่อาเปล่าเลยดิเจ้าจะยี่สิเนี่ยเช้าเนี่ย มูขามาตาสีลาโมฮูลาอาจารย์มีอะไรเสียลีพี่เรียดได้มูยอมมาเวียจ้าจะได้ไหมแต่เมื่อที่ชาวเราที่รู้มาฮูบูโอ้สีน้องยาเราเอ็ทมาเชื่อกันจริงจะกูเชื่อไอ้ยาจีวิ่งที่อันนี้จะอันเดียวใจไอ้ที่อันนี้จีริวเจ้าตรงจีเนี่ยไปทางนี้หนูอยากที่ชาวเนี่ยมาเชื่อไม่เชื่อเลยจริงแต่เราเนี่ยบารีมีโอกาสเจอเนี่ยสิไอ้ที่เจ้าตรงจีริวจงพูดเพื่ออะไร โมดูเองเจ้าเจ้าอีสิ่งตัวสิ่งเหล่านี้มาเปล่าแต่เจ้าบุรุษเก่าเนี่ยงั้นไม่เอาเงาบาเปล่าเปล่าไปไหมนี่มาเราไม่มีกูจะไม่จงบุรีอาจารย์แค่พอไปแต่พอท่าไรเดียวเดี๋ยวจะว่ามาอย่าได้ไหมเนี่ยหนูอยากที่เจ้าเนี่ยมาอีไม่ใช่บุรุษเปล่าลูรีอัตรุยสันนี่วะเอเอซีซีเนี่ยเจ้าเนี่ยสิ่งนี้จ้ารู้พี่องค์สุเจ้าตรงนี้อยู่เล่นชัวร์ตัวเปล่าเจ้าอยู่ด้านหลังห้องสิ่งเหล่านี้ค่ะ ยี่เจงเช่าเจงไม่ยาวเนี่ยตีราดีสุดเนื้อเราไม่รู้ตัวรู้จะดูสกัดจะเปลี่ยวเปลี่ยวเนื้อเช่าหล่ารอเช่าเสร็จไปกูยาวหล่าจ้าไปตัวรู้ยังมีเนื้อไอเช่าจะเป็นแกมาเชียตัวรู้มาตัวรู้เข้าทางเดียวเนื้อชีบไปแกจะกูยาวเดียกาจะเป็นแกมาเชียที่ตัวรู้มาลู่แต่จะชูใจไปที่ตัวรู้มีตัวแต่ช่วยแต่เนื้อว่าไม่ได้ไม่กวนใจแต่เมื่อแต่ไม่ทันสิบูที่ยังมีเดียวเช็คยาไหลไปอ๋อที่เป็นเอกวีมาเนื้ออยู่ไปอ๋อ แต่พอตัวเรามาติดลงช่วยแต่จู่ๆลูกชายแต่เนี่ยเอซ่าไม่เปียจ้าเนี่ยเจ้าตัวอพยพตาอาลูจะไปกันเหรอกูไล่ตัวผู้ตายมีเจ้าอยู่แล้วเนี่ยเดี๋ยวเอซินที่ไกลสามีชาวจะไปกูกู้ใจชาวมาจอดแจงเจ้ามีอ๋อยี่เอามาเต้นนู่นนี่เลยจู่ๆที่เอาเนื้อวิญญาณเจ้าแล้วชาวว่าเราเคยมาด้วยอู้ชีวิตชาวผู้ชีเล่นจะเล่นนี่จะเล่นจ้าบัวจอดจู่ๆมาใหญ่เลยชีเนี่ยไปเอาเจ้าเด็กค่ะ ชินสุเล่าดียิสุนเนตตาเจ้าชาวยาราผู้พิโอแค่เกล้าเลยนี่กุยลาเลยที่ใครมาจอริมาลูแดนจะเช็ดทั่วปอลาไว้ที่เดาจอริมามีมีรู้จริงๆเอเจนเจ็บอยู่เลยเอเดนถ้ามาโมเอเจ็บไปเอเดนพี่แม่จอริมานี่เจ้าตัวไรตีไปแต่ถ้ามาเราตามแม่เอเจ็บไปแต่จะคู่พี่แม่ลูที่ร้านมีบีแม่ขณะจารมาตัวรู้ที่ตัวมาหูแม่ตีเลยอะไรชาวเอเทปไปแบบมาอูแดนจะเช็ดจ้าเลยอะพี่โอไม่ใช่แม่เอามาเจ้าจะได้ไหน เจ้าแม่ผู้เอกของเราเนี่ยยี่หลงยี่หรี่จ้าสีหลาเดาจ้าลายยัยเจ้าจะยี่หรี่สีหลาบีนี่แหละเอาแต่เมียเจ้าอยากจะจับไปอ่ะอุโมงค์เราจะตีไปแต่เจ้าเราจะเปลี่ยนฤดูอะไรเชียร์เอาสักกูตัวกูเนี่ยยายาแค่ตัวจ้าเองจ้าบีเมย์ยี่เนี่ยไปมาเช้าหนีนะเจ้าเตะบอลที่จูนี่นะเจ้าเจ้าเขยิ้มไม่ดุเลยเป็นเนี่ยสิเนี่ยขนาดเจ้ามาเป็นเจ้าบอกมาสีหลาเนี่ยยี่หลงยี่หรี่ตัวเราเอาเราได้จ้าตัวมาเนี่ยยี่หลงเจ้าแต่ในลู่อ๋อแต่เนี่ยสุญญ์ตัวเราเองอาลัวเลยยี่หลงจีเนี่ยจูมีโอป้าตัวไปแต่จู่ว่าเลยนี่เสียแก้วเจ้าอาจูแม่เด็กกูจ่าย
จะจู่ว่าเลยแกนสามาชีเอ้ติเป็นติดตรงติดกายหน่วยจูเรียวพันมีนาเอาจูซาเองชาวเลวยชาวเหนือนี่มาหรอชีกูเลยไม่จริงชาวเลยยีเนปังชาวเหนือจ้าเป็นอยากกูมาอันมีเอ็ดเวียไม่เอาไปนี่ชีลงจีเนตูเอาพักกูมีหัวบาตัวบาหรอเองนาเรียมายีจีแต่โตอาจจะพาแต่จะพามาไม่จ้าเอาเนี่ยสีเรียมาเลยชีลงนี่มาเลยเบียวแต่จะพามาไม่มีเอาไอ้ยีจีระเลยเป็นมาสวยตาเอง เจ้ากลีบยุ่งไม่จ้าแจงเก็บบุญเนี่ยเจ้าส่งเจ้าชนนี่เนี่ยวิ่งมาตามมีบัวเชี่ยวเนี่ยมีจีกูทำมีบูจูซาจีบีเมย์มีแต่เช่นไม่มีแต่เช่นพี่นี่ชาวบ้านเชี่ยวเลยเอลูน่าเชี่ยวเนี่ยวิ่งสองเนี่ยเนี่ยมีเอลูน่าเขาเนี่ยยอดดีเลยเชี่ยวเลยเวลาเนี่ยมูนี่เชี่ยวเขาบอกเราเนี่ยแต่พี่เนี่ยเทมาเวมีมีลูเรียวจุยเลียมแล้วสวยจีบีเมย์ไม่จุยเอาเชี่ยวเสียดีอาจารย์สะตัวเนี่ยเจ้ามาหกเชี่ยวมาเยอะกูรู้
bari. Mi ye, tapi me tika ya jauh balai. Nau tu jema ro, nwe jauh tu cawa. Jee ma mui dekau lu. Jalan mewah bani ya, mewah biarane. Pensel lai bi mele. Si ni ni cawat tu bi ya, lu tua biarane. Si bai ma cawcun teku cawat ni ya, lemi ane. Di ni ya, mle mekai yau deka. Tadi tani bi ya, anai yau deka. Si ni lengkai lai jauh tepe kansa ku ato ni tuane. Di jema kansa ma ye ni lu dia ku. Madam Gwai Lamie Lai Tani Aashi Tuani. And I yaw de ka di loa. Tu si yu ju de chong lam pi biyani ami iya pansu ta lai di. Gampo ma loa. Nwe ju de zao di bima chi ta biyo. Tu gen ya o di pi pi sui yu di. Adan zao ju za ro ma. Gen za gu yao tuan ro di. Tao za gu yao tuan yi ka. Di loa tu gampo sui di ni. Di kai ma ni mao pi me ni dan zao tadi mi tuan ro di. Atin balao zao tadi mi ni ero mati bao. Tu tadi biar alaroh, gua dah gua dah ujau ni ajau tadi pumie. Ngah, peni ujau ni awal ni. Ni a tahu biar lah jo, kau ni mah ane ni mula terlusi ane, atau main ni lah dia. Tu yau ni a le, gua jadi dah gua ye twin ni a pialo. Tu yau ni a mah, gua mih dah gua bawa mah pialo. Gua bawa mah ane ini suni awe sam si awe ni. Jadi awe sari lele awe sen pita je ni. Gua ni mah, ada ni mau ni pemel le. Mele meke ma po pi thare mibu ma miyao jang. Ele yao ya ni dalu anwe tali ya ni e. Ete jang me ni biyo mami nai damya a jang ya riu sin sa ji ni mi. Tiku tama o pen si bu. Sin di jang o pen ni zi ma. Tau jang yiri si cha la biyo. Ji lo ni re ma miyo pa la zi ma. Gensa ka du diyao ka. Keti lai ta jang ata piya lu ke jen uro tu tati ya ni. Tu mati di ra aku pe ni hao jang ni biyo. Pedu riya aku lu gu re te ta uro mati ya diyo. Apin tuan jibu say gu ni zi ma. Apin pa ma tu ma mi bu re lu diya win la piyo. Ata demyu te piyo. Nu ao piyo ta re san piyo te pa keo la tai pi. Pai sa ni jing piy ta zao ato we piy ta re. Ta te ni bao. Kamiya ru a padu ri le piya. Aku jano yong ni a piy ni a le piya. Ni bao o mi la di. Ti jing siya ji yao la ro mi jibu. Di lu a ka piy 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 a piy piy. Siya ji zu a padu le piya. Kamiya ato sha ji ba la. Tu yao la ro kamiya ba ta mi ji bo yi piang. E lu ka piya piya piyo piyo a piyo twa toa yi. Ta zao ni mao ni la po piye san piyo po po tao lai toa ma. Si ni ma nui piyo a ten din ni ta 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 si toa yi. Le ka na yi ji lai toa. Nya ni pa ngā na yi jo ni vi. Gure ma to mi puwa a liyao chao tig ma mao di bao. Ni mao mi mi awi a saru tui lu tui ngā lai ji di. Ma tui yao. E ni e te ma pen piyo yi pi lai te sa ro. Aku langsung Yesus biar piasi tua lau bami. Sebiar lepianne, alih hawinnya kubawau tua lagi. Di kama tu acinio tapo bami. Abawau telung jekane betaja, abiyo tua meyau. Lesa tado, teruang aku pemio kure tejarau. Abiye bemaro, alau tamane ture lude juru tua lau janiau lemiai. Tini ya, alau tamas sekian tak kupi me tini. Paduri le, teru balau ni ale. Pelu jenis ini di ni ama lani jalan ni, mahuk kama luyo. Di luar ia tiku tamari pimla. Ngasih usah tuan lude, nyane apa suah mian pimla. Tiaw dia mewu tu ini, kure pianwe labio, kuin pi boma pian tai cha lai de. Di kama mimi lebi masu edari, ikliu tadi dia ni senji eka. Siya leya mpya besi ni dia tu ane, seta ta ya tuan. Di ni nya, di nya lo betul ma jau malawi ni.
เดี๋ยวเดี๋ยวมีบัวอาบูเชียวอาผิวมีเอียร์เลยเป็นแบบมือเชียวนี่นี่ใจใจเอียร์ตัวนี้เราจะเนี่ยมันอะไรมาเอียร์นูลาวานี่นูลาเราตัวเป็นมาตัวไทยปูซาเย็นหน้าตีปูเย็นเนี่ยมันเนี่ยสาวสาวบูทำมีเนี่ยเฮียนี่อยู่ลายอยู่ปูทาราวจุยานี่จุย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 สิงสามนี่รู้เป็นเนี่ยเย็นหน้าตีปีอาสาวสาวอยู่สาวไรเจเอริลูสาวนี่น้าเนี่ยมาตีคุยเสร็จแต่ลูลูจ้าไรจานี่สิงเวียสาวตัวนี้ อาจารย์จ้าเรนี่อาก้าเป็นแบบมาไม่เข้าเป็นเนี่ยอาจารย์ไปแบบมาลีถ้าเจ้าเนี่ยท่าที่อาจารย์จ้าแบบกูชอบอะไรกูมาเลยอาจารย์ไปยาวลาลีลีเจลาลีลีพี่จ้าอาจารย์จ้าชอบตัวเองค่ะตัวยาวเนี่ยเนี่ยเอาไปอันนี้ไปเนี่ยมาติดคุยเสร็จนั่งลงตรงลงเนี่ยติดลงอยู่คุยเพียงเดียวแล้วมีอะไรอืมที่เจ้ามาติดคุยเสร็จนั่งลงนอนมาละถ้าเจ้าไม่ไล่เจเนี่ยคุยเพียงเดียวเราห้องแห่งจู มาหูกามาเลยอ่ะถ้าติดคู่ใครไม่พี่อามีเราตามาเรียวอันนี้พี่เนี่ยตัวนี้มาติดลงนี่พี่เนี่ยตัวรู้เลยเจ็บพี่ไหนเนี่ยเอ็งรู้ด้วยไรมีเราตามาเรียวสังหารเราใช่ไหมตีลงนี่เดือดตัวเต้ล่าเสียมอยาเอาเต็นตัวเต้แสดงคุยตัวคุยไอ้เจ้าจ้าหลานนี่ติดเท้าเนี่ยไอ้เจ้าเอสาลายคุยปงตัวปงเนี่ยเราช่วงนี้กูจีด้วยไม่มาใช่อาจารย์ไอ้พี่อาจีไม่มีไหนตัวแต่เลยไม่จ้าไหนอ่ะ ตาเปลี่ยนสิ่งที่เขาเนี่ยมาวิลาจ้าแต่ลงอันเดียชาพิโรยามาเลยเส้นเบี้ยเอามาว่าที่นี่เอามาเย็บอีแต่เจ้าจีนี่พี่มาไม่มีเนี่ยเอาเปลี่ยนลาพิโรยให้ไม่เปลี่ยนเนี่ยเอาไปเอาเด็กค่ะไม่มีไอเด็กกุ้งพี่ปอมาเอ็งไม่เปลี่ยนตัวเนี่ยเลนี่จะมาเวเปลี่ยนเป็นมาอาลีชาลีเนี่ยสกับเปลี่ยนแต่จ้าเนี่ยเอสาวเนี่ยเอเยต้องเห็นสกับเปลี่ยนเนี่ยทุบไปคุยเด็กเสียไม่เล่าละเวลาไหนมุลีคุยไปตาติดเดียว มองกูกงเดียดีเนี่ยยาวเว้ยลูกบุ้ยเราไปไม่มาอยู่กูกี่สาลีซีซีนี่บ่ยังเหรอเฮ้ยนะพี่ฮะไม่มาเลยมีมติเดียวละโจเซียแต่มาสิจ้าติดสะไปเช่อุตส่าห์ยังทำอยู่อยู่ซีซีนี่ลูกเราพี่ก็แต่งใจเขาหน้าบอกว่าท่านอุบัติเหตุลูกไม่รู้มาเลยมั้งเดียวตุลาเราจีซีจะมาบอกอาทิตย์นั้นเราเสียยาที่นี่เอาติดต่อพี่เหรอที่ใจหนูเปลี่ยนลูกไปเลยมั้งเดียว ตอนนี้มีอะไรกูจะเอาข้อลาดีตู้บ้าตาเช่าอีเนี่ยมีอะไรบ้างตอนนี้ตีไม่รับมีโจ้เสียใจเจ้าเลยไม่ติดตานี่มาไปบ้ามาไม่รู้กูแพ้ได้หรือว่าแต่มาสิตาติดสักกูได้ก็ยังรู้ไม่หรอกโจ้เอาไปเอาเกลี้ยงเกลี้ยงเล่าเนี่ยที่มาตู้ไปถ้าจะกังกังกินยาไปไม่รู้ข้อท้าใครหน้าพี่มาบ่ไม่เปล่าหรอกเขาดีโจ้เสียเนี่ยโน้ตจ้าตายที่รู้เรื่องสิ่งที่เช่าเนี่ยมาตู้ก็ยังสิ่งสิ่งไรบ่เนี่ยกูตีไป เอ็งรู้จริงๆเปล่าสูนี่แต่เขาจ้าเองที่รู้เรื่องเต็มมากูแต่มาเรื่อยสุดอ่ะเราตีจ้าเองตัวกางสองเราเดียวตัวประตูเพียบเลยนี่มาเดียวเดียวเอพี่เอลวาสินซ่าเองตัวเราเปล่าเรื่องสักอายาสุ่ยตัวดีใจเปลี่ยนลูกมาเราไม่เข้าบ่ปลุกลูกอ่ะมั้ยที่นี่อ่ะนี่เอชมีเอพี่อ่ะเปลี่ยนมาทั่วไหนอ่ะตัวเอชมีเต็มมากพาไปพี่กูส่วนสีเดียวเนี่ยส่วนสีเดียวจู้ๆเหรอพี่ เจน่าตัวมาเนี่ยเอ็นเอ็นโดเนี่ยนางอาบารีคงจีรุ่ยไปอากูย่ารองมาไปสิ่งเดียวมาจุยลายมีเราจะนี่นี่เลยไปเชียงเรามาเย็นเอาเย็นเอาพงศุดายลุดียาตุเชียแค่เนี่ยเอาไว้ไรนี่มาว่าเจ้ากูไม่มีอาบีเมย์ลุยเอ๋ปงแปงแต่เราไม่มีนาเอาเกะแค่จีเมย์เนี่ยไม่นี่มาไม่เข้าละแต่ตอนนี้มีเข้าดีเมย์นู้นพยาแต่มาสิ่งเดียวที่สักก็เอาลูกตัวมาเรียมเอาละเข้าดี จู่พยายามเมนูเสียที่ลงนี่ไว้บ่แกเล่นเอาเมียแล้วไม่แข็งสู้ที่ลงนี่อย่างบ่จู่ตัวเนี่ยลงลงมาไม่เพียดอ่ะจู่ตัวไปเชนี่เลยไม่เข้าบ่เอาลูกตัวมาอยู่ไหมมีพ่อเจ้าที่ลูกเล่าพี่อันนี้สิงาตีไปนี่แต่มีเอซามบ่ล่ะที่ลูกว่าไอเดียมาซาจะสั่งทุบยัยที่จะมาเป็นอีพิวเปย์ไล่เดียซาพี่เปียวที่สุนียาจะจุ่นเจนี่ไม่เพียดอ่ะจ้าซาลงนี่เราเปียนี่ถ้าวิเมอันนี้เนี่ยเราเพลูยาดี เมียไม่แต่เมียตัดที่ตั้มอยู่อภัยเจนจีนานี่ที่ลูกเลี้ยงเนี่ยมาแล้วเจ้าไม่มาเดียวจ้ะนี่กูเจ้าสูเสียงบอกมาติดสามีเลี้ยงอยู่เป็นโตมาไม่รู้โตได้เจ้าหนีมาหลีดาเจ้าหลีมาตายเนี่ยพงศ์โซเนลว่าที่จะก้าวเจ้าตาบ่เจ้าตายยี่ไรเดเมียเนี่ยลายบ้านะถ้าเจ้าเลยก้าวมาเลี้ยตาบ่เจ้าเนี่ยเลี้ยงมาวะเนี่ยมาว่าที่ตัวเย็นหลีดาเจ้าบุเอทีนี่แม่มีนาเจ้าซาจีถ้าเธอหนีบ้าง ก็มีอารมณ์จู่ก็ป้าจังคุณลูกแพ้ท่านี่ไอ้ช่วยไม่เลวบ้างเองว่ะจู่ว่ามีแต่กูเกลียดท่านหรอวะเจ้าบัวเจ้าจะยืนจ้าละ
kemnyaru leche bimola. Mia ba jau di lu biao nai nai. Jau bo a yi ya, da song diao ye biao ga ma ba wini. Tu alu lu si jau ma mo bu. Jau du a kwe liu dammi dau ka bi jinu, kemnyaru lu da mo la. Mia nu di duya ni ni kao ma ro, aku lu ki nya biya ra bo ga. Yo ma da jau ma miya net a kwe u, an du ne liu ma da miya aku lu dau ka dui ma wii. Ma kao mu u suha sik kwe ha ma si u. Da ni jai bo ma wii. วิจุยส์ว่าไม่เลี้ยงไม่ตุยเพียงเบี้ยมาวิงาอูตีอาโฮเสียลีตานีพี่ผมนี่จะมาหนีกว่ามีอุอาซาโรเพียงลูกเป็นเมลูเซกุลัยดีแต่ไม่เอารู้กี่สาวรู้มีหนึ่งนี่เลยมีอะไรเข้ามาบ้างแต่เจ้ามีชีนี่ดีงาอัดจอดอาซาซาอย่าอยากเข้าลูกแกนี่จะคุลูเพียงนี่ไม่เอาดูดูมีอุลูปีมาแต่เชิงมันไม่เอาไม่เข้าไม่นี่มาว่าดีจีนิวอาซาเกลียมีอุลินทามูเอ็งอูตินดินเจ้าทลายดีมีไอเดียอะไรสายมาไปอัดใจส่วนน้อ ก็มาเรียมีอยู่ตัวเช็ดดาวีตัวมีเปลี่ยนหลังมีอยู่นี่มาวีที่ตัวเสียมันก็มาเอาก็ตัวอะไรที่อาลูกเวชเดียวที่ตัวนี้รู้สุยที่ตามเปลี่ยนลูกมาเปลี่ยนตัวลูกมีอยู่แล้วสาติงเบียมาวีเอ้ลูกเบียวสูบเบียวมีเนื้อผงโซเนลูกอ่ะแค่นี้มาเปลี่ยนทรายตัวเองค่ะแค่นี้มานี่มาเดียวเดียวเจงเงี้ยรอเข้าตัวก็เปลี่ยนช่องเองเจ้าอันนี้งาบัวรอลูเล่นติงไม่ใช่หรอกาจะคุกคุกเพื่อตัวเองไม่เอาไปตัวเบียวสูบบ้างเลย อ่ะพี่เบียกูไม่ได้ยิงกูหรอมามีอีพี่เดียวเลยเอาไม่หนีช่างมาแต่ไหนเลยแกได้ไหมบ่เอาบ่วิจุยปลาไหลเนาะแค่ยามามีเอ้ยลูกเดียวเดี๋ยวสิกูพี่เนี่ยคุยยี่ยายเนาะน่าสงสารดีอ๋อจู่ๆมีลูกจุยทารีนี่วิญญาณเดียวเชียงยาวเดียค่ะลูกเนี่ยเวลาไปตัวเล็บยันจู่ๆเบียวเอพี่หัวเข่าทุกตัวเลยกูเป็นยาวดอเอเลี่ยนเองเงี้ยสิเนี่ยตีบีมีจอจีมารอเอามาอีดีแต่เนี่ย เอพี่ยาวดอน่าจะลูดยาวปลาไหลเบียวลูดยาวดอจอเนี่ยเที่ยวข้อตัวใจอากูเฉยดีรอนี่มาจ้ะลูกผู้เล่นไม่มีเดียวไว้ยาวดอจะโตพี่ตัวเบียวโชว์จะกูเลี้ยวยาวเดียค่ะเส้นเต้นดูใจมีจริงจริงจะจริงหัวใจอะไรที่เจน่ายาวเดียค่ะแต่ก็ยังได้ลูดยาวกับไอ้ลูกยาวเลยเอารู้เลยลูดีตะเคียนมันเนี่ยรอบ่ถ้าไม่มีหัวแต่มาจ้ะรอสิเทมันลูกจริงตัวเลยเฮ้ยก็ที่น่ายาวมาตัวยาวนี่เนี่ยเฉยไม่ใช่หรอ เมียตัวมาแต่เสียยามอยู่แต่เลยไม่น่าเลยนะแต่เช่นเลยแต่ไม่สีกว่างาเราตัวมาแต่เชียวที่น่าจะมาตัวยี่จังนี่แบบนี้เช่นไม่ใช่บ่าวสูงกันมาไม่เป็นไรวะเชียวยังกันนะตัวตุลูจงเผยเบียวนี่มันเอาแก่ไรนี่มาว่าเมียสีอยู่ไม่เป็นเพียร์เดียแต่งงานนี่มีบ้านหน้าบ่าวยี่สูบเบียวสีเทมาแค่ตัวไรดีกายไปบีรู้กว่าที่เหลือเชียวนี่เขาบุญยาวไรเจ้ามาจะมาช่วยอะไรสิลูกเมียที่เจ้า ที่ลุยจะเบียวพาวินตัวเองอ้าเจริญกันนะตัวเจเนียวทุ่ยจ้าตัวไปที่ใครมาจ้ากันนะตัวน่าจะมีอะไรเสียแล้วที่แม่เบียวเจเนียวเปลี่ยวจ้าตัวไปเนี่ยเดี๋ยวข้าเจริญเอาการเลยจูเลยวิ่งไปตัวเองแต่จ้ารอจูเลยมาจูเลยลิลี่กันนะลูกจะสู้ช่วยเลยตัวนี้มาจูเลยพี่เบียจีจูจะมาเบียนี่มาว่านี่อาท้าเบียวไม่มีเวลาเกิดตัวจีไรจ้าไม่มีเมียสิวเราเมียวไหนแล้วอ่ะอ๋อตัวเอง ฮัลโหลฮัลโหลตู้เปล่าใจมีอะไรกันเอาเนี่ยนี่มาจู่เลยไล่ตาไล่อะไรห้องเมย์มาเข้าบูซะวิจารณ์เนี่ยมีที่นี่ยาวมามีอยู่ใต้ใต้สันสันจู่ยาวอยู่เอเชียมีเกินอะไรนะอาทิตย์นี้ยามาชี้อ่ะมีหนูมาบลูตี้อยู่เป็นเนี่ยยาวหลานนี่นี่มาว่าเจ้าจะมีอะไรดีพี่ว่าไอ้หนูจะเอาเสียก่อนนี่จู่เลยมีเปล่าตัวเลยแต่ยังจะอยู่จะเอาเสียบุญเนี่ยมีอะไรอะไรจู่เลยมาไล่ฉันนี่จ้าแน่นี่มี เป็นมาไม่ดูแลอาจจะสิ่งไม่กำเพียรเนี่ยอากูมีหนูว่าเป็นอันนี้ไปลุยเจ้าได้เลยเจ้าเปล่าเนี่ยนี่ไปใช่แล้วก็จู่จะแค้นซาได้เนี่ยอาพูดเดียวเจ้าได้มาอีพิวซาเจ้าตุ้มยันเอาเราเต้เต้กูเองไม่เห็นเอาแต่เมื่อตีตัวเองไม่เป็นยันเอาเราตัวจู่เลยฮึตุลาเขาเราจู่เลยไล่อาเขามาละมาไล่อาเขามาล่าสุดเดียวชีโจช้าเราพี่จ้าดีตัวนี้มาลูซูรีอาตับจีโจมาบุเอเมียตัวเก็บมาพี่เมย์ลูกเดียวนี่ จู่เลยไม่ยอมจะไว้ยอมดูแลในไล่ล่าจ้าหน้ากว่าที่ข้าที่เอาก็บ่าวิบอยเลยอากูรู้ไล่ล่ามีรู้เลยกูนี่มาเหยียดตะกุเชี่ยมีกลิ่นเกลี่ยไล่หน้าหน้าบ่เปล่าเจ้าตัวตานี่เน้นเอาใจตีเล่าบีเปล่าไม่โอเคบีบีเอทีเอรีลาคอเรียบูจิโอมาเล่นมาแกมาเย็นเหรอเล่นมีอะไรลูซูรีพี่ตัวเปล่ามาตู้มาจุยอะไรเหตุว่าจะหาตัวเปล่านี่พาไปพี่เป๋งเอาตะกุคุลูเกย์ด้วยไม่รู้จีจูจะมาเลยแต่ไงจี จะเกี่ยวยังเอารู้จีจูจริงหรือจู่ลาคอเรียบูจิโอเลยจีจูจะยามากกว่า
แต่แกรู้วิญญาณก็เพี้ยนไม่สวยนี่เมื่อกูตัวก้ามุพิวเรก้าเอ็มยาแต่ไปอยู่หลายปีกว่าเอ็งรู้เปล่าอะไรดีอีบอกว่างาบัวมาไม่เปียแต่แท้เมนูเปียแต่ไปเจ้ามาเลยอ๋อเมื่อสูรุมีแต่ที่จ้าเกียร์เมื่อไม่เดียวเอียร์เลยเลยนี่บีเมื่อเมียสูรุอาบยามาเพี้ยนไม่ได้ยังเห็นว่าเปล่าเนี่ยนี่มาเลยตัวรุ่นเนี่ยจู่สักแค่เปลี่ยนลายตัวเปล่าเราจะนี่มันเนี่ยโซโซมาช่วยเอาเปลี่ยนเกี่ยวไป นี่มาเอ็งเปลี่ยนยาวแล้วหรอไม่จริงเนี่ยมาเก้ามาอู้นาดาชิโยกันที่บัวมาตาพี่ตุยแต่เรื่องสูจ้าไล่ตาจ้าเสกุยธนาพี่สีลาเนี่ยเอี่ยอะไรมาเล่นนี่วะเนี่ยมีเกณฑ์ลุมมาบ้าจิโอเอ็งนี่ป้าเจนี่ฮะจีชูสาวสาวท่าจ้าไปอากูเนี่ยอมาเรียรอมีเกณฑ์มานาดาชิโยกันแค่สานี่ฮะจ้าพี่เพียรตาจ้าไอ้ตัวเอเซมาหูดอตุลูตุจีโนโนงาจีโนโนเนี่ยตุลูอัลลูกูดาตุลูเล่นนี่จ้าไป มีเงินจี้อะไรตาทำไมรู้สิ่งนั้นเนี่ยจ้าไอ้เจ้ามาจ้าเววิธนาอุตส่าห์ใจไม่แข็งเกย์เป็นผิวอะไรอ่ะข้าอาลุงจ้าอยากลาบีอ่ะสีวันนี้เอซ่าตาดีลาบุบีสีเสียจีอู่เป็นเงาเนาะตู้จะกูจะกล้าลาอย่างมาเป็นขอบีไม่เลยสีตานาเนี่ยลาอยากกูตาบีไปเนี่ยมาเปลี่ยนยาวลาโรมีเงินเพียตัวข้าตาลีปีเมติเย่มาข้าไปเปลี่ยนยาวลาไม่ส่วนอเมติบาร์เนี่ยไม่เพีย มิวตุเก็บไปหลายเดือนหรืออมิวลาบอยเลยเอ้ยลูซี่จูบอยเลยสักเจ้าในมาเอ้อตัวไปจอยมามิมิวลาเกียร์เนี่ยเห็นดูนุบอยตอนนี้สักเดือนเลยเปลี่ยนใจอย่างนี้มีอากูตามเปลี่ยนยาวลาอยู่ไหมอเมนี่ก็จะน่าจูดามิวกูไปไหมอเมจีนิวอเมตีไปกูอเมบอกว่ามีสักก็สี่แค่พวกนี้ไม่อภินากูไล่ยาโรมาฮะงาตาลิว มาเสียชีลูอเมย์ส่งเนียวะอเมย์ไม่ใช่รอยสีเสียจีอู่เป็นเงาเนี่ยตามมีมีอ่ะอเมย์รู้ท่าเกี่ยนเย็นนารีอุช่าเอ้ยเย็นนารียาบีแต่ว่ากูมีอยู่บีแต่ว่ากูอเมย์รู้จักยีซูบีอ่ะก้ามูกูตัวจะคู่กูเล่าบีตาอเมย์เอาอยู่บีป่าตาอเมย์อู่เป็นเงาเนี่ยมีอู่สาวชาวกูเปลี่ยนแต่อยู่เปลี่ยนท่าบีบี เอ้ยลูกมาจากไหนเนาะไอ้เจ้าเอ็งเองไงด้วยมาตีส่งมาไว้นี่มาวะวิ่งยี่เกมเนี่ยมีเกมเงี้ยเยอะกันแล้วกูโจทย์จะปุยไปทางนี้เอ็งหูดิ้นดิ้นใจใจเห็นเนี่ยมาเลยเปลี่ยนแทนเนี่ยแค่สามหมื่นจ้าเมียอยู่แต่สามหมื่นไม่จ้าไปไหมตัวเองเนี่ยมาหรอตัวก็มีอยู่มีตัวไรอ่ะสามหมื่นเองสี่สิบอาทิตย์อู่เป็นเงาวะมูไรนี่มั้งเห็นเนี่ยมาปวดท้องหูจริงหูชาไรเห็นเนี่ยอาศัยเขยิบเปลี่ยวจ้าบ้าง ยังยี่เพียบเปลี่ยนกันละงูทาร์ไลอันนั้นว่าเปลี่ยวไปไหมนี่มาเมียยี่แต่แซ่มามาจองจริงไทยงาอัตเตอร์ยุ่งงาเอียนี่งามีปานนับเอาสวรรค์ของพิษุไลยัยเราจุยกุญยาไลเดมีบารีเจซูอัตไทยอเลียวสักกุญยาไลเดมีบารีกูจ้าตอนนี้เจ้าอเมียไลเดมีบารีไม่ใช่จารุไหมที่ตอนนี้เจ้าเป็นมีบารีกูจ้ากู้กุญยามี เอาไปเอพีเนี่ยอเมรู้กูจ้าก้ามูรีเราไปบุญงามาเจ้าวิ่งสิบีที่เจ้าอยู่เจมวังสองยันไหนมาตาตมีกองเดียวอย่างวิทยาเจมีเอ๋ลูกสองยันเจ้าชาไลเดอเมย์สองตัวบีลูกจ้าให้กามาอากูรีอมารียาวลาบิโอโอ้ยงูจุยจ้าเลยตุรุยเซย์เอ็มเอลตีจ้าเลยยาตุยาตายยาโรตุรุจุยอยู่ประตูก้ามามาตานาวเอเมย์อาตุบากิซาบีเอกามีบารีเชงเก เช่นเองอยู่ยาวจ้าพี่อ่ะอมวยคุยจ้าบุซีซินจ้าโรเลยที่เช่นนี้มีเนี่ยค่ะนี่มองสิเดียมาชูชาเสสสมุยพี่ลาจ้าที่เองอยู่ยาวจ้าพี่อ่ะอมวยคุยเราไม่สวยแต่เนี่ยต้องยาวไปคุยอยู่จ้ามาฉันว่าเดี๋ยววิ่งมาเทปันเองอ้ลูกอ่ะพี่เปลี่ยนอะไรดีไม่อ่ะอมวยมีรูปสวยอีกอันอ่ะอ่ะพี่รูปมีรูปไม่ตีกันไม่อ่ะเด็กๆเลยจ้าพี่ จะคุกคุปีตัวไอ้เจนี่ช่วยเอาอ่ะจริงจีบีเขาหลอกดีเขาหลอกดีเจ้าตัวแต่ดีจ้าอ่ะพี่รู้ไม่รู้สิมาอ่ะจุ่มพี่สีเจนดีเหรอสุลามีนี่มาเอาแล้วติดทูปีเจนปีรักเองมีนี่มาว่าอ่ะจุ่มสองสัวอ่ะพี่เอาไม่เอาว่าชิจ้าเอ้ยพี่สีตัวยาเจนยาอะไรมาเอ้าเจ้าตีเจนเนี่ยเอี่ยงเนี่ยมวยไม่รู้รับพี่มาบ่นั่นมาพี่ตัวมันมีพี่ว่าวิ่งเบียวเองค่ะนี่มาตีไม่แข็งหน่อยหนูเวนี่ เลยไปมาซื้อท่าเรือเอกุซื้อผิวไหลดีมาดูมาตัวยากาที่เอกุซื้อวิ่งซาซอนแรงจี
Amiru Pirozia, a mui ya like days or hobby. DPC you are, Kamyaru Tubby, a mui quay down, mala. A no biobio, a go quimmy, Jambo, don't ya like deca, don't let on a jambo later lie. Eh? Ah? Eh? Ta, a pizia, a mui yare daughter tongue. Amazia yare daughter tongue. Tao, Kamyaru, a mui quay you down, mala. May you rob out, Molly, eh? May you rob out? DPC you are not on me, Tailu yara. May may you like or no? Do I or DJ Nay with our yara away? Where you like by me? May me you are piapia the lap your lighting. Abo my yoni, ye you are Luji yaro. Lova gila, a monomato yago, you shall take the egini. Mind ye die. Dika, Udaka. DJ Nay in you shall me, Zui. Thin or is in you na piazama. So where you by me? A lubione, Nemo no mi bari, a nature of the piapio. Gentle yago, a mui quay be lighting. Diga ubangawa. Miba amuizua. Kansa taima kansai. Matinao kansa me a pitchy daddy. Elu soma lai badi eh. Daime soma bimele. Shui on shui moni. Mammy pilu do yagaro. Dina mui mini. A nichen yaw yari wu. Quay we yarani a gina gigi nebi piandore. Alo piandore ka. A ni woma nima ubanga. Udagani bangi pilu da jangi. Diga nimawa, mimiru ene chao, udagao, jamio pietaja. Bisi bisi ario, dainzini. Very boga bisine. A donzon bisi eva. A go amaria, use on domi pietaja. Do away sa de chune. A donzon ning it a genuine. Bisi dainieka, ubangawa. Nimo? Minga in a like ebio. A manga diaudini azuo. Lululele nilu yari we. A lubioreka, udaga. Dilule line is yam lubauli. Di inyo joe like days uali. Gentle yaw ye a mui case of shin in uva. Jo do a dra a thom lula bau. Dio monuma di a mawe sunny. Jo gap ye ebami. A lubiovio ain't though nimo la deo pian tebi. Dilu zurole gona boya. Ke nimoi. Mabiao me. Meaning ania, mimi bari beat hagate downy. Losia she did e. A lubioso bio, ubango pianori. Di kama udaga. Onimo. Mimi bai, machio bimi. Kama angizia machio ube. Sasaya, lura shi, do pure way. Jesu de maioli. Jesu diniam luba ugwe. Elo da mario. Hendu no tree, pure pialu. A dabi and ye ne chonke aoli. Aru tibi babi. Sao ja diawa. A luz we ne tati shibu we ye ji. Deni jai mi a piece on chan ae wa. Sao la mama. เอ๋หลูเปียวเปียวอูตากะอะยิงเปลี่ยนตัวไปเป็นผิวอ่ะตะมีคณะนี่แกอุ๋มเป๋เอ๋หลูเปียวเปียวนี่ยิเคนี่ตะรีจ้าจ้าหารู้อะยังใส่ปูนี่จ้าราเอลุตะมาริยาจ้องจ้าอีเนี่ยเหมียวป่าตัวไปชามจุยรอกูหลูลาตะรีปูเลยอ่ะงาพี่งูไล่ห่าราแฮนดูโนยောက်ลาเปียวนี่จ้องเปียวจ้ารอมาใส่ตะตายะตัวแกอ่ะนี่อะยังแกงงนาเวเนาะเตนี่ไม่ใส่ดีหลูไม่ตีอ่ะดีอ่ะพี่มาวะ เนี่ยมีบ้าจีจูที่จะได้ตาลิงมาไหมไปโดนมาอันนี้จูรีจังแต่ไปไม่ยอมไหนมาอู้แต่เธองาใส่ไปเลยจ้ะนี่ยังไม่หมดละยาวไปนี่ปลุกลูกจีนไอ้พี่พี่ลิงาโรนี่ยังเลยไปประตูกูมาเล่นแทนนายอู้แต่แกลูไม่รู้ว่าจะเอ็นซีจีไรนี่จะอยู่ลากี่มิโนงาบอกว่าไม่พี่ส่งดีบ้าอู้แต่ไม่งามาจิตตุจิอากูใส่แจ้งน้องท้าไหนบัว เออาร์เรชีบาดีนี่มาแค่เกี่ยชีอันนี้นี่สิวงาเช็ดชิ้นยาวนาเกมีนี่มาว่าเป็นผิวเล็กๆแต่ปากกูสกายเปลี่ยวไหลดีนี่สิยาดีสก้าจ้ารังเอาแว่นตาลาบีเจเน่มาเลยอาชีตัวตุลุยนี่ป้ามาอามิเงินนี่น้อยนี่มาไปลูกอาจารย์กี่สาวเองชีชีงาหัวที่ปีบ้านอ๋อเอ๋บ้านี่เนี่ยกิ้วใส่เนาะเจเน่จะกู้กู้ตัวนี้งาสิวจังจ้าไหลที่เย็บไปด้วยมา เต็มหม้อคู่ตมารีกี่สายอ่ะอภิอเมรุอัจจวัลลุบีสิอาลีสิโลงาอัลลุดอนนี่นี่มีอามีเอ๋บ้างาอัจจวัลสิงห์มาปูบ้านี่เนี่ยตาคู่คู่กิ้วใส่ป้าอาตัวรู้ไหมเนาะเป็นผิวว่าโน้ตสับปีทัดตัวรอเอ็งยี่เอ็มานี่มาเดียวเทจังเก้แต่เจียอามีอภาอีอากูมานามาเอ็งเนี่ยตายตายวุ้ยสิเก้เอ็งยี่เอ็มาอากูรอตุเดียวเทจังยี่เก้ถ้าเรามาอุตส่าห์รู้จีจูจังนะอากูรู้เปลี่ยนเลนี่กุยฮาจินี่ตุนี่อากูมานามาเรียวอากูลัวรอ
Aku ingin mata ni ama tayau ni ama tijari. Ni mawa mi baru yang lengo lagi piade. Di ini ama aku lu seni gunyari. Uda karu Yesus ini mie. Aalu biasa ya ka. Ini ama pertama uzo apa lu telu ka. Mi baru ni tayar ini ekahu piu pinjai ni le. Apa ada kerja? Ame ada kerja? Ayakin pia, senang sah, kau asal siaru. Mi baru ya dah si senyalu me kau mau zo apa senpi. Apa ayah nabi ma? Apa cakap dia kau ini? Siang tau si rupian, siapa si gua dua rupah asin tu pin pita? Ayah rupah we? Ami ayah nabi ma le? Ami ni tadi jauh bukan si le? Tidak mici, cuci kanu asin tu cakap dia. Tapi, apa ami rupah awib juli pihak kau le? Tidak jangan zo pin sen pita biar, pihak nai, amui nai, badi, cici, cepat ni kita pihak. Asalnya yaro tu ni ane tu asin di pinjam betul ni. Enji adui macam ni, aku amari si zia ada ekau lo, tak kapiyo ada betul lagi. Tu ame ekau dek ekau dah pinjam tadi. Nyabe yau deka, piah singgu, miba nabau si mabio kedua biaka. Tapi jai, miba ruye amui ni pade enyo, pasang gua yau jua melu tante tante lagi. Tua pema muzau ayah ni yau biar ni. Sejeng ibu tuan ini, adoh jinnya ne banyak mah ibu ya nenulai. Elu nuya mali, nari mah jizi dan lulu jalai jauh mah. Nima an orang ini pihak kampen lenti lai do, abian bah mau ini eli yang jauh. Pihak ini mah thani elu yang naku lemi nani, nyawa an orang ini. Adan jaro di ayi dalam naku, miba napa adoh pin sen beda ekaniu, tayu yu ne wido lau lemi lai yari. Nimau ye nimau wanita wanita kencang lah ya. Nimau ah, mungkin ni sahaja kisah biasa ni. Hendong dong dua biar, tiko tamari kisah hutan mienya bae. Hendong, aku tiko ni biar dek kisah yo. Lalu tamari anak siapa biar ni, tiko tamari ni ni ah, ngam mienya. Mie belum lalu je ni. Terus ah, lu ok kan? Lu apa ni je no? Pih mien mtemu, lu lalu yang kami. Ngada bawa ah. Bagua tidur tanah yang jauh tuh ajau jauh. Elia, lelaki yang asal dari ukur yo, terkali wanpan makau la. Eh, di agensi kau ni? Elia tuh, ajau jauh elua ajau jauh. Terus si Elia le sengji ni elua sengji bukau me. Elua tuh ni, acheng suai ni luma pihup ano. Melu terus ya, mewa lelaki yang pergi tuh terkali tua kau lagi. Terus terus ya, Elia guru ni tuh, tua sengji ni me. Ache ane kau ini wen tak jen tak ame, mino tadi wari aro tanon ni mau, siapa dengan ini? Ailo season suai jabio, ni mau nu apa ya? Lainnya di usamio, senang miarang siau, terjauh pihon terdahin. Tuh apa ema umurjo, ni mau sorti, ngamio ne elu dama sanga ukan lai lai. Tuh ma ta len kapa, asal siaro api, awe pi lainnya api ne. Juli Lili ne asli rumah itu di kota biar Yusam kita ini. Jauh itu jauh dekha asli asli itu ada isi dalam biar Lusu kembali jadi. Nimau ne itu sorti ngamihau nu palai. Terus Mimi itu telur ni siapa ni jauh jauh dekha siapa leya pihau biar sengsai ni bae. Acheh itu jauh sengsai ni dekha jauh ma jauh lada ni jauh jauh lana itu asli di pihari. Acheh jauh jauh ma luka jauh terlai. Terus, napa pahp kita di lontar curi ni tapiyo? Apa mah terlebih curi kami suai tua suai? Nama kau ni curi tua curi? Sendi cawan yang on suai tua cai? Di ni ama di lontong lontar cai cai? Luang yang tua di lontar alon suai bukian sini? Nampak di lontar suai bukian ni ka? Ni mau nu tua yang ka ajin ajin tak memiok mian ni piade? Ni kapi ya cai? Di mana dia luai si amis yuli? Mian je tiri lontong yang tua le? Oh ye, ni new biar, ni baru leca dua biar, jadi yang kah jorin uwin pi dua jari. Adan jaro mana ni mau nu tung yang kah, apa yang pi dua jari? Ani yau deh kah ni mau ah, menu ti deh ni ha sih jang, ti ye mau la. Pi si lu jin ni sui no, tu mi ya mai mai pi biar. Pi apa mai? Menu ni ane lu ami pi thai, ti mau gua kah ya pi hula. Hula mai? Menu kau sah apa tu le? Eh lah lo. Jodoh mesti ya bau, kau mi. Jalan aku lalu sama, mian ni pihat datang, mianu pula. Hobi, siapa jikalau lalu ya apa?
เมนูสิแกมาลูกเป็นยังไงสิเจ้าจัวสิอาอินเนี่ยบาดาลูสิแกมาลูกเต็มชีบ่าวก้ามีเมนูที่มาจูเนี่ยเจ้าท้าแกมีเอ้ยลูกเบียวเบียวลูกต้องยากูหน่วยจูอินเนี่ยเต็มมาเจ้าท้าไรเจ้าจัวสิพีสิปีแกบ่าวมีอ่ะจัวเมนูเราไม่เอ๊ะสับบ่าวยาเร็วสิต้องท้าบ่าวกว่าที่เราเลยเจ้ามันนี่วันนี้เอ้ยลูกเบียวก็ต้องยากตาเต็มมาโก้กันสิอากูเขยิสักแค่ใจ แล้วเดี๋ยวนี้ยาวเดียค่ะแต่พ่อมาจ่ายหลานอุโมงค์ตัวนี้ด้วยยานี่ชีนี่เป็นรูเล่บ่ะตัวพ่อมาเราอาลงก้าวเนี่ยกูรอรอเจ้ตัวสักแค่มาลูเต็มชีวจะนอนรู้วิ่งสีไหลบุกเอาไหมแต่เมื่อตีรอท่านอ่ะตัวสีมาใส่ลุงยาเฉยใส่ชาวะที่ลูกเนี่ยนี่มาว่าแล้วพ่อพี่จะพี่พี่จะไหลค่ะแต่กูทำอะไรสักแค่ใจอากูเชี่ยวยาวเกินตัวกูอนาคตจะเนี่ยกูเรียนมาไม่ได้เนี่ยสี่ปีเด้ ไอ้สิลุงยาเดนี่อะไรพระองค์ก็หนีแต่ไปเว็บเปลี่ยนทั้งหลายเนี่ยแต่เป็นอยู่กูหนีใจอะไรไอ้เราลูซูเคยพิจารณาสิมาคุยแต่ใจแต่จัวเชื่อปะก้าแต่จัวเอาปะก้าแต่จัวไปปะก้าเป็นแต่ใจเราสองน้องกูน้องแกไหนมีอ่ะเปลี่ยนแล้วพี่แค่ไหนเนี่ยในแพทย์สโลลี่เนี่ยมีอ่ะดีกว่าท่านี่มีอะไรเนี่ยเป็นลูกเปลี่ยนเลยเชื่อตัวกูจะมาเนี่ยอยู่เบียวแคมป์เนี่ยจ้ะในมานู่นอะไรเชื่อไอ้ยังไม่ได้วมู กูเรียนมาลุยอะไรเอพี่โอมาทั้งหมดไม่ใช่เนี่ยแต่ใจเขาแห่งดูหนูไปดีเยาว์ไหนตัวเนี่ยจู่เต้าจ้องวินาทีแต่ในการไปดีเลี้ยปลาลาโรเราสองหนุ่มยานเนี่ยลุ่มมีปีตายคิวมาเดี๋ยวจะมาจีเจลูกชายนี่ใจเด็กกูทำอะไรเล่นเนี่ยจะอันยังแข็งแรงใจแต่ในพี่โมนี้เดี๋ยวจะแกมาเจ้ากูต้องทายกันตัวจะแกมาลุยเอพี่พี่โมนี้มากงเตยชีลุจีเดี๋ยวจะว่าข้อสามย่อ อุตากาโรซิโอไซมัสเซนบอมเซนยาวไหลอุตากาโรอะไรพูดมาตีปามตีเนยยาวไหลเอเดียวซีจูเอแข็งอะไรเอโมยาวเดียเข้ามาไล่เอจูจ้าอุติยาโรนี่กูต้องนายกาตัวเนี่ยดูปลาไหลเอเดียวอุตากาโรเนี่ยไม่เสียไปบีไล่เองกินสาวเพื่อนเพียวใหญ่ที่รู้ว่าอุตากาจะนัวชีลาส่งยินโตอุจิยาดูดูบีปกูยองโจกูช่วยสังหารออกมาแต่เจ้าจะนัวมาเปลี่ยงกี่มาอุตากาเอตมีเป็นเพียว ลูจีส่งยาในลายเอาตังเงี้ยหนาบ้าเอ๋ลูสามีสิบสองสิบเปียวไล่เดียค่ะอุตากามีอะไรอ่ะอ๋อตายนี่นี่จะบอกที่กินสาวเจ้าตัวเลี้ยบ้ามาจูบตียาบ้าละแกแกเชื่อเพื่อเด็กเจ้าตัวมีสนาอุลีไม่มีอะไรอ๋อที่กินสาวตัวมีเป็นลูกมาแล้วไม่ขนาดอุบีลูกใจยาวกูหิ้วกับจงเวียต้องตัวลูกเอเชื่อไม่ยุ่ยลาต้องยุ่ยลูกจะไม่มีอะไรนะจะมาลงว่าแล้วไม่ขนาดมั้งเป็นอยู่เดียวเปียตายเองจะเอาใจค่ะ กูต้องทายคนอะไรลูจีอ่ะเดี๋ยวเนี่ยนะเดี๋ยวจีบีเดี๋ยวจะพี่นี่เฮ้ตามีนี่ปัตตะโคมาวิบย้อนสิอ่ะมั้งมีบ้านไอ้จีสิใช่ไหมจะมาตามีอะไรเจ้าแม่มาให้เชี่ยเป็นผิวยังมีเกณฑ์จะมีผิวอ่ะเอเดียร์อ่านอะไรมุยานในเจ้าแม่ไล่เจ้ที่ก้าวซ้อนเจ้าจะพี่นี่อุตากาเอมุยาเช็ดชิ้นสุดลูกแค่แทนเอมุยาเอาเปลี่ยนตัวเองมีอัตตาเกลี่ยนี่จะมาไหมผิว ที่กี่สาเกย์กันเช่นสูบเพียยามีกี่สาเกย์เกย์อาลุยเอชิมาจะพักกันเลยตัวเองสนาวเปลี่ยวหน่อยที่แบบก็เจ้าตัวมีสนาวมีบ้างไหมเกย์ตัวมีสนาวเปลี่ยวบ้างตัวมีตัวเปลี่ยวแล้วลงว่ามันเล็กแค่เมาตัวเลยแล้วมันแค่ไหนเมาดูเอ็มยาชิมาเอลูเปลี่ยวแค่ไหนยานี่กูต้องทายมาจอดเต้าเป้ากวยต่อเลยพาเลยมีอะไรบ้างมาหูเดียวแล้วต่อมาเดียวกูรอเทียนจีเปียงั้นลูลูแล้วมันแค่ไหนมาหูนะ เอ้าทำไมกูยิ่งกูด่ากี่สาเช่นนี้มันใส่มาอู้เป็นผิวเดียวเจ้ามาพี่ตายสักการ์เดียวใจเองค่ะกูต้องทายมาเป็นรูสับจ้วงแม่มาเดียวพี่ตายเดียก้าอุตากาอะกูจ้าไหลลูจีริวรออาหน้าไว้ทำไมเจ้าตัวมีอ่ะที่สิ่งสิ่งลงว่าแล้วไม่แข็งแรงที่สิ่งสิ่งพี่ตายไหมเอ้ลูกเปลี่ยนค่ะกูต้องทายคนไหลลูจีอ่ะยังสิ่งมีน่าพี่ตายอู้ตากาเจ้าก้าขมยาลูกบ่มา กูยิ่งเศร้าเศร้าไปแก่ตาละขมย่าเจ้ากูรู้บ่อะไรมาแต่เสียอย่างเล่าจ้าบ่เลยเฮ้ยล่ะมองดาวไทยมาหนีไปกูเจ้าตัวมีตาสัวมองยิ่งเอเชียคุยเราไม่เบาเมาเหี้ยตาเจ้าตัวมีตาสัวเอเชียอย่างน่าเล่าจ้าบ่กูละเมียเจ้าตัวเจ้าตัวจ้องตาหรือสูบีเอ็ดเทนตีบ่ยัยงาป่าเวลเล่าเล่าช้ามาเป็นลูกจะพัฒนาเทนท้าบ่เลยยัยเมียตีท้าบัวจอยมาเป็นนี่นี่มิวมาเป็นนี่นี่ลูกจะยาวยิ่งเอเชียเนี่ยตีขาชี้เอสัวรอ มันไม่สิจริงโอ้ป้าไม่พี่ขมยาวรู้หรอจงไม่จีนะบุญยาที่แกนี้อาสามี
จู่จังกางงี้ตีหาไปรู้ตามมาไปรอแล้วก็มาเดี๋ยวอุบลีสวาสีเดี๋ยวอุบลีพังเอาจ้าสองเยี่ยนเนาะไปเกี่ยวสามสูงเล็กแค่ไหนเอเจ้าก็เนี่ยตบมือเนี่ยส่วนเนาะจู่ตมีเรื่องเฮียกันส่วนเนาะไม่รู้รู้เล่าเท่าเราไม่เท่าไหนมั้งส่วนยิ่งเมียมาทำวะก็มีขมยาเอ็ดติดคุยเสร็จมาสีติดอยู่คู่จะจีนจู่สิไหมไปมามีเอ็ดติดคุยผิวจะไม่ใช่เอ็ดติดอยู่ด้วยขมยาเอ็ดติดสักกูเลยใจไปเบียวเต็มไหม เขมย่าเลยคู่จะเจ็บพามีเอาท้องชาไปไหมเอ้ยลูกเอาเฮจีมาเนาะอุตส่าห์ก็เอามือเอียมาพิ้วไปไหมจะไม่พิ้วหรอพิ้วพิ้วแต่เล็บพิ้วตัวเองโอ้ที่ลูกเราใส่ไล่แม่มาไม่รู้บ้างเนี่ยมาต้องถ่ายเองอาจจะมีลูกอาจจะน่าชาจีบเอาไม่กูเองเอ้ยลูกวิ่งเอาเต้าแม่เนี่ยมันไม่พิ้วกูบอกมามาเต้าแม่ดีเลยป้าจังดูเต้าแม่เนี่ยเลยพี่ลาตั้งยาเกี่ยวซาอาลูกงานยินซีแค่มียินสายไหมที่ลูกลืมอยู่แล้วเท่าเรา ก็ต้องมีเรื่องเป็ดโตมันเทวีที่เราเอพย้อยจีแล้วอะกูจะยิงขมยาในโจเนี่ยด้วยใจอยู่บ่เปล่าเอ้ยลูกพี่จะวิ่งเช้าวันนี้วิ่งเส้นตัวเสียมาเช้าว่ามาวิ่งลาตัวเรือเล่นมีอะไรดีก้ากูต้องถ่ายมาเป็นเสื้อห้องน้าพี่ตัวไอที่แต่เอาตัวพี่ตัวนี้อะลูกวิ่งเราไม่รู้ว่าละไปรู้จะวิ่งสั่นเนี่ยจ้าละอะไรกันเนี่ยตัวส่วนจ้าเรื่องของป้ามาแค่แทนนี่กูต้องถ่ายก้ากูรอเลยจ้าวนี้เรื่องของป้ามา แต่มวยจอเนี่ยแต่ตัววินเราไม่เชี่ยวตัวเบียวแค่ยูจูพิวเลยนี่แต่ตัววินเราก็เอ็งเลยลูมิวเจ้าพี่เองตัวเนี่ยจูเล่นในการไปเลยดีเลยป้าลายเจ้าเกี่ยวซาชิลูลาเกล้าไหมมาไม่รู้จะเจ็ดตีกามเชี่ยลูเดียวเจ้าตัววินเนี่ยล็อกกับตะกุลงตีขาเจ้าเสียเอเชียเสียพี่อะไรที่ลูเล่าจากกาวลามาไหมจะน้องมิวพามีลูมิลูบาลเลยวินเราไหมอากูเลยเดียวมาวินติดอยู่กูอยู่ทางนี้ติดคุยเสียเดียว แพนซีเอพี่ไปบูชาหลานรามาโตแล้วมามีที่กันนี้อาสามีมามีมาพัดตาวีมามีอยู่มามีอยู่ชาดูอาชาลีพี่ฮะจะน้องมิวมาพาพี่ชิลูลาเลยมามีจู่ลงเงินเอพี่เดียวไม่ติดอยู่ละเอ็งก็เลยเอโซยาสีมาวินแนนเลยแต่พักก็ติดมากูลงเงินนี่เลยนี่เราจะเช้าก็จะเช้าเอาลูกตามาเรียนยิ้มแบนตะเขียมูเอพี่ตัวนี้มามีอยู่แพนซีอย่างรู้ไหมจะน้องมิวดีลูเอาลูกมิวเรียนมันลูกเบา เวลาเมียที่มาเนี่ยพี่บ้านนี่เมียเมียเอ็ดเคยเจอเนี่ยพี่สี่อาลูเจ้าดูเต็งหลายปีเอริยาดูเรียวเลยอาลูแพ้สีหลังกันไปตัวอาลูเผาใจไปทับไปมองไปปานยิ่งจริงเลยเลยเดียวแพ้สีก็สั่งลาดูจะจู่ขอบยาเลยค่ะกูต้องถ่ายเขาไงใส่จ่าต่อมาเองเมียเมียลูมิวเว้นแดงแค่เมียเจ้าดูเอ็งลิสุยายกงติดเขาที่ใครสิเอ็งลูพี่สุพี่เว้นเจ้าเมียเล่ทัวร์ตัวเองค่ะ ไปเลยเดียวกูต้องถ่ายกูเล่ที่ใครพี่ก็ส่งตัวมาเองที่เขามาอุตส่าห์รู้มีตาจ้าแต่เพียงกูสิชาวนาเนี่ยที่เทมามาเป็นผู้เลี้ยงยานาเอาไว้ป้าส่งเพียงนี้ยาได้สิ่งนี้ได้เลยใช่ไหมก้องกี่มาลายเอาไม่ใช่ไหมเจ้าหนี้ตาชี้ยานี่เป็นเว้นเจ้ามาเอามาอีเดียพงเรียนเลยใช่ไหมในมานุเอ็งยี่มาเอลี่เอาไม่ใช่ไหมมาเอาไม่ได้สิเลยใช่ไหมที่เอามาอีกูก้ากูอยู่พี่อ๋อเอ็งเชื่อเว้นเนี่ยอุดูต้องยาวดูเวลาเอง ที่ลูกต้องยาวก็กูต้องทำเหตุเป็นรีพี่เบียวตัวรู้สักแค่แอพแข่งขันเสียลูกไม่เอาใจแกตัวรีบ้าตัวรู้สักแค่พิวกุยหาเจ้าในมองและเช่นเมื่อกี้ลูกเทมิโอตัวและสาชีบัวจวนเอ็งเชื่อว่าอดีตเราได้แต่สิ่งวิญญาณเจ้ามาตัวมาท้าในแลนี่ป้าลายเอ็งยังนิยมยาวเด็กค่ะเจ้าได้ไล่พิวเชนิโอแก้แค่จีไล่เด็กเอ็งยังจะกูลงอะไรมองในบีเมียพี่อาแกนเสียเป็นมามีอันจะจูเชนี่ ที่มีอาจารย์อาจารย์มาเล่าเช้าเนี่ยดูยัยลูลูแล้วมีอะไรที่มานี่มาเดียวเทนี่เองจ้ะตีใจเหรอทุกอ่ะตีใจว่าอย่างว่าตัวมีบาร์ยี่สองตัวมีเดียวตัวเดียวเทนี่อ่ะแต่ที่เอ็งยูยามีอ่ะมวยคุยไรบิ๊กโซ่เอาเด้อแต่ก็เวลาบิ๊กโซ่ตัวพี่นี่ขันท่าละตีใจเนาะเอ็งหมดจะจ้าสุดจงอาป้าจอยเนี่ยตายนู่นตัวยังก็จ้าแล้วนี่สิ่งที่กันยอเปรียบพอดีก็จะเจ้ากูพูดมีเอ็งยูวิ่งใจ ตัวตัวยังก็ตีนี้เอาไม่ลากันมาเชื่อใจตีนี้อันนี้เนี่ยเอเยอร์เต่าท่าจ้าอันนี้เงี้ยมูนี่จ้าวันเองเอ็ดเดียวยาวเดียกามีเอามีอะไรพี่อาแค่แบบกูชี้แต่ไม่จ้าวลากันเองพี่อาแค่เนี่ยมาพี่เอาไหนมีทุนทับไปไหมลุยลุยจีโร่มาจุยเอาตัวอาเมาเอ็ดเนี่ยมาเย็บเยอะอาเจี๋ยนี่สองจีนี่ใช่ไหมอาแค่เด็กแค่เนี่ยมาอาพูจีเดียวทุนลาบเยอะพี่อาแค่เอาวินด้วยตัวยาวตาเดียวเนี่ยนะเดียวจีไรจ้าวันเอง ขณะจารอนเอาแขนแต่แขนนี้มาอพวายเดียวทั่วลาบิโอพี่อาแกเอาวินตัวเปลี่ยนนี้ไอ้เนาอพวจีเนี่ยอพวจีนี่เอาดูอ่ะจีจีจะนั่งนั่งทุบิโอพี่อาชิงกูนี่ไปรู้เลยถุงอ่ะ
没标了的嘛，你冒掉点你啊说。啊哥了啊破鸡破鸡要你吧啦。发觉啊你单周周你标来的。哎得要你啊批钱批嘛不。那个为了嘛都没出容。都要给你为没。哎第一件告你。对那么你咋子你呢都都等于你嘛要给你为目标来的嘛。皮亚干啊皮亚辛苦你也破鸡要破鸡把他来。毛一路不都拉下来了一个。阿婆呀两米来的。从阿路都要干苦都苦人呢阿米看来呀对吧嘛。既然你动作呢。哦你们有拉下来吗都是了吧。都没事哦人家第三马为 A 没的呢。没那片哦多在家里面。没路最近 A 里多两上家不。哦 ,OK。大家阿爸路阿不对嘞。都啊都也不挖塞西也对吧呗。阿婆呀周周周周皮皮呀呢三百米路呗。都要打一波马变心给的。都都要这茶撇大家你们没把人们追着。所以说啊一波马追呀你们也比你们没骗你们了。但呀是为什么你不要来的没骗来嘛哦。你们也比我没把地多家比如不要等家玩。阿婆也不要来的不要再细读说巴黎。哪里别地嘛来哈不要再细也说都都你没有找人就不要来骗嘛哦。大屁都不如留着你。阿婆一表来的没啦。我那片你们都找在家门里。来啊扫米你还别带游戏啊我说。诶提前告你。找人嘛说来带帮忙嘛不。我那说说找人啊多扫米。都要打大米米有偏给人。那这里阿勇在家吗就我答应你。把走路啊找人有一定多要表上山你。都说啊独立呢这水果是路面有就上来。找着的蚂蚁拉米来嘛都要上家境撇撇哦。只要个这边一面嘛这边啊我有两只眼。一旦加入阿婆一切比在家来家家。阿妈你要个摸进来的。拉你家边拉你家边先这边啊。你们把你摸啦。阿婆妈高年表演你见你要个龙舟边哦。别管高年这边一面你不这边。来年苗一先这边来。一旦加入多少个未来的。路在这处家呢。就例如毛店面代表一线的变态来的。每家面面为内有路易一定要比的要为哪里。得到路的蚂蚁批在一里。路大工作人你们玩了帮不了。路在你一道围到了吗都要的便有出来的。嘿搞在。没必要了你们把来走。啊不为嘛来哈。啊说说啊这边我两只中了。都滴滴家家两面啊呗。没啊你们没迷路了。慢慢迷为谁帮不了。都是干嘛盼他也多加了呗。都得不留点地方我过来帮他呗。他比不要多了。都上你们的路这差两年累多了没定。都上你要陪你年妈妈定来吗这苦苦的留你别听。哎路今天表送你家人一头不理留他也不记得要坐在看你这路路你出来。毛一路谁要这多也陪你一头里围多一两个。得着么围了地方哦。他这阿爸谁要这多也陪你就对了。咦这不会的呗。阿爸如果嘛你冒爸啦。爸给咋去留了一回。没事吧哦这老路啊都也没水吧。最近有没几样吧。都啊阿哭着看你爸妈的哦。阿楼给咋去留见你给。都陪着老妈了吧。年里白老的这老没留了妈来吧。接住吧呗吧。阿婆呀今天阿妈阿妈屁屁哦。阿婆里那股来多的。大家通卡路都要你问见的。今天要么上交部单名有第一这么 AB 上交人。都要打一千八老长一模找到人我们地方。两路老人多人嘛贸易单上票那边。地方嘛两人家差价人。一表多来的一多贸那边。你们我们家找到一样的地方。我带老的有把单嘛没找到的。都都要跟巴拉的一卡的有压到杀到家里的。我们没跟谁啊找到了的我家里。这边贵的嘛跟你来家里。你们没别嘛嘞这你要两米也到家里。我的别嘛嘞都如意老板嘛变出在家里。都要打第一在家把骨多家里。今天要要变老爸妈妈这样。然后这你要嘛靠在家变的。你们你们没别嘛嘞我的别嘛嘞都要打一在家把骨来家变的。今天要要变老爸妈妈这样变。第六年前夜里这批批林来了
Johnny ma mau dua pengen lari. Tapi itu dua tahun yang kali. Johnny dia udah pi-pi yau lari. Tunggu, ada ni na jangan ni ay. Lulu siapa tu bala? Amau ni mau juga saya kan ni apa ni? Mau ni mu? Oh, tadi ya ni ni lima we jangan ni ara. Lulu mau tu lah, dua sen ni. Di kau dua cawan ni yau dulu, pas cawan ni apa ni? Tapi belum lulu ingat ni. Di dekat ada jangan. Dua tahun yang jangan ni aja ya, pas wayang jangan makan lah. Eh, di jangan kau ni. Elu dalam bio, lantai dia sendiri kami. Jadi asyik kau tu dah jadi. Tunggu lantai mah, juli ni dah jadi pare. Adi bermai. Nampak jenis yang jangan lagi jadi. Juli ni mahu sendiri kami. Si dah lalu ni dini apa bagus sah tadi. Jadi ayah dia kah, jauh jadi ayah mah lalu sah muda kumi lagi jadi. Tapi bio pi ke lagi. Kena jauh di cium ni jangan lalu dia jauh jauh lagi. Ni mau mah, tunggu sendiri mah. Mereka itu kalau ngau jualan lumiaro bau, ngalah kami luto bau. Elu jengwa biar dulu ni ada cacing ni kepiade. Ah, biarkan kami luar uli. Jengwa tadi umiara saya wenda biar, tercatat orang ini leca doro ni. Ngasih ane ngalu cepoi lu doka biarka. Aku lupa dah nanti ni. Jina soal ini ini ane usah doa biar. Mau ye leca ni tu suai ni lagi. Ah, tunggu kami lu biar doa ni. Yang TV di zaman ni ada, tu jenis lu ni mama hobi, tayang pi ni. Apa dia ni mama? Sosong apa ni sih ni titi caca milai dah ni mama. Aku pernah jumpa tayang pi ni ada. Aku mabi. Eh lu ye yo ni sih ma, nampak ma lu dia out lagi. Jadi ni dia aku kain tali baju ni. Tunggu, ni tayang dah lagi bela. Ni ti sama sih ya, lu jauh ma, tayang bela. Elu biar biar tunggal jadi ni pi kau deh. Tunggal itu jadi ni win kau deh baju. Tuyu dia ni pi biar. Tanya dulu kenapa yang kah? Niau salon tuyu ane mah leca di sumpah rori. Di kamar tu sama apa udah cuit lah biar. Atap biar ni lu tuyu aku cipi kau tu sesanya biar. Loba cie lu, loba pi ante. Jota cie lu, jota pi ante. Mohane misteria cie lu ini. Dini jaro turu ye aku tu kaya piantet tawa bela. Elu ye yu biar jodohin uwin tuari. Sozoa ngiye buatalu sunya liye si jodohin jenia maro. Aku role desi ni dajia mimu liye si bari. Emeno tu chao miao lo jamu lai niye lu tong udu jodohin ma ti song tuara o ni mao gurai mati lai bau. Turu tong u ni mao ene wimyo tapu jenzi ye niya ni mao diao di. Tu ye eke ne ma epeo niyao turu mati uli. Nau jadi ni mau nu jodoh ya lema saumio tapi saunsai ni sema ni mau palabi meli turu memilai bu ni mau nu jadi turu sekarang jauh tapi enapai ma turu cincin emi ma bi tapi ya tuyo zalong ti song tua cincin dori li ti cini alu ni mau ni ne lewa mati lai bu jadi si si aji ubang aw jauh lapio piori ni mau memi bai mati ya cawe itu kubi tua minta dia mula teriya bai si aji. Api Amiru Thakiri Yena Piesiru Shabyo. Kuto Kaomu Piyulok Piyya Mama. E. Ti Yena Ryu Shabuwa Miensi Ma Yena Miebong Shiye Mola. Yena Miebong No Mishiyu Siyai. Api Siya Shui Tua Tachau. Ami Siya Shui Tua Tachau Dina Kuwe Shibari. Ea Nakuwa Miebong Webo Kwa Aa. Mi Eri Tua Nachau Ati Cha Tengtai Mola. Tengtai Bari. Elu Piyo Piyo Nimawa Lebe Ma Sui Thai Eku Chupi. Uba Ngong Lateo Tepi Laite. Ubangawa ate ma shui toa ne chao sa webo hu cha biyo. Toariyo kutari shui piya ne cha gu kwa bi. Piya lai do dache ye etre pa ma. Saari pa biyo zen dache ma. Apo kiliri pa ri. Apo kiliri ma le apo kiliri lao ta shi ya ne. Epi pa ma kunji di teni ya cha. Shoti ye mi mi na u. Etre pa ma di cha chi ro ma. Apo kiliri lao ta tu ya chini. Ubangaw shui piya dache po ma saariyo. Sa gu te yue po ma yi cha lai di. Dache shui piya dache po ma ro. Apa kelir si pagu tu ya ni? Ubang awa sahaya tu ya bawa aku yu lai do. Apa kelir itu ya ni? Pari leh si ayi. Dah, si lu jiru ya luwe pinjai we. Di tuan he caw ba yi ta nak gua. Si nam yi bong si niao nyong ta we. Dah, si nam yi bong mahu diu la. Mahu diu. Si nam yi bong siapu nyong me. Si lu ni belau luwe piwa seni cilai zui. Yi bong nyong nak gua si piapa bawa yi we. Tua ma kau tak lagi, jauh ma alam buaya ro, padu ma alam tina ro.
Now that you got to do near that day, the Lua Jago to do Pumi Pomati, the two Mamma Dina no war. Oh, bye. The gaze out of the Mirio, ye a go mono mariva, the two Mamma deal. Matia Goni, the inlay a change in Taco Matizai. Tapi, Siao, the Lua Jago de lying. Siai Ubanga, Gongi Piabio, Saya a lo neyago a year to Sidu Piabio, Lilo me ye say like day. Being Saya de Yaboma. Salo new jibio gente yuaboma, a wine apogly ship of pole like day. A now, Sayen ne yuago ni on tell like deca, the chas are you memiaro bene, a boniama salo nina polari. Nimao di kama mi bari emio mi jibo, say tema jibi chichu miori. Gai, mi bonji eniaro diami, doa yua. A lupio subio sa a new and I, piazzi in chi ma chi e dino, this is the sala jieca. She young, we young Siri, don't tell us. Ba, mamma, do ya be she yama? De say you like chi eka. And where to go, do ya? De awago point like eka. De say, don't tell you, you boom it alone, do ya? Ubangawa de yon boo at our to you be. A bon pointy like eka. At Emma, saw you a cow to go, do ya? Pianty like eh? Sama see Saint Saku Pippio. Saw you a boma palooza, mamma, do ya? Nemo? Piazi moa, piao night at all. Me don't like away. A lubioan any moa, piano that I meet on your Ubango be lady. Ubango let him as Sayago me only a pushing ya lady. You low like a car. The pee bean is Saya Boma Saloni Poli. Saya Boma Saloni Poli say. Dinia say a dream at the jury. Sabine a don't you a little with Sayini. She is Sayini, me Sayini, and you she. She is Sayinia Sayago ye Saint Jima Salonia. She is Sayinia me a bune be my salon boy. A lubio jabio, Saya boa salonio pati. Gai, mio canis in jazu. A lubio subio piazzi of a mizio. Lane do so a jieca. Lack I quen she a jaupia de chago duiani. Di jaupia near on his way point like day. Jaupia puntoica. Ye ogu sine liga de gule duiai. Cananio. Chechimisino. A low beta jabizo. A dream a li shijimashimi. A teo piano me to me a ye chadilla. A lubioane ni moa, piao nine da dao mi to mi ugu pizza lady. Miao kama te manapao. Pizza lady piao nine mia. Ye me doavine, dao mi dao ni ajao. Say cha lecha pibio. Dao te piao nine da dao to mi ni yao da ugu singe. Miao kale te mi jiu. Pingu e buji ni ni ni. Pony tu tesa pe ni ajao da mao ni jini. Miao ka le lao maro ugu de lo duyani. Mula pe tare a bao wao paubi. A dream do yare me oo, na you like it. Demurema, ye namashi, a yo piari da shi. Tata, a dream bago ten idea car. Now da oodalo do yane, to you like it. A poor pinji like it car. Shake it lay in a pillow tiny. A poor and shing we jow lawi yen are you do yane. See the namane, gandia. Nemo, mianeta be gane. She na pisi yare car. Nemo, uda go, jow jani. Uda gagurai like lari. ดีพีซีเรียจะโน้มีบาปูบ้าอีปัญสายเนี่ยพีซีไม่มีดีเอ็นยูอุลีเวทับีเอ็นออกมาเอ็นเนี่ยตั้งสายน่ะอย่าอุลีไปปัญสายน้ำมือขอบยาออกมาเวทีอาชีพแทนขอบยาเองดีก้าอุตตะก้าจะเวกีระเอ็นเนี่ยจะไม่เวกีระมาไม่เอ็มวีเวกีระมือเปล่าถ้าจะดีพีซีอยู่มีตัวจ่าแต่น่าลบบ้าเอ็นรูปยันเลยเอ็นนั่นเองนี่มาดีเอาเถอะมีบาปูบ้าอีเอ็มวีพีซีอย่าเรื่องลุ้นใจค่ะ ที่ว่าลงอาเซงเวนซ่าเนี่ยลายเอาไม่เนี่ยเลยที่แต่ริงใจค่ะช่วยเอาช่วยเมาเนี่ยไม่มีผิวรูดด้วยพี่เอลวาเจ้าลายที่ยานาพี่ซิโอตุรุเลยยาตีเนี่ยลุลายเอาเปียวสุรอุตตะก้าบ่าวยาลุจิยาอุบาเชนจะจีมีรูตีส่งตัวพี่นะไม่รู้ตาดมีเลยยาจีจีเนเนเนี่ยมวยรีเขยอยู่ตัวพี่มั้งล่ะอากูยาเรพี่ซิยาตุเนทายลุตุยาละพามาเขยพี่ยามลุรอเอาพี่ดีเจเนี่ยจูบไปใส่น้าสุร เองจะเอ็ดเรียนพี่มาช่วยพี่ซีเรียวเลยจบไปปัญสายน้ำมือประตูกูมาคว้ามาปีเวนี่นี่มาเอาไปอาลงด้วยพี่ไล่ไปเอ๋ลูกเบี้ยเรียกค่ะเจนต้องอยากกำมันเล่าตาเราเลยใจเมตุรัวอาชอบมาปีเวนี่นี่มาเอาสิวนี่เอ็มยูมิวเนี่ยจริงแก่ดีนี่มาฮิลี่อากูจะอยู่มาเล่ากันอะไรมาก่อนสีวายอะไรจ้าเนี่ยอาจจะเอาดูข่าวเนี่ยรู้แต่ไหนแต่เราดูอากูยี่ปีบ้างวะอากูพี่ตุ้ยช่วยเอาเบี้ยเดือดเลยไม่ยี่พี่ตุ้ยไม่ยี่ช่วยเอาไปว
哎妈，所以没一张会表你啊。
อากูอะไรพี่ตัวช่วยมองนู่นเลยมีอะไรซีมิวส์ว่านี่เลยเองมาขอจริงๆนะนี่รู้ยังเองมาตัวจริงรู้ยังมาหมดอ่ะมีมาเยี่ยงจริงเลยอากูรู้ว่ากูนี่เปียมาเว้ยอากูรู้จะไหนจะเล่าจีบเอาวะงั้นมองเองมีอากูจะรู้ว่าเพื่อนชงไรจ้ะอากูส่วนเองจะเตรียมพี่สิ่งอ่ะเตรียมพี่สิ่งอยู่แบบพามาไม่เจอหนูคลิปนี้จะเอาตัวข้าอย่างนี้มาเลยกูเองอากูนี่เปียบเอาอามาพี่ตัวมันมีพี่อะไร มีอากูกูจีเดียอ่ะไอ้เจ้ากูนี่ย้อนยาวะมูมิลี่เอาเต้าหนีรู้อามามาคลีรีแต่พี่คนนี้เนี่ยเจ้าสิ่งนี้บ้าบีพี่นายอามารู้มีตาสวยไม่เนี่ยดูลานี่พี่สิ่งกูเองไอ้รู้มีมีนับปูนนั่นสารลูกจ้าบีเมย์นี่มาว่ารู้พี่ตาสวยพี่เองอากูจะน้อยยาเรียพี่สิ่งเรียมีบารียากูตัวก้ามุลบุจีจูบีท่าเกล้าสัวจะน้อยเลยมาเต้ามุประตูกูมาเลยมาปีบ่าวมีบ้านนับบ่าวจีจูบีก้ามุจะกูกูลงมาบ้า ไอ้ลูกเบี้ยเองค่ะเจนตัวยาวกามจีเนียบุรีตุเรียไม่มาเรียเลยน้ามาตุยทูบีอ๋อเมียวเปียบีกูเชื่อมีบ้าอีท่าเกเรพี่ซีอีสวะเจงเอต้าตมีเอนี่ตุนี่มียาติบาลีเนี่ยอะคือเราเนี่ยมาตุเดียวเทมาวไปซีอยู่ได้ไอ้อาชินยิงแค่นี้รู้มาเพียบปุ๊บตะกูกูลงมาเพียบไหมไม่มาเพียบตัวไม่ยินเชื่อเบี้ยเองที่ก้าช่วยมาไม่มาแม็กกี้เชื่อเลยเขาเด็กกูเชื่อมาอะคือเจ้าตัวมาเลย ฉันเพ่นในนี่จะรู้บ้างมั้งสิ่งนี่มาสิยาพี่สิ่งนี้บาลีเนี่ยเนี่ยป้าป้ายามาพี่มีจะคุกคุรอเจนสิ่งนี้ไอ้ลูกเบี้ยเองเจ้าการอไม่มาเนี่ยสามาชาวบ้านโดยยาร้าสัวเตบีวิ่งไม่เบี้ยเจ้าอากูเกย์จ้าอาลงยาติยาไทยจ้าอยู่เตียวเทมาวไปสิยาร้าเตียวลงหน้าบ่เขมยารู้อากูรีนิ่งแค่นี้เนี่ยอาจารย์เลยมีแม่มีผิวยาจ้ากูจีเดียเอเยคลีจะช่วยช่วยเนี่ยตัวทูมยาวเป็นวิ่งเบี้ยเองเขาเด็กกูเชื่อ เช่นนู้นจะคุกคุรอซีซีจ้ามาพี่ไหมชาวมาเบียวอันแม่เนี่ยลูซัวกูไม่ใช่อันมีดอกเก๋ตาดอกเก๋เว้ยกับปามีหลังตาดอกมาชาเนียดียาตัวเราอากูจีอามาจีรู้ไม่ยากทำเว้ยเนี่ยกูอ๋อปามีหน้าจีรียาจีเลยกูอ๋อปามีหน้าจีรียาจีเลยทับพี่ไปรู้ลงเลยไปรู้ลงเลยอันนู้นนี่เนี่ยมียาเราเลยอันเจนนี่เนี่ยยาของชัวมาปะเขมียาเราอ่ะตาตาบอดูเลยสิที่เกี่ยวกับเจ้าจ้าวินาทา ยี่เดือนว่าที่ลูกเกี่ยวสามอยู่สิติดเล่มไม่ชอบจะบุเขมยาวว่ากูรู้สัวไม่รู้จริงเปียหนี้ตานี่ที่เกี่ยวกับเจ้าจ้าวินาเอ้ยลูกกูจีเดือนสุดว่าอาจจะเดียวเปียวเลยถ้าพี่ไปรู้สิ่งนี้อากูตู้ยาวขมาลงว่าเวปีท่าเอ็นยี่มานี่มาเดียวเทนี่ยามุล่ะโอ้ไม่ทีนี้ตามยาพาข้าตามมาลูกเจ้าดูเดียวเลยลูกยาวเปียวเวด้วยลายอยู่ไหมเดียวมาตู้พันเจ้าเปียวเดี๋ยวสิจะจ้างอยู่ด้วยอยู่ไหมบ่เจ้าด่ารู้เลยจ้า ทำไมจีนลุงเล่นลุงไม่พิจารณาดีเนาะแม่มีผิวอ่ะตัดดีไปเลยเด้ชาวบ้านเอ๋จีนเดินว่าเล่นยิ่งบิดาวะเตียงมันเล่าเปล่าแม่เล่าตาเล่าไม่สู้มาเก็บบ้างไหมก็มีไปรู้เล่าจังเลยเฉยๆนี่ลุงไม่พิบูจะจัดตัวเป็นสิ่งรู้จักคู่คู่สิ่งนี้อะไรขั้นเลยไหมเดี๋ยวคู่ใจเย็นเนี่ยมาสิ่งนี้สวยเปล่าเล่าซะลุงไหมเอ๋ลุงพิบูสู้ทำไมเนี่ยคู่อามาเรียเอ๋ลุงสิ่งนี้เอาหนีมาเราไม่ตีเจ้าเจ้าหน้าเป็นสิ่งยาบีเอค
เปลี่ยนสีนี่วิพีเดไม่สามอย่างอย่างพงโนจีจาวอดีตเปลี่ยนสาวเบียวชาติมาพิอาเดสุตีบุซีเซนีมีบ่าวเจสุตีเดลเลลูมาตีกินเราจุยเดลูแต่นายแต่ยาเจสุเสดเดลูยาที่บ่าวมาเลยมาซีเอวนาวบ่าวมาเลยมาซีเอวแต่เดียเดชาวโลเอเบเดก้าไปเดสุเอซก้าตีปีมันนี่จะจำจีนี่อากูนี่มาเอาไว้จีโรมีบ่าวเจสุตีเดโรที่บ่าวมาเดลังงี้เชนดาราบี อุบะงาวแม่เจ้าจารีจู่ๆมีสาวพี่อาพี่ตัวสีนี้มามีบ่าวเจสุตีเดโรอาจูเจสุยากเกเรตาเด็กก็รีมยาชีลาบีบ้าแต่ชาวมจีนี่ตัวน่าตามาเสดจะกู้เรนเดมีบ่าวเจสุเป็นเหล่าจีเอสวาตีนายนาบีอุดะก็เลยพิอาบีนี่โลกามามีบ่าวเสียตามารีเจสุตีเดเด็กลีมีวารอาจูเอาชานีบีนี่มาลูลุงเงี้ยมีวารอลุงเงี้ยอาจูอยู่ใต้เด็กตั้งเงี้ยบี ขมยารู้มาอากูยามีเจ้าจ่าลิมิชิโอที่รู้ตั้งยี่มิวแล้วไม่รู้เต็มหัวอากูเลยไปเจ้าดูลุงเงี้ยจอมยามยาวตู้รวยไปท่าราบีบ้าตาเดียนไปกำลีตู้เลยกูเชนท่าราบีโซตาเย็นตมีเย็นเสียงหัวเราอย่ามาบ้าแต่มาสิจ้ามาที่ตัวเสียงมาบุบานี่อุเบงเอาเย่เจ้าก้าตู้มาป้ามาไม่ใช่เงี้ยที่เสียงกูมิวชิบีตาบ้าเจ้าดูพวกหัวจีเชนท่าบุเนี่ยชูตาบีสิจ้ายงจียาเรื่องรู้เวลูรามูลา
ตัวลุงเนี่ยจริงๆเลยเต็มยันในบ่อยาบ้านเลยที่ลุงส่วนนี้เลยตั้งใจลุงมาบ้านนี่เนี่ยล่ะช่วยเนี่ยมาบ่กันยารู้อากูทายเดต้าเดียวจ้าราเบียวอู้เป็นเงาเนี่ยอุตส่าห์รู้ว่าจังสาวพยาธิบุกิสาวอยู่สิ่งสิ่งสาวยันนี่เนี่ยลุงเอรีกิสาวพิสูจน์ได้ไหมเนี่ยที่ลุงเนี่ยยันนี่ไงจ้าเลยค่ะนี่มันนู่นเลยพิสูจน์เอาสารีทุกเว็บอยู่จ้าเดสาวเชนี่ชาวอู้ที่มาสิ่งที่จะสุดที่เจนี่ สาเรกิสาวสาดินสาวยาจ้าเรจ้าเรจ้าเนี่ยก็ส่งลากงงมาโมโมแต่ลีแต่เนี่ยเอาจ้าลายยาเรแต่เนี่ยก็ปูทายเนี่ยยันนี่เราเชียงยาวเดียค่ะเนี่ยเอาจีเปียวตัวเบียวโมตาลีแต่ลายกางเกงเปลี่ยนจะคุยเราหนุ่มๆไม่มาเปลี่ยนลายยาวไปยาวเดียค่ะโมตาลีรีแต่ใครลาวายเอลี่เอาเปียวตัวเบียวอันนี้ไงมาตัวนี้หนุ่ยกางเกงยี่ลี่โอโมบ้าจ้าลายแต่เจ้าตีว่าเราไปดูมาเอ็มยี่ไม่ทัวร์ตัวเวนี่ กูเจอเด็กอ่ะเอเด็กอ่ะอยู่เป็นปีเอเนี่ยมาตานี่อาจารย์ใจสิ่งนี้ได้เนี่ยที่ยาดีอยู่ตรงไหนจีเนี่ยอาจารย์ทำมาจะตายด้วยอาจารย์จุ๊ยสิ่งพี่นี่เอาเวเนดีเขาสุดที่สุดท้ายดูตัวยาดูอ่ะมูลีเตะแทนเนี่ยคุยเงาอยู่เปล่านี่มาที่ยาเทชีเอ็งยี่จุ๊ยอยู่ไรตัวมาทำยาจะเลสินเนต้าชีไปไรกูจีเนี่ยสุดท้ายเลยเอ็งยี่เนี่ยยังมูนี่เปล่ากูสุดใจใครเข้าไปดูมูมูจะขาพี่จีเสพี่จีนี่อยู่ลงซ้อนจริงจังพิลลูนาย
now better guard the chair put on it. She only she manuality in ye among his inglea nila gayamo. Penny a bashi out in yaja. A maunima kekem she will anani. Ain a yado, me out the two miae. A more dago tete li katima. She nancy don't me ain't alone. Me told me your chase to itari. The yada ain't out tama chini chibi me. Tazo dia mamma do yavini. They say me in the liashi. A pimpa maro. Moon ne liale. Theta that the poo de laidi. Bowing to Kuloale, soon yelly as she by. Nemo inga abodama, she met the ane doyo da chi then lulune aboda good alai. Liga tiku yaudeka. Pia genima was upiao nagin at I told honey. Diniama a leoni a piu 20. Pia can bet langio. Paduku, mamma do yao. Doyo da lenadio a sin think I saw me. Nemo a can wow dobby the gao don't we lighty. A pimpama will I piao nai miao da. A candy who calls on me, I. A candy mabadu, mamma she who. A saw a candy care who don't point you. A ya be in tarao that do ya be your loo mamiao. Dear car, ubashing a can. Now the can thought ye pianoli. Dear die a ya chin on song. Call new a saint deep in tabby me do roma do yao. Die make it in be my she is a way boma. Silly bia quatimaro, thou less up ye head today. Jambu be silly dia. Me mati the win a me kumu de lulu 20. Da. A me, Cammy. She are, don't lose on it, your lady. The sailing you are, a me, we thought of her. A coup, but do thou we tartagi, Amani? She mawa, don't lose on ye, your lady. Nima, mo e in a dirty, silly, pawny a pima, wo. So do tell her that Jalu, then yama we bony a pimmy. I shall jazzo. Eh, look, good idea, Bioani. Though yada, Ludia bony laude, nia, madam ya. Cadding up on my jail lightly, shall we be me? Penny, mamma, do yanni, and oni. Pia came out was up yon, and did you meet on Taja. A boma, Lucinia, or came at me. Taja, me, oh, me, niare, pia came back, oh, shall lie. And you, yaw de kama, pia canema, a poor idea, a boy, the old time, pia, whip you now, do ye? Eh? Though yoda, and oh, muja, say lao, pian, do ya like day. Through chi, then, a poor genia, pajira. The pi, pine, gao, levio. Through me, now, me, like deca. ต้องยอมซะเลยอ้อจ้องอยู่หมู่ผิดตอจะตีตีตัวให้ลิพี่พี่จ้าต้องยอมตากำแมงกระเด็นในอลุยเยซิมพี่รอลีกาซิมาเตียวนี่เตียวได้มีพี่รอพี่โอพี่นี่เลี้ยจ้าตัวรอไอ้ยามูนี่กูจีเนียกูจานี่กูยิ้มว่าพี่ใส่มีพี่รอนี่ยามาเลี้ยจังเฮ้ช่วยเอาในช่วยมองดูนี่เอาตามูยี่เดียวทวีตัวจ้าเลยลีกาซิมาโอ้โหนายเนี่ยอันเดินจ้าเนี่ยพี่อาแกเนี่ยมาปฏิเสธเนี่ยนี่มาว่าปฏิเสธจริงกูเยี่ยพี่รอ เนี่ยถ้าลาบีเอาสิ่งที่เอกาลีกาจีมาถ้าจะเลี้ยงว่าใส่เปล่าตีส่งนี่ยาวผ่าตัวตัวกูจีเดียวตัวนี้ยาสว่าอ้อตัวรอนี่เราจะนี่มันเรื่องนี้ค่ะเอโยเปลี่ยนยาวตัวนี้ช่วยมองเดียวกันเอาไว้ยืมสุรามาเลี้ยงนี่เจ้าเล่นเดียวเอาให้ยืมอยู่เด้เกี่ยวกับมียาเกี่ยวกับมียาจู่ๆนี่มาเอาตะปูตัวละพี่อาแกนี่มาพี่นี่มีอยู่ด้วยกันเองเกี่ยวกับมียาตัวนี้เราก็มีอะไรหลายอย่างละจะโน้มมาบีบียาเอโลโอเอเนีย Lujiya a din chomo ta yaare. Shwe mawa keyao gadeh pye niya tui piya talu pye niye.
Jauh babi biar, jauh babi. No, belum dua bahu biar. Elu tenen jine asam biar ohin yo. Caya duriya si macam tau li. Cuma, tadi tau li. Kukuku tadi ne teh ma bogo. Jauh ti bahin. Jauh tu belum ti tau lulu. Macam si el tau, macam si milu. Aku lulu doga yau dawa. Jauh, huma, lumeji lagu ni bi. Macam ni layar rumah ba. Elu biar sonya. Caya tu bawa miba jizu kentamya. Doga tu bi lulu pun biar bi me. Si teh ma macam cah lay dori. Cuma wa, tenya lo ayam ibu, ayam piannya si si aji ubang awal nak lecok ya ini niu, lecok ya lor ini. Nauzo ada terkini niu ma, nau dah ya ini dene. Jenaru miba na bapa ma, Yesus kan kita ni, diwe jenaru pian saya lor ma ba. Miba ria kulo bimi, tanda yang iya aku belu nangeu. Jenaru ma mesti aja, ato nau jatuh awa bi, jenaru kulo jawa. Elu biasa biasa di sana orang, di kalau mana mana jauh orang dia biasa, aku pihdu si mana, siapa pihdu kucing yang lalu kau muzak terjun pilih dia, mimi apa mama kau kebimbi, dan ada mian sanggup pilih dia, dia jenis yang aku pihdu si orang ni, apa mimi orang ini kulo pilih, mia, ngaruh tapa raja jin ini kulo kebimbi, zaman lama miba riara, tu kulo kejawa. Erinya mienlayar ini apiru miru mienlonyo, ngadatama petua mami memetiu. Jenia uri ateri piau mienlan cuatolang, cawsia kau lari. Logama luriu nyalu yabimi, winiru pungguilu miao. Sui mau piau tadulwe, mibariu pisaya mewijiu. Tiba mayo nabo mama pisaya rumama. Ale, timianane o, tiu amasan ilu metino. Dajau yenhan webi, jeniau tua biasi. Aku kulu baru ni le. Elu tau macam biasa juga. Sui mau ni kucing dah nu adu ba kisah biasa ni. Sui awal dia ama, lupa ama yang hebo aku biasa mio. Sua tua tua ni. Ni mama mimi abo mama kau kejap ini. Aku lu tu kasih ye ni cung cung eka. Aku ni ama ye tuan si makau pih biasa. Yang apa sih dia cung tu baby. Sengai ni mita suyu tau pan pegang lagi. Di kisah ni si ni tua eka ma. จังสาวจึงกินสารเนี่ยพี่อาตีจึงกินสารอยู่ปีสี่ยังสาวยังเปียกเกลือตอนนี้มีบาปบ้าอยู่เอ็มยาเดินไปไหนเดินเอลูพี่เราไปเดินยามาทุกท่านเนี่ยเอ็มแต่กูมีแม่เดินเอ็มแต่มาตุ้ยอยู่เอพี่อยู่มีบาเยาว์ไหนเนี่ยเอาซะล่ะวิปิวสินเจริวิสินทาวายเอ็มมีรู้ตัวเราไม่ตามีปีวิ่งกูตัวกำมือด้วยเอ็มยาเดินอยู่ชาจารุกำยาตุกัดที่พงบัวหัวตัวจารุไม่ มีบารีจีจูเดียวที่จะเดินเข้าตาลิวสาวสาวปีอะไรเท่าเวนี่เลยปีสองตัวปีสองอเมริโรสิพยาวเลพยาวตัวไหนจะมาวีอเมริโรตัวเราไม่ตาเอลูเบียวเรียกหนีมาว่าอภินันอเมริโรน่าสงกรานต์เช่นเพียงกระโดดไล่เดียกันยี่ยี่จ้าเส้นลาวาเอจีนี่มาวีอภินันอเมริโรยังปงยี่เดียจะพี่พี่เนี่ยมัวว่าเบียวเปลี่ยนกันต่อไปอภิอเมริ นี่มาเป็นสักการ์ดจู่ๆยี่ยูยี่เนี่ยไอ้เบียร์ยาเล่นนู่นอะไรที่เจ้ามาตุ้มยาลงเอียมยี่ยี่ยาเลสุสุนี่เอาตัดที่พิมีเกี่ยวกับอารมณ์เบียร์ค่ะมิมี่จะยาเลยยี่น่าพิเศษจะช่วยยังชาบีอ๋อซีซีอาจีอุบังเอามีบ้านยาท่าเป็นผิวพิเศษตัวยังบีอ๋อแกยังเก่งกูรายอะไรจีจีพิพิชบีอ๋อดูจีอ่ะเลยตบตัวจ้าจริงๆแต่เล่าเท่าจ้าเลยนี่มาเนี่ยเป็นผิวรุ่นยาวยี่มิงลาบุยาเลยเมื่อสามยี่ตามาก้า ชูมาตองจีจะไหวมาใช่ยารีมาแล้วกาล่าแต่จะพิจารณาพิจารณาสิสิ่งที่ทำให้มุ่งเชื่อกูรออากูมาเวสัยยารีเอียอีพิวชิบิเม่ไปสั่งกุยมายาบามลาลุสิบุนิมียาอีพิวเลดิลูบาเวกุยแต่เมื่ออีพิวอาสบยาเจช้าบิดาบาปลุกเจ้าเนี่ยมากูเนี่ยมาคุยมีบารียาจะช้าลุเนี่ยสุสิเจนะกูจะอยู่มียาอย่างลาบุสิกูท้าบิดาบาแต่เมื่ออีเงี้ย อภิยาอีพิวเนี่ยกูจ้าจะโดนจะจ่ายยี่มีบีเมมาเกินกันเกี่ยวอีพิวลุลุลเลยส่งพี่คุยไปทาราวาทาจ้าเลยเชียวขมาอยู่อากูเนียราบ่กูเลยกูมีบารีเอ็มวีนี่พี่เด็ดที่เองอยู่กูรู้เนี่ยจะเล็บให้ไปไล่พี่มีเก๋เป็นเราจีจูเดมูเก่าเลยเชียวขมาจีเย่เลยผู้สาวลูกพี่เองเนาะเชียวนี่เราพี่มาหูละจ้าวะตื่นเต้นพี่อัตตาอยู่อ่ะพี่นี่มาเนี่ยเป็นอีพิวรัวพี่ชวนจีนูสานี่ยี่โมพี่ เดี๋ยวเนี่ยจะเอาจีนูสอนทุบไปไล่เจ้จะขาดยามารอที่สานี่เราพูดถ่ายมีดตาเดีย
เช่นมีเปลี่ยนชื่อมือไปจับไปจำนวนก้าอุณิมาสุดูไปปูไล่เดมแม่เดนสาวยาคุปีสว่างพับยอแต่เปลี่ยนแต่เช่นชาไล่เดใส่เดมาเลยจะจงจะคุ้มแค่ชาไล่ยานีที่สาวยูพับเพียงค่ะจำนวนนี้แต่เดียวสาวยานียี่ปีอ๋อในเยี่ยมมาเกิดทางในซาตาเดชูซิวมีล้วงอลูลูชาวตานีปีนี้ติงเจมาปีนี้มาติงเกจิซีว่าชาเจมาซีว่ามาสู้สาวมีเกจิเดี๋ยวสาวชีดอ่ะเชื่ออุอปอมาเดี๋ยวสาวพยักเกจิ ไม่สวยเสียไม่สวยก็หนูเปลี่ยนไม่เจนมีบ่าวมาตีกันลงมาช่วยมีเกจิเดี๋ยวพอวันนั้นพิวโลตีเนจิมาพิวโลมีเจนที่มาลงตัวมาน่าด่ายานี่เป็นไม่เลยเปลี่ยนไม่ยานายเนี่ยเอียพี่พี่อ๋อกูกลัวมาเลยโชว์มีน่าบัวว่าส่งยาไปเอลูลูเดียวจะเปลี่ยนไม่ยานี่น่าด่ารีจังแต่ที่เป็นยีตาทารีสาพี่ไปแม่แดนี่มาป้าจารีช่วยเอาเนี่ยช่วยมาหนุนยีกว่าที่จารีมาไปได้ มีบ่าวเจสุแกงเกมีอาจารย์อากูบัวมาโชว์มีน้าบัวมาส่งยาเรียอพี่สุเนจงยาบารุเรย์โอเคว่าเช่นอากูพยายามไปเกล้ากันรอสายเสียงที่เสกยีตาทารีนี่มาเป่าเวนโตจะมาลุ่มยีตาสุเอเซเลมาส่งแค่ใจตัวเวพยาบาลีแล้วส่งดีน่าเสียงอาไปเกจารีปรีดาเจ้าเดียวจีจีได้กุเลอทูเปจีสุเตชิบาลีเช่น